މަޝްވަރާކޮށް ލަފާ ހޯދަމުން. އެންމެނަށް އިޙްތިރާމާ ޤަދަރު ވެސް ދެމުން. އެންމެނަށް އެއް އުސޫލުން މި ޚިދުމަތް ދެމުން ގެންދިޔުން މި ޝިޢާރެއް ނިކަން އުފަލުގަ. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. މާލޭ ސިޓީ ކައުންސިލް. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. މާލޭ ސިޓީ ކައުންސިލް. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. ނުކުމެ ޚިދުމަތްކުރަން އާދެ ތައްޔާރުގަ. ފިކުރު ކުރަމުން ތިބީ އިސްނަގާ ފާޅުގަ. ޙިކުމަތާ، ހިންމަތާ، ހިތްވަރާ، ޢަޒުމުގަ. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. މާލޭ ސިޓީ ކައުންސިލް. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. މާލެ މާ އުފާވެރި ބިނާ ކުރުމަކީ، މާ އަމާން ސުލްހަވެރި ވެއްޓަކަށް ހެދުމަކީ. މީ އެ މާސިކައިގެ ދޭ މި އުއްމީދަކީ. މާނަވީ ޚިދުމަތުން އާރުލާ ރޫހުގަ. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. މާލޭ ސިޓީ ކައުންސިލް. އެންމެނަށް މަޝްވަރާކޮށް ލަފާ ހޯދަމުން. އެންމެނަށް أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والذين يجتنبون كبائر الإثم والفواحش وإذا ما غضبوا هم يغفرون. والذين استجابوا لربهم وأقاموا الصلاة وأمرهم شورى بينهم، وأمرهم شورى بينهم ومما رزقناهم ينفقون. والذين إذا أصابهم البغي هم ينتصرون. وجزاء سيئة سيئة مثلها فمن عفا وأصلح فأجره على الله إنه لا يحب الظالمين. ولمن انتصر بعد ظلمه فأولئك ما عليهم من سبيل. إنما السبيل على الذين يظلمون الناس ويبغون في الأرض بغير الحق أولئك لهم عذاب أليم. ولمن صبر وغفر إن ذلك لمن عزم الأمور. ومن يضلل الله فما له من ولي من بعده. وترى الظالمين لما رأوا العذاب يقولون هل إلى مرد من سبيل. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް. ރައްޔިތުންގެ ބައްދަލުވުން 2023އަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރައްޔިތުންގެ ބައްދަލުވުމަކީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނު 7/2010ގެ 107 ވަނަ މާއްދާއިން ސިޓީ ކައުންސިލްތަކަށް ކޮންމެ އަހަރަކު ދެފަހަރު ބާއްވަން ލާޒިމް ކުރާ ބައްދަލުވުމެއް. މިއީ މިގޮތުން 2023 ވަނަ އަހަރު މާލެ ސިޓީ ކައުންސިލުން ބާއްވާ ފުރަތަމަ ބައްދަލުވުން. މިހާރު މިއޮތް ހަތަރުވަނަ ދައުރުގެ ކައުންސިލް ރައްޔިތުންނަށް ހިދުމަތާ ހަވާލުވީ ފަހުން ފާއިތުވީ ދޮޅު އަހަރު ތެރޭގަ ބޭއްވޭ މިއީ ރައްޔިތުންގެ ތިންވަނަ ބައްދަލުވުން. މި ބައްދަލުވުންތަކުގެ މައިގަނޑު މަގްސަދަކީ މާލެ ސިޓީ ކައުންސިލާ ރައްޔިތުން މަތިކޮށްފައިވާ މަސްއޫލިއްޔަތާ ރައްޔިތުންގެ ތަޞައްވުރާ އުއްމީދުތަކާ މެދު ދެފަރާތުގެ މެދުގަ ހިޔާލު ބަދަލުކޮށް ގުޅުން ބަދަހިކުރުން. ހަމަ އެހެންމެ ކައުންސިލްގެ ޒިންމާޔާ މަސްއޫލިއްޔަތު އަދާކުރަމުންދާ ގޮތާ ދިމާވާ ގޮންޖެހުންތަކާ ހާސިލްކުރާ ކާމިޔާބީތައް ރައްޔިތުންނާ ހިއްސާކުރުން. ރައްޔިތުންނަށްޓަކާ ކައުންސިލުން ކުރާ އުއްމީދާ އީޖާދީ މަސައްކަތްތައް ރައްޔިތުންނަށް އޮޅުން ފިލުވާދިނުން. މިރޭގެ ބައްދަލުވުމުގައިވެސް މި ބައިތައް ހިމެނިފައިވާނެ. މި ބައްދަލުވުން ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވީ ޙުސެން އިރްޝާދު. މިރޭގެ އެޖެންޑާގަ ދެން ހިމެނޭ އައިޓަމްތަކަކީ، 2022 ވަނަ އަހަރުގެ ވީޑިއޯ ރިޕޯޓް ހުށައެޅުން، 2022 ވަނަ އަހަރުގެ ބަޖެޓް ރިޕޯޓް ހުށައެޅުން، މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައްޔިތުންނާ މުޚާޠަބު ކުރެއްވުން، ރައްޔިތުންގެ ހިޔާލު ފާޅުކުރުން، ކައުންސިލުން ރައްޔިތުންނަށް ޖަވާބު ދެއްވުން، ގައުމީ ސަލާމުން ބައްދަލުވުން ނިންމާލުން، އަދި ބިލެއް މީރުކޮށްލެއްވުން. މިހާ ހިސާބުން ފާއިތުވި 2022 ވަނަ އަހަރުގެ މައްޗަށް ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ރިޕޯޓް ބައްލަވާލައްވާ. މިހާރު ހިނގަމުން މިދަނީ މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ދެވަނަ އަހަރު. މި ކައުންސިލް ރައްޔިތުންނަށް އުއްމީދުތަކެއް ދިން. ހަމައެހެންމެ ރައްޔިތުން މި ކައުންސިލަށް އިތުބާރު ކުރި. ފާއިތުވި ދޮޅު އަހަރަށް ބަލާއިރު ފާހަގަކުރެވޭ ބޮޑެތި މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. ގިނަ މަޝްރޫއުތަކެއް ވަނީ ފަރުމާ ކުރެވިފަ. ބައެއް މަޝްރޫއު ކާމިޔާބު ކުރެވި އަދި ބައެއް މަޝްރޫއު އެކި ފިއްތުންތަކުގެ ތެރޭގަ ކުރިއަށް ނުގޮސްފަ. މާލޭގެ ބިން ހެޔޮގޮތުގަ ބޭނުންކުރުމަށް ލޭންޑް ޔޫސް ޕްލޭން ތައްޔާރު ކުރެވުނު. ނަމަވެސް، ކަމާބެހޭ ފަރާތުން ހުއްދަ ނުދިނުމުގެ ސަބަބުން އެކަމުގެ މަންފާ ރައްޔިތުންނަށް ފޯރުކޮށްދޭނެ ގޮތެއް ނުވޭ. ކައުންސިލަށް އާމްދަނީ ހޯދުމަށް ކުންފުންޏެއް އުފައްދަން ގާނޫނު ހުއްދަ ކުރޭ. ކަމާބެހޭ ހުރިހާ މަސައްކަތެއް ނިމުމުން އެކަމަށްވެސް ހުއްދައެއް ނުދެއްވި. ރައްޔިތުންގެ އުއްމީދުތަކަށް މިފަދަ ހުރަސްތައް ކުރިމަތިކުރާތީ ހިތާމަކުރަން. އެހެންނަމަވެސް، މި ދަތިތަކާއެކުވެސް މުހިއްމު މަސައްކަތްތަކެއް ހަތަރުވަނަ ދައުރުގެ ކައުންސިލުން ދަނީ ކުރަމުން. އެގޮތުން ވިލިމާލޭގަ 500 ހައުސިން ޔުނިޓް ބިނާކުރުމުގެ އެއްބަސްވުމުގަ މިހާރުވަނީ ސޮއިކުރެވިފަ. ވިލިމާލޭގަ އިމާރާތްކުރާ ލޯކަލް މާރުކޭޓާ ތަރައްގީކުރާ މޫދު ކުޅިވަރު ސަރަހައްދާ ކުޑަކުދިންގެ ޕާކްގެ މަޝްރޫއާ ގުޅޭ ލިޔެކިޔުމުގެ ހުރިހާ ކަމެއް ނިންމާ ސޮއިކުރުމަށް ވަނީ ތައްޔާރުވެފަ. ވިލިމާލޭގަ ކުރަމުންދާ ފައިބަރު މަސައްކަތުން ގެއްލުންވެ އުނދަގޫ ފޯރަމުންދާތީ ރައްޔިތުން ދިރިއުޅޭ ސަރަހައްދާ ދުރަށް މަސައްކަތް ވަނީ ބަދަލުކުރެވިފަ. ދުވަހުން ދުވަހަށް ބޭނުންވާ ތަރުކާރީއާ މޭވާ ފަދަ ބާވަތްތައް ފަސޭހައިން ގަނެވޭނެހެން އެކަށީގެންވާ ރަނގަޅު ފެންވަރެއްގެ ވަގުތީ މާރުކޭޓެއް ވަނީ މިހާރު ބިނާކުރެވިފަ. ވިލިމާލޭގަ ހުރި ސިނަމާލެ ފްލެޓްތަކުގަ ދިރިއުޅޭ 500 ވަރަކަށް މީހުންގެ އެދުމުގެ މަތިން ފްލެޓް ބަލަހައްޓާ އޮފީހެއް ހުޅުވުނު. ޖޫރިމަނާ މާފުކޮށް ފްލެޓްތައް އަމިއްލަ ކުރެވޭނެ މަގު ފަހިކޮށްދެވުނު. ވިލިމާލެއަށް ރަނގަޅު ގޮތްތައް ހެދުން އަދިވެސް އޮތީ ކުރިއަށް. މީގެ އިތުރުން މާލެ ސިޓީގެ މަގުތައް ބުޅަލުގެ އުނދަގުލުން ސަލާމަތްކުރުމަށް އެސޮރުމެން ތިބޭނެ މަރުކަޒެއް ގާއިމްކުރުމުގެ ތައްޔާރީތައް ވަނީ ފުރިހަމަ ކުރެވިފަ. ވެރިރަށުގެ ތޮއްޖެހުން ކުޑަކުރުމަށް އަޅަން ނިންމި ޕާކިން އިމާރާތްތަކުގެ ތެރެއިން އަށް ތަނެއް ތަރައްގީކުރުމަށް ކައުންސިލުން ވަނީ ފާސްކޮށްފަ. އެހެން ނަމަވެސް ސަރުކާރުން ހުއްދަ ނުދޭތީ މިކަން ވަނީ މަޑުޖެހިފަ. މާލޭގެ ލޯކަލް މާރުކޭޓް އިމާރާތްކުރުމުގެ އެއްބަސްވުމާ ދަތުރުވެރިންގެ ތަކެތި ގަނޑުކޮށް ވިއްކޭނެ އިމާރާތެއްގެ އެއްބަސްވުމާ މިހިރަ މިހިރަ ކަންކަމަކީ ބާޒާރުމަތީގެ ހަމަޖެހުން ގެނެސްދޭނެ މަޝްރޫއުތައް. މާލޭގެ ދެ ސަރަހައްދެއްގަ ދެ މައިޒާން ތަރައްގީކުރުމަށް މިހާރު ވަނީ ހަވާލުކުރެވިފަ. އެއްތަނަކީ ހުށަހެޅި ފަރާތުގެ އަމިއްލަ ޚަރަދުގަ ތަރައްގީ ކުރާ ތަނެއް. ފަރުމާކޮށް ނިމިފައިވާ ތަންތަނުގެ ތެރޭގަ އިހުގެ ގަޑިބުރު ސިފަވާގޮތަށް އެތަން ތަރައްގީކުރުމާ، ކުރިން ބޮޑު އިންޖީނުގެ ހުރި ތަނުގަ ތަރައްގީކުރާ ޕާކާ، ހުޅުމާލެ ގުއްބު މިސްކިތުގެ ފާޚާނާ ބަރި ހިމެނޭ. މާލެ ސިޓީގެ އިޖުތިމާއީ ހާލަތު ހުރިގޮތުން ފިލާވަޅު ދަސްކުރުމަށް ގޭގޭގަ ދަތިތަކެއް ހުރުމާއެކު ފިލާވަޅު ދަސްކުރާ މަރުކަޒެއް ގާއިމްކުރުމަށް ކަނޑައަޅާ ކުރެހުން ވަނީ ނިމިފަ. މާލެ ސިޓީގެ މިސްކިތްތައް މަރާމާތުކުރުމުގެ ބޮޑެތި މަޝްރޫއުތައް ހިންގާ ގިނަ އަދަދެއްގެ މިސްކިތުގަ ވަނީ ނޮވިލޯން އަޅާ ނިމިފަ. މިސްކިތު ފަންޑު އުފައްދާ އާއްމުންގެ އެހީތެރިކަމާއެކު މިސްކިތްތައް މަރާމާތުކުރުމުގެ ޚިދުމަތްތައް ހަލުވިކުރުމަށް ޑިޖިޓަލް މާލެ މަޝްރޫއުގެ މަސައްކަތް މިއަހަރު ތެރޭ ވަރުގަދަކޮށް، 40 މިސްކިތާ ބަނދަރުމަތީގެ ބައެއް ހިސާބުތައް ފެންނާނެ ފަދައިން ސީސީޓީވީގެ ޚިދުމަތް ވަނީ ޤާއިމްކުރެވިފަ. މިއަހަރު ފާހަގަކޮށްލެވޭ މުހިއްމު ބަދަލެއްގެ ގޮތުގަ މާލޭގެ މަގުތަކާ އިޖްތިމާއީ ސަރަހައްދުތައް ކުނިކެހުމާ ސާފުކޮށް ބެލެހެއްޓުމުގެ މަސައްކަތް ހަރުދަނާ ކުރުމަށް މާލެ ސިޓީ ކައުންސިލްގެ ވޭސްޓް މެނޭޖްމަންޓް ސެކްޝަން އުފައްދާ ޑިސެމްބަރު މަހުގެ 27 ވަނަ ދުވަހު ކާމިޔާބުކަމާއެކު ވަނީ މަސައްކަތް ފެށިފަ. މަގުމަތީގެ ތަރުތީބާ ކަންކަން ބެލެހެއްޓުމަށް ފުލުހުންނާ ގުޅިގެން ސިޓީ ކައުންސިލުން މުސާރަދޭ ގޮތަށް ފުލުހުންގެ ކޮންސްޓެބިއުލަރީން މަގުމައްޗަށް ނެރެ 24 ގަޑިއިރު ބެލެހެއްޓުމުގެ ނިޒާމެއް ވަނީ ގާއިމްކުރެވިފަ. އެހެންނަމަވެސް، ކައުންސިލަށް އެންގުމަކާނުލާ ކުއްލި ގޮތަކަށް ދިވެހި ފުލުހުންގެ ޚިދުމަތުން ދާދި ފަހުން ވަނީ ފުލުސް ކޮންސްޓެބިއުލަރީގެ ޚިދުމަތްދިނުން ހުއްޓާލާ، އެއްބަސްވުން ވެސް އަމިއްލައަށް ބާތިލްކޮށްފާކަން ހިތާމަޔާއެކު ފާހަގަކުރަން. ހުޅުމާލޭގަ ސިޓީ ކައުންސިލުން ދޭ ޚިދުމަތްތައް ދިނުމުގެ ޖާގަ ތަނަވަސް ޒަމާނީ އޮފީހެއް ގާއިމްކޮށް ޚިދުމަތް ދޭން ފެށުނު. ރާއްޖޭގެ އެކި ކައުންސިލްތަކާއެކު މަޝްވަރާކުރެވި ފަހުމްނާމާތަކުގަ ސޮއިކޮށް ތަޖުރިބާޔާ ފަންނީ އެހީ ބަދަލުކުރެވުނު. ޒަމާނީކޮށް، ހަލުވިކޮށް، ރައްޔިތުންނަށް ފަސޭހަކަމާއެކު ޚިދުމަތް ދިނުމަށް ހިންގާ ޑިޖިޓަލް މާލެ މަޝްރޫއުގެ ދަށުން މާވަހި ޕޯޓަލް މިހާރު ވަނީ އިފްތިތާޙު ކުރެވިފަ. މާލެ ސިޓީ ކައުންސިލްގެ އަރުޝީފް ޑިޖިޓަލް ކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ދަށުން މިހާތަނަށް ހުރި ހުރިހާ ރަށްވެހި ސެޓްފިކެޓާ، ވަކިކަމަކަށް އިމާރާތް ބޭނުންކުރުމުގެ ހުއްދަތަކާ، ވެހިކަލް ގަރާޖްގެ ރަޖިސްޓްރީތަކާ، އިމާރާތް ކުރުމުގެ ހުއްދަތަކާ، އެޗްއާރުގެ ހުރިހާ ލިޔެކިޔުން ސައްތައިން ސައްތަ ވަނީ ޑިޖިޓަލްކޮށް ނިމިފަ. ހިތްފަސޭހަ މާލެއަކުން ރައްޔިތުންގެ ލޮލަށް ފިނިކަންދީ ހިތްތަކަށް އުފާވެރިކަން ގެނައުމަކީ މި ކައުންސިލްގެ އެއް ލަނޑުދަނޑި. މިކަން ވެދާނެ ކަމުގެ ކުލަވަރު މިހާރު މާލެ ވަށައިގެން އެއޮތް މަގުން އެދަނީ ފެންނަމުން. މާލެ ސިޓީގަ 100,000 ގަސް އިންދުމުގެ ޕްރޮގްރާމްގެ ދަށުން ބޭރުމަގުގަ ކަދުރު ރުއް ޖަހާ މިހާރު ވަނީ ރޯވެފަ. ކަނބާ އައިސާރަނި ހިނގުމުގާ އިންދި އަނބުގަސްތަކުން ދާދި އަވަހަށް އަނބުވެސް ލިބިދާނެ. މިހާރުވެސް ނުހަނު ފެހިކޮށް އެތައް ގަހަކާއެކު މާލޭގާ ދެ ނާސަރީ ދިރުވިއްޖެ. ވިލިމާލޭ ނާސަރީ އޮތީ ހެދުމުގެ މަގުމަތީގަ. މާލޭގެ ބައެއް އަވަށު ސްކޫލްތައް އޭގެ ހައިބަތާއެކު ހިންގޭނެ މަގު ތަނަވަސްކޮށްދިނުމަށް ކައުންސިލުން އިސްނަގާ މަސައްކަތް ފެށީ ބޭނުންވާ ހުރިހާ އެހީތެރިކަމެއް ދިނުމަށް ކަނޑައަޅައިގެން. މިކަމުގާ ތައުލީމީ ވުޒާރާއެކު ވަނީ މަޝްވަރާ ކުރެވިފަ. މާލޭގެ ޕާކްތަކަކީ ރައްޔިތުންނަށް ހިތްފަސޭހަ އަބަދުވެސް ޒީނަތްތެރިކޮށް އޮންނަ ތަންތަނެއް ހެދުމަށްޓަކާ އެތަންތަން މަރާމާތުކޮށް ބަލަހައްޓަން މިހާރު ވަނީ ބަޔަކާ ހަވާލުކޮށްފަ. ކައުންސިލްގެ ބެލެނިވެރިކަމުގެ ދަށުގާ އޮންނަ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މަސައްކަތްތައް ކުރުމަށް ޚާއްޞަކޮށް އޮފީހެއް ވަނީ ގާއިމްކޮށްދެވިފަ. ލާމަރުކަޒީ ގާނޫނަށް ގެނެވުނު އިސްލާހުގެ ދަށުން ފުރަތަމަ އައްޔަންކުރި ކައުންސިލްގެ އާ ސެކްރެޓަރީ ޖެނެރަލްގެ މަގާމާއެކު ކައުންސިލްގެ ބޭންކް އެކައުންޓް ހުޅުވާ، ފައިސާގެ މުއާމަލާތް ވަކި އިންތަކެއްގެ ތެރޭގާ ހިންގަން ވަނީ ފެށިފަ. ފައިސާގެ ކަންކަން އިތުރަށް ހަރުދަނާކޮށް ފަސޭހަކުރުމަށް ލޯކަލް ގަވަމެންޓް އޮތޯރިޓީން ގެންގުޅޭ ވިޔަ މޮޑިއުލް ޕޯޓަލް މެދުވެރިކޮށް ފައިސާގެ މުއާމަލާތްތައް ހިންގަން ވަނީ ފެށިފަ. ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަށް ހައްލު ހޯދާދީ، ރައްޔިތުންނާ ކައުންސިލާ ގާތުން މަސައްކަތްކުރުމުގެ ހަރުދަނާ ފިޔަވަޅެއްގެ ގޮތުން، މާލެ ސިޓީ ކައުންސިލްގެ 16/22 ކޯލް ސެންޓަރ އުފައްދާ، 18 ގަޑިއިރު ޚިދުމަތްދަނީ ފޯރުކޮށްދެމުން. މީގެ އިތުރުން، ރައްޔިތުންގެ އަޑު ގާތުން އެއްސެވުމަށްޓަކާ، މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ ކައުންސިލަރުން މިހާތަނަށް 16 ދާއިރާއިން އެތައް ގެޔަކަށް ސީދާ ވަޑައިގެން އެތައް ރައްޔިތުންނެއްގެ ކަންބޮޑުވުން އަޑުއައްސަވާ ޚިޔާލު ބަދަލުކުރައްވާފަވޭ. އަހަރުތެރޭގާ އެވްރެޖްކޮށް ކޮންމެ ދުވަހަކުވެސް ފަސް ރައްޔިތަކަށް މޭޔަރގެ އޮފީހުގާ މޭޔަރާ ސީދާ ބައްދަލުވުމުގެ ފުރުސަތު ފަހިކޮށްދެވިފާ ވާކަން ކައުންސިލްގެ ރެކޯޑްތަކުން ދައްކާ. ހަމަ މިބީދައިން ރައްޔިތުންގެ އަޑުއެހުމަށް އަވަށްތައް ވަކިން ބައްދަލުވުންތައް ބޭއްވުމުގެ ނަތީޖާގެ ގޮތުން އެ އަވަށެއްގާ ހުރި މައްސަލަތައް ފާހަގަކުރުމަށް ފަސޭހަވެގެން ދިޔަ. މިކަންކަމަށް ރިއާޔަތްކޮށް، ރައްޔިތުންގެ ހުރިހާ ޚިޔާލެއް ހިމަނައިގެން، ރައްޔިތުންގެ ޚިޔާލު ފޮތް ކައުންސިލުން ޗާޕްކޮށް އާއްމުކޮށްފަވޭ. ކައުންސިލްގެ މަސައްކަތްތަކާ ގުޅޭ ފަހުގެ މައުލޫމާތުތައް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށް މީޑިއާތަކަށް 38 އިންޓަވިއު ފާއިތުވި 6 މަސް ދުވަހުގެ ތެރޭގާ ދެވިފަވޭ. މީގެ ތެރެއިން މޭޔަރގެ އެކްސްކްލޫސިވް 13 މީޑިއާއަކަށް ދެވިފަވޭ. އަދި މޭޔަރ ޑޮކްޓަރ މުޢިއްޒު ނޫސްވެރިންގެ 12 ބައްދަލުވުން ކުރިއަށް ގެންދަވާފަވޭ. ކައުންސިލްގެ ފާއިތުވި އަހަރަކީ ރައްޔިތުންނާ ގުޅުން ބަދަހި އަހަރެއް. ރައްޔިތުންނަށްޓަކާ ޕްލޭން ކުރެވުނު އެތައް މަޝްރޫއެއް ކާމިޔާބު ކުރެވުނު ކަމުގެ އުފާ ލިބުނު އަހަރެއް. ހަމަ އެހެންމެ ހުއްދަ ނުލިބުނު ބޮޑެތި އެތައް މަޝްރޫއެއް ކުރިއަށް ނުގެންދެވި ހުއްޓިފާ ހުރުމުގެ ހިތާމަވެރި ހަގީގަތްވެސް ތަޖުރިބާ ކުރެވުނު އަހަރެއް. ކައުންސިލްގެ އުއްމީދަކީ، އަޒުމަކީ ހިތްވަރާއެކު ކުރިއަށް ދިޔުން. ރައްޔިތުން އެދޭ އަމާޒަށް ވާސިލްވުން. އުފާވެރި، ހިތްފަސޭހަ، ޗާލު މާލެއަކަށް މާލެ ސިޓީ ބަދަލުކުރުން. މާލެ ސިޓީގެ މިހާރުގެ މޭޔަރ އަދި ހަތަރުވަނަ ދައުރުގެ ކައުންސިލް އެންމެ އިސްކަންދޭ އެއްކަމަކީ، ރައްޔިތުންނަށް ދެފުށް ފެންނަ ގޮތަށް ކަންކަން ބެހެއްޓުން. މިގޮތުން ކައުންސިލްގެ ބަޖެޓް ރިޕޯޓް ވެސް ވީހާވެސް ތަފްސީލްކޮށް ރައްޔިތުންނާ ހިއްސާކުރުމަކީ ކޮންމެ ބައްދަލުވުމެއްގާވެސް ކުރަމުން އަންނަ ކަމެއް. މާލެ ސިޓީ ކައުންސިލް އިދާރާގެ 2022 ވަނަ އަހަރުގެ މާލީ ހިސާބުތައް. މާލެ ސިޓީ ކައުންސިލްގެ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ޓްރަސްޓް ފަންޑް ބަޖެޓް ތަފްސީލް. 2022 ވަނަ އަހަރަށް ލިބުނު ބަޖެޓްގެ ޖުމްލަ އަދަދަކީ 5,959,242 ރުފިޔާ 31 ލާރި. ރީކަރެންޓް ހަރަދުގެ ގޮތުގަ 2022ގެ ނިޔަލަށް ހިނގި ހަރަދުގެ ތަފްސީލް، 1,709,160 ރުފިޔާ. ކެޕިޓަލް ހަރަދުގެ ގޮތުގަ 3,435,290 ރުފިޔާ 40 ލާރި. ޖުމްލަ 5,144,450 ރުފިޔާ 40 ލާރި. 2022ގެ ނިޔަލަށް ބާކީވި ފައިސާގެ އަދަދަކީ 8,14,791 ރުފިޔާ 91 ލާރި. ރީކަރެންޓް ހަރަދު އަދި ކެޕިޓަލް ހަރަދުގެ ތަފްސީލް. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ބަޖެޓް ތަފްސީލް. 2022 ވަނަ އަހަރަށް ލިބުނު ބަޖެޓް 7,597,938 ރުފިޔާ 25 ލާރި. ރީކަރެންޓް ހަރަދުގެ ގޮތުގަ 2022ގެ ނިޔަލަށް ހިނގި ހަރަދު 3,749,456 ރުފިޔާ 5 ލާރި. ކެޕިޓަލް ހަރަދުގެ ގޮތުގަ 3,143,753 ރުފިޔާ 40 ލާރި. ޖުމްލަ 4,093,209 ރުފިޔާ 45 ލާރި. 2022 ވަނަ އަހަރުގެ ނިޔަލަށް ބާކީވި އަދަދު 3,504,728 ރުފިޔާ 80 ލާރި. ރީކަރެންޓް ހަރަދު އަދި ކެޕިޓަލް ހަރަދުގެ ތަފްސީލް. ފަންޑު ބަޖެޓް ތަފްސީލް. 2022 ވަނަ އަހަރަށް ލިބުނު ބަޖެޓް 116 މިލިއަން 329,692 ރުފިޔާ 94 ލާރި. ރިކަރެންޓް ޚަރަދުގެ ގޮތުގަ 2022ގެ ނިޔަލަށް ހިނގި ޚަރަދު 91 މިލިއަން 642,322 ރުފިޔާ 66 ލާރި. ކެޕިޓަލް ޚަރަދުގެ ގޮތުގަ 6 މިލިއަން 292,558 ރުފިޔާ 54 ލާރި. ޖުމްލަ 97 މިލިއަން 934,881 ރުފިޔާ 20 ލާރި. 2022ގެ ނިޔަލަށް ބާކީވި އަދަދަކީ 18 މިލިއަން 394,811 ރުފިޔާ 74 ލާރި. ރިކަރެންޓް ޚަރަދު އަދި ކެޕިޓަލް ޚަރަދުގެ ތަފްސީލް. ބްލޮކް ގްރާންޓް ބަޖެޓް ތަފްސީލް. 2022 ވަނަ އަހަރަށް ލިބުނު ބަޖެޓުގެ ޖުމްލަ 148 މިލިއަން 590,822 ރުފިޔާ 75 ލާރި. 2022 ވަނަ އަހަރުގެ ނިޔަލަށް ހިނގި ރިކަރެންޓް ޚަރަދު 141 މިލިއަން 125,000 ރުފިޔާ 69 ލާރި. ކެޕިޓަލް ޚަރަދު 3,293,395 ރުފިޔާ 14 ލާރި. ޖުމްލަ 144 މިލިއަން 301,420 ރުފިޔާ 83 ލާރި. 2022ގެ ނިޔަލަށް ބާކީވި ފައިސާގެ އަދަދަކީ 4 މިލިއަން 289,401 ރުފިޔާ 92 ލާރި. ބްލޮކް ގްރާންޓްގެ ރިކަރެންޓް ޚަރަދާ ކެޕިޓަލް ޚަރަދުގެ ތަފްސީލް. މާލޭ ސިޓީ ކައުންސިލް އިދާރާގެ 2022 ވަނަ އަހަރުގެ މާލީ ހިސާބުތަކުގެ ބަޖެޓް ތަފްސީލް. 2022 ވަނަ އަހަރަށް ލިބުނު ބަޖެޓު 278 މިލިއަން 476,696 ރުފިޔާ 25 ލާރި. 2022ގެ ނިޔަލަށް ރިކަރެންޓް ޚަރަދުގެ ގޮތުގަ 238 މިލިއަން 108,964 ރުފިޔާ 40 ލާރި. ކެޕިޓަލް ޚަރަދުގެ ގޮތުގަ 13 މިލިއަން 364,997 ރުފިޔާ 48 ލާރި. ޖުމްލަ 251 މިލިއަން 473,961 ރުފިޔާ 88 ލާރި. 2022ގެ ނިޔަލަށް ބާކީވި ފައިސާގެ އަދަދަކީ 27 މިލިއަން 3,734 ރުފިޔާ 37 ލާރި. ރިކަރެންޓް ޚަރަދު އަދި ކެޕިޓަލް ޚަރަދުގެ ތަފްސީލް. މި ބައްދަލުވުމުގެ ތިންވަނަ ނަންބަރަކީ މާލެ ސިޓީގެ މޭޔަރ ރައްޔިތުންނާ މުޚާޠަބު ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. بسم الله الرحمن الرحيم. އޯގާވަންތަ ﷲ އަށް ޙަމްދު ކުރަން. ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ އެކަލޭގެފާނުގެ ލޮބުވެތި އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމް ލައްވާށި. މާލެ ސިޓީގެ ލޮބުވެތި ރައްޔިތުން، މި ބައްދަލުވުމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޖަލީސުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭގެ މި ބައްދަލުވުމަކީ މަސްއޫލިއްޔަތު ޙަވާލުކުރި ފަރާތާ މަސްއޫލިއްޔަތާ ޙަވާލުވި ފަރާތުގެ ބައްދަލުވުމެއް. މިރޭގެ މި ބައްދަލުވުމަކީ އުއްމީދު ކުރި ފަރާތާ އުއްމީދުގަ ކުލަޖައްސާދޭން ޝައުގުވެރިވި ފަރާތުގެ ބައްދަލުވުމެއް. ހަމަ އެހެންމެ މިރޭގެ މި ބައްދަލުވުމަކީ ޚިދުމަތަށް އެދި ޝަރުތުކުރި ފަރާތާ ޚިދުމަތް ދޭން ވަޢުދުވި ފަރާތުގެ ބައްދަލުވުމެއް. އެހެންކަމުން މިވަގުތު ވެސް އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް އަރުވާ ޔަގީންކަމަކީ، އަޅުގަނޑުމެންނަކީ ވަޢުދެއް ކޮށްފިނަމަ، އެ ވަޢުދެއް ހަނދާނުގަ ދަމަހައްޓާ ބަޔަކީމު. އަދި ބަހެއް ބުނެފިނަމަ، އެ ބަހެއްގެ އިތުބާރު ހިފަހައްޓާ ބަޔަކީމުވެ. ނަމަވެސް، ކޭތަ ހިފީމާ އިރު ހަނދުގެ އަލިކަން ބިމަށް ފޯރަން ދަތިވާ ފަދައިން، އަޅުގަނޑުމެންނަށް ކުރިމަތި ކުރާ ހަރުކަށި ހުރަސްތަކުގެ ސަބަބުން، ރައްޔިތުންގެ އެތައް އުއްމީދެއްގަ ކުލަޖެއްސުން ވަނީ އިންތިހާޔަށް ދަތިކަމަކަށް ވެފަ. އެހެންކަމުން، މި ހަގީގަތް މިރޭވެސް ހިތާމަޔާ ހިތްދަތިކަމާއެކު އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަނދާން ކޮށް ފާހަގަކޮށްލަން. ޝައްކެއް ނެތް، މާލެއަކީ ނުވަތަ މާލެ ސިޓީއަކީ ދިވެހިރާއްޖޭގެ ހިތް، ދިވެހިރާއްޖޭގެ ފުރާނަ. އެހެންވީމަ، މާލެ ސިޓީ އަޅުވެތިވި ކޮންމެ ފަހަރަކު ރާއްޖެ ވަނީ އަޅުވެތިވެފަ. މި ސަބަބަށްޓަކާ ދިވެހިންނަށް ހަމަލާދިން ކޮންމެ ބަޔަކު އެންމެ ބޮޑަށް ފާރަލާފަ ވަނީ މާލެއަށް. ގެއްލުން ދީފަ ވަނީ ވެސް މާލެއަށް. މި ހިނގާ ޝައުބާން މަހުގެ އެއްވަނަ ދުވަހަކީ ވެސް މި ބަހުގެ މައްޗަށް އޮތް ސާފު ދަލީލެއް. އެއީ ޕޯޗުގީޒުން މާލެ އަރާ އަލިރަސްގެފާނު ޝަހީދު ކުރި ދުވަސް. ޕޯޗުގީޒުން މާލެ ހިފުމުން މުޅި ރާއްޖެ ހިފުނީ. އޭގެ ފަހުން އައީ ހޮޅިން ނުވަތަ މަލާބާރީންގެ ހަމަލާ. އެއީ ހިޖުރައިން 1166 ވަނަ އަހަރު. ހޮޅިން ވެސް އެންމެ ބޮޑަށް ގެއްލުމެއް ދިނީ މާލެއަށް. މާލޭގެ ފަސްގަނޑަށް. އާންމުން ދިރިއުޅޭ އެތައް ގެއަކާ، އެތައް ގަނޑުވަރަކާ، އެތައް މިސްކިތެއް އެމީހުން އަންދާލި. ގާތްގަނޑަކަށް މާލޭގެ ތިންބައިކުޅަ ދެބައިގަ ހުޅުޖަހާ އަންދާ އަޅިއަށް ހަދާލި. ދެން އައީ ވޯރާ ވިޔަފާރިވެރިން. ވޯރާ ވިޔަފާރިވެރިން މާލޭ ބިމުން ބޮޑު ބައެއް އެމީހުންގެ ބާޒާރަކަށް ހެދި ދުވަސްވަރެއް. އެއާއެކު ދިވެހީން ދުށް ފަގީރުކަން، ނާމާންކަން. އެދުވަސްވަރު ހިނގާދިޔަ މަޝްހޫރު ބޮޑުހުޅުގެ ހާދިސާ. އޭގެ ފަހުން އަޅުގަނޑުމެންގެ ހަނދާނުގަ މިއައީ 3 ނޮވެމްބަރެއް. ހައްތަހާވެސް މާލޭގެ ފަސްގަނޑަށް އައި ގެއްލުން. ނަތީޖާގެ ގޮތުން މުޅި ރާއްޖެއަށާ ހުރިހާ ދިވެހިންނަށް ލިބުނު ގެއްލުން. މި ހަގީގަތްތައް މިގޮތަށް ހަނދާން ކޮށްލުމުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތަކެއް އެބަހުރި. އެއްކަމަކީ، މި ހާދިސާތަކުން ފެންނަ ދިވެހީންގެ ދިވެހިވަންތަ ސިފަތައް ހަނދާނަށް ގެނައުން. އަދި އޭގެ އަގު ތަސައްވަރު ކުރުން. މިސާލަކަށް، ޕޯޗުގީޒުން މާލެ ހިފުމުން އުތީމު ބޭފުޅުންކޮޅެއް ތިމަރަފުށިން، ދުވާފަރުން، މަރޮށިން މިނިވަންކަމުގެ ދިފާއުގަ ދިވެހީން ނިކުތް. ހޮޅީންގެ ހާދިސާވެސް ހަމަ އެހެން. މާލެއަށް ލިބޭ ގެއްލުމަކީ މުޅި ރާއްޖެއަށް ލިބޭ ގެއްލުމެއް. 3 ނޮވެމްބަރަކީ އޭގެ މިސާލެއް. 19 ދިވެހިން ޝަހީދުވިއިރު، އެއީ އެތައް ރަށެއްގެ އެތައް ދިވެހިންނެއް. އޭގެ ތެރޭގަ ހާ އަލިފް މޮޅަދޫ، ބާ ތުޅާދޫ، ތާ ދިޔަމިގިލި، ގާފް ދާލް ތިނަދޫ، ކާފް މާލެ، އަދި ހާ ދާލް ކުޅުދުއްފުށި، މިހެން ގޮސް އެތައް ރަށެއްގެ ރައްޔިތުންނެއް ހިމެނޭ. މިއިން އެނގެނީ މާލެ ސިޓީއަށް ލިބޭ ގެއްލުމެއް ފެތުރިގެން ދާނެ ގޮތް. އޭގެ ވޭން މުޅި ރާއްޖެއަށް ބެހިގެން ގޮސްފަ އޮންނާނެ ގޮތް. އެއީ އަޅުވެތިކަން ކަމަށްވިޔަސް، ގެދޮރުގެ ދަތިކަން ކަމަށްވިޔަސް، ފަޅު އޮޑި ފަހަރު ލަފާފުރުމުގެ ދަތިކަން ކަމަށްވިޔަސް، އަދި މަގުތަކުގެ ޓްރެފިކް ކަމަށްވިޔަސް ހަމަ އެފަދަ. އެކި ކަހަލަ އިޖްތިމާޢީ، ޞިއްޙީ އަދި އަޚްލާޤީ ބަލިތައް ކަމަށްވިޔަސް ހަމަ އެފަދަ. އެހެންކަމުން، މާލެ ސިޓީގެ މައްސަލަތަކަށް ހައްލެއް ހޯދުމުގެ މުހިއްމުކަން ހަމަ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންނަކަށް ނޯޅެ. މިގޮތުން ބަލާލާއިރު، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެންމެ ބޮޑު އެއްކަމަކަށް މިރޭވެސް ފާހަގަކުރާނީ ގެދޮރާ ބިމުގެ ދަތިކަން. މިއީ މާލެ ސިޓީ ރައްޔިތުންނަށް އިންތިހާޔަށް ބޭނުންޖެހިފައިވާ ކަމެއް. މާލޭގެ ރައްޔިތުންނަށް ގެވަޅު ލިބެން ޖެހޭނެ ކަމަށް، އެކަން ކުރެވޭނެކަން އަޅުގަނޑުމެން ދެންނެވީ އެކަން އަޅުގަނޑުމެންނަށް ކަށަވަރުވާތީ. ކުރެވޭނެ ކަމުގެ ޔަގީންކަން އޮތީތީ. ކަމާ ބެހޭ ހުރިހާ ހޯދުންތަކެއް ހޯދާ މައްސަލާގެ ހައްލު ދައްކާފަ ވާތީ. މިއަދު ވެސް އެ ހައްލު އަޅުގަނޑުމެން އަތުގަ އެބައޮތް. އެއީ، ގުޅިފަޅުން 280 ހެކްޓަރުގެ ބިން ހިއްކުން، ފުށިދިއްގަރު ފަޅުން 900 ހެކްޓަރުގެ ބިން ހިއްކުން، އަދި ގިރާވަރު ފަޅުން 200 ހެކްޓަރުގެ ބިން ހިއްކުން. އެއީ، ޖުމްލަ 1380 ހެކްޓަރުގެ ބިން. މި ބިންތައް ހިއްކާ، ގެދޮރުގެ ދަތިކަން އެންމެ ބޮޑަށް ޖެހިފައިވާ ފަރާތްތަކަށް ދޭންވީ. ގޯތި ބޭނުންވާ މީހުންނަށް ގޯތި، ފްލެޓް ބޭނުންވާ މީހުންނަށް ފްލެޓު ދޭންވީ. މާލެ ސިޓީގަ ގެދޮރުގެ ދަތިކަން ފޯރާފައިވާ 50,000 އާއިލާއަށް މި ނިސްބަތުން ބިމުން ގޯއްޗާ ފްލެޓު ދީ، ދިގު މުއްދަތަކަށް މައްސަލައިން ހައްލު ހޯދާ ދެވޭނެ. އެއާއެކު، ރައްޔިތުންނަށް ބުރަކަމެއް ނާންނާނެ. ލުއި އަގުގަ ހައުސިން ލޯން ސްކީމްތައް މަރުކަޒީ ބޭންކުން ރެގިއުލޭޓް ކޮށްގެން، ބޭންކްތަކުން ލިބޭނެ ގޮތް ހަމަޖައްސާ، ހައުސިން ސަބްސިޑީ ސްކީމް ތައާރަފް ކުރުމުން އެއޮތީ ރައްޔިތުންނަށް އުފާވެރި ދުނިޔެއެއް ހޯދާ ދެވިފަ. މީ ކުރެވޭނެ ކަންކަން، ކުރަން ޖެހޭ ކަންކަން. އެތައް ރައްޔިތުންނެއްގެ ވޭނީ އިޙްސާސްތައް މިކަމުން ފަރުވާ ލިބިގެންދާ ކަންކަން. މިކަމަކީ ކުރެވޭނެ ކަމެއް ކަމުގެ ދަލީލުތައް ހުޅުމާލެ ދެވަނަ ފިޔަވަހިން އެއޮތީ ފެންނަން. އެއޮތީ ހިއްކާ އާ ސަހަރެއް ބިނާކޮށްފަ. އެތަނުގަ އެތައް ރައްޔިތުންނެއް އުފަލާއެކު މިހާރު އެބަ ދިރިއުޅޭ. އެކަމަކު، މާލެ ސިޓީގެ ރައްޔިތުންނަށް މި ތަނަވަސްކަން، މި ތަނަވަސް ދިރިއުޅުން ހޯދަދޭން ކައުންސިލުން މިހާތަނަށް ކުރި އެއްވެސް މަސައްކަތަކަށް ސަރުކާރުން އިޖާބައެއް ނުދެއްވާ. ބޭނުންވަނީ ކޮން އިޖާބައެއްތޯ؟ ހަމައެކަނި މާލޭގަ ގެދޮރުވެރިކަމަށް ޖެހިފައިވާ 50,000 އާއިލާޔަށް އެކަން ހައްލުކޮށްދިނުމުގަ ސަރުކާރުން ސިޓީ ކައުންސިލްގެ ބައިވެރިވުމާ މަޝްވަރާއެކުގަ މަސައްކަތް ކޮށްދެއްވުން. ގެދޮރުވެރިކަން ނެތުމަކީ ހިތްދަތި ކަމެއް، ވޭން ހުރި ކަމެއް. މިހާ ފަސޭހައިން މިކަންކަން ކޮށްދެވެން އޮއްވާ، މާލެ ސަރަހައްދުން އެތައް ހާސް އަކަފޫޓުގެ ބިން ދިވެހިން ނޫން ބަޔަކަށް ދެވޭނަމަ އެއީ ވިސްނާލަން ޖެހޭ ކަމެއް. އޭގެ ނިކަމެތިކަން ދިވެހި ރައްޔިތުން އުފުލަން ޖެހޭނެ. މާލެ ސިޓީގެ ރައްޔިތުންނަށް 50,000 އާއިލާޔަށް ގެދޮރުވެރިކަން ދެވެން އޮއްވާ، އެންމެ 4,000 ގޯތި ދޭން ނިންމަން ޖެހޭ ސަބަބެއް ނެތް. ހަމަ ކޮންމެ ކަމެއް އަމީނީ މަގުގަ ތާރުއަޅާ ގޮތަށް ކުރީމާ، ފަހުން އެކަން ވާނީ ބޮޑު މުސީބާތަކަށް އިނގޭތޯ. ޚަރަދުތައް ހަގުނަވާނެ، އެކި ގޮތްގޮތުން މަސްލަހަތު ގެއްލޭނެ. މާލޭގެ މަގުތަކުގެ މައްސަލަތައް ހައްލުކުރަން އަޅުގަނޑުމެން ދިރާސާ ކުރީމު. ކަމާ ބެހޭ ލިޔުންތައް ފުރިހަމަ ކުރީމު. އެގޮތުން އަމީނީ މަގުގެ ތާރުއަޅާ ޒަމާނީ ދިއްލުންތަކުން މަގު ދިއްލާ، މާމެލާމެއްޔާ ގަސްގަހާ ގެހިން މަގުގެ ދެފަރާތް ޒީނަތްތެރި ކުރަން 39 މިލިއަނަށް އަޅުގަނޑުމެން ހަމަޖައްސާފަ އޮއްވާ، އެ މަސައްކަތް ކުރިއަށް ނުދީ، މަސައްކަތް ހުއްޓުވާފަ 9 މަސް ދުވަހު ބޭއްވުމަށް ފަހު، އެ މަސައްކަތް އެހެން ބަޔަކާ ހަވާލު ކުރީ 84 މިލިއަނަށް. 7 މަސް ދުވަހު ތެރޭގަ ނިންމަން ކަމަށް ބުނެ ފެށި މަސައްކަތް 6 މަސް ވީއިރު އަދި ތާރު އެޅިފަ އޮތީ މުސައްލައެއްހާ ތަންކޮޅެއްގަ. ކުރިއަށް ގެންދެވިފަ އޮތީ މަސައްކަތުގެ އެންމެ 10%. މިއާ ޚިލާފަށް ސިޓީ ކައުންސިލުން ނިންމާފަ އޮތީ، އަމީނީ މަގު ހިމެނޭ ގޮތަށް މާލޭގެ ބޮޑު 16 މަގެއްގަ ތާރުއަޅާ، އިތުރު 90 މަގެއްގަ އަލުން ގާ އަތުރާ، ޒަމާނީ ފެންވަރަކަށް ޒީނަތްތެރި ކުރަން. މަސައްކަތް ނުހުއްޓުވި ނަމަ، ސިނަމާލެ ބްރިޖު ނިމުނު ފަދައިން މި މަސައްކަތް ވެސް އޮތީހީ ނިމިފަ. ހަގީގަތުގަ ވެސް އަޅުގަނޑުމެން މި ވާހަކަ މި ދައްކަނީ ވަރަށް އަސަރާއެކު. މާބަނޑު އަންހެނުންނާ އުމުރުން ދުވަސްވީ ހަރު ބޭފުޅުން ސައިކަލުގަ މާލޭ މަގުމަތިން ދަތުރު ކުރައްވާއިރު، އެ މަގުތަކުގެ އަޑިގުޑަންކަމުން ދިމާ ނުވެދާނެ ސިއްހީ މައްސަލަތައް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެކަމާ އަޅުގަނޑުމެން ކަންބޮޑުވޭ. ހަމަ އެހެންމެ ރައްޔިތުންގެ އުދާސްތައް އަޅުގަނޑުމެން މިދަނީ އަހަމުން. އަޅުގަނޑުމެން ރައްޔިތުންގެ ހާލު ބަލަން ދިޔައީ ވޯޓުލާން އޮތް ދުވަހުގެ ކުރީ ދުވަހަކު ނޫން. ކެމްޕޭނުގަ ވައުދުވީ ގޮތަށް އަޅުގަނޑުމެން މިހާރުވެސް މިދަނީ ގާތްގަނޑަކަށް ކޮންމެ ހަފްތާއަކު ތިން ދުވަހު ރައްޔިތުންނަށް ޒިޔާރަތްކޮށް، ރައްޔިތުންގެ ގޭގެއަށް ދަމުން، އަޑު އަހަމުން، ލޮލުން ދެކެމުން. މާލެ ސިޓީގެ ރައްޔިތުންގެ ވޭންތައް އަޅުގަނޑުމެން ސަރުކާރަށް މި ދަންނަވަނީ. މީގެ އިތުރަށް މާލެ ސިޓީގެ ރައްޔިތުންގެ ދިރިއުޅުމުގެ ހާލަތު ދެނެގަންނަން ތިން ސަރވޭއެއް ހެދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މިހާރު ވަނީ ތާވަލް ކޮށްފަ. އެއީ މާލޭ ރަށްވެހިންގެ ސަރވޭއަކާ، މާލޭގެ ދަފްތަރުގަ ޖެހިފައިވާ މީހުންގެ ސަރވޭއަކާ، އަދި މާލޭގަ ދިރިއުޅޭ އެހެނިހެން ރައްޔިތުންގެ ޚާއްޞަ ސަރވޭ. އިރާދަކުރެއްވިއްޔާ މި މާޗް މަހު އޮންލައިންކޮށް މި ސަރވޭ ހުޅުވާލާނަން. ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ އަރިހުން އަޅުގަނޑުމެން މި އެދެނީ މި ސަރވޭގަ ހުރިހާ ގޭބިސީތަކުން ބައިވެރިވެ ދެއްވުމަށް، ހުރިހާ ބޭފުޅުންގެ އެއްބާރުލުން ދެއްވުމަށް. އިރާދަކުރެއްވިއްޔާ އޭގެ މަންފާ ހަމަ ތިޔަ ބޭފުޅުންނަށް ފޯރާނެ. އެއީ އެ ނަތީޖާގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ވިސްނާ ރާވާފަ ހުރި މަޝްރޫއުތަކުގެ ތެރެއިން. މާލެ ސިޓީގެ ލޮބުވެތި ރައްޔިތުން، މާލޭގެ ކާރުބާރު ބޮޑު ކުރާ އަނެއް މައްސަލަޔަކީ ޕާކިން މައްސަލަ. ރައްޔިތުންގެ އުޅަނދުތައް ޕާކް ކުރެވޭނެ ގޮތެއް ނެތުން. މިކަމުގެ ސަބަބުން އޮފީސްތަކަށް، ހޮސްޕިޓަލްތަކަށް އަދި ނަމާދަށް ވަގުތަށް ދާން އެތައް ރައްޔިތުންނަކަށް ދަތިވޭ. ޕާކު ކުރެވޭނެ ތަންތަނުގެ ތޮއްޖެހުން ބޮޑުކަމުން ރައްޔިތުންގެ އަގު ބޮޑު އުޅަނދުތަކަށް ގެއްލުންވޭ. އެކަމުގެ މަރާމާތަށް އެތައް ޚަރަދެއް ހިނގާ. މިކަމުގެ ވެސް ހައްލަކީ ރައްޔިތުންގެ އުޅަނދުތަކުން ޖޫރިމަނާ ކުރުމެއް ނޫން. ހައްލަކީ ޕާކު ކުރެވޭނެ އިންތިޒާމު ހަމަޖެއްސުން. މާލެ ސިޓީ ކައުންސިލުން ވަނީ މިކަމާ ބެހޭ ދިރާސާތައްކޮށް ނިންމާ، އަށް ޕާކިން ބިލްޑިން ބިނާކުރަން ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކޮށް ނިންމާފަ. ރައްޔިތުންނަށް މި ހިތްފަސޭހަކަން ހޯދާދިނުމަށްވެސް އަޅުގަނޑުމެން ހަމައެކަނި ބޭނުންވަނީ ސަރުކާރުގެ ހުއްދަ. އެހެންކަމުން މާލޭގެ ޕާކިން މައްސަލަ ހައްލުކުރަން މާލެ ސިޓީ ކައުންސިލުން އިމާރާތްކުރަން ނިންމާފައިވާ އަށް ޕާކިން ބިލްޑިން އަޅަން ސަރުކާރުން އެއްބާރުލުން ދެއްވަން ސަރުކާރަށް ތަކުރާރުކޮށް ގޮވާލަން. އަދި އެއާއެކު ގަރާޖު ސިޓީގެ ނިޒާމު ވަގުތުން އުވާލަން ގޮވާލަން. އަދި ޕާކިން މައްސަލާގަ ޖޫރިމަނާ ކޮށްފައިވާ ރައްޔިތުންގެ ޖޫރިމަނާ މިހާރުން މިހާރަށް މާފް ކޮށްދެއްވުމަށް ގޮވާލަން. ރައްޔިތުންގެ ޖީބަށް އަތްބޭނުމުގެ ބަދަލުގަ ރައްޔިތުންނަށް ހައްލު ހޯދާދިނުމުގެ އަޚްލާގު ދަސްކުރަން އަޅުގަނޑުމެން ސަރުކާރަށް ގޮވާލަން. ޕާކިން މައްސަލަ ހައްލު ނުވުމުން ކުރިމަތިވަނީ ވަގުތަށް ތަންތަނަށް ހާޒިރުނުވެވުމާ ވެހިކަލްތައް ހަލާކުވުމުގެ މައްސަލަ އެކަންޏެއް ނޫން. ގޭގެޔާ އެކި އިމާރާތްތަކަށް ވަދެ ނިކުމެ ހެދުމުގެ ދަތިކަން ވެސް މިކަމާ ގުޅިފަވޭ. އެކަމުގެ ހައްލަކަށް މާލެ ސިޓީ ކައުންސިލުން ހުށަހަޅަނީ ޕާކު ކުރާ އުޅަނދުތައް ވަކި ކަތިމިނެއްގާ ބެހެއްޓުމުގެ އުސޫލަށް ރައްޔިތުން ހޭނުން. މިދެންނެވި ކަތިމިން ބޮޑުކުރުން. އަދި އިމާރާތްތަކަށް ވަދެ ނިކުތުމަށްޓަކާ ހުސް ޖާގަ އުފެއްދުން. އެކަންކަމުގެ އިންތިޒާމްތައް ބަލަހައްޓާ ރައްޔިތުންނަށް އެހީތެރިވުން. މިކަމަށްޓަކާ މަގުފާރަވެރިން ތިބޭ ގޮތަށް މިހާރު ވާނީ ޕައިލެޓް ޕްރޮޖެކްޓެއް ކުރިއަށް ގެންދަން ނިންމާފަ. އިންޝާﷲ، އޭޕްރީލް މަހުގެ 1 ވަނަ ދުވަހުން ފެށިގެން ސިޓީ ކައުންސިލްގެ މަގުފާރަވެރިންގެ ގޮތުގަ 60 މުވައްޒަފުން މަގުމަތީގަ ހަރަކާތްތެރިވާން ފަށާނަން. ދެން އޮތީ މިސްކިތްތަކުގެ ވާހަކަ. އިސްލާމުން ދިރިއުޅޭ ތަނެއްގަ އެންމެ ބޮޑު އިސްކަމެއް ދެވެން ޖެހޭނެ ބިނާއަކީ މިސްކިތްތައް. އެހެންކަމުން، މާލެ ސިޓީ ކައުންސިލްގެ މިދައުރުގެ ސިޔާސަތަކީ، މާލޭގެ އެންމެ ރީތި އަދި އެންމެ ރައްކާތެރި ތަންތަނުގެ ގޮތުގަ މިސްކިތްތައް ހެދުން. ނަމަވެސް، އެކަމަށްވެސް ބަޖެޓު ދެއްވަން ޖެހޭ ފަރާތުން އެކަށީގެންވާ އެއްބާރުލުމެއް ނުދެއްވާ. އެހެން ނަމަވެސް، ކައުންސިލްގެ އާމްދަނީން މިހާތަނަށް 16 މިލިއަން ރުފިޔާ މިކަމަށް ޚަރަދުކޮށްފަ ވާނެ. މިފަދަ ޚަރަދުތައް ކުރުމަށް ފައިސާ ނުލިބުމުގެ ހިތްދަތި އިޙްސާސްތަކާ އެކު، އުފާވެރިކަމާ ޝުކުރުގެ ބަސްތައް ތަކުރާރުކޮށްލަނީ ތިޔަ ލޮބުވެތި އާއްމު ރައްޔިތުންނަށް. ސަބަބަކީ، މާލޭގެ މިސްކިތްތައް މަރާމާތު ކުރުމަށާ ޒީނަތްތެރި ކުރުމަށްޓަކާ ހުޅުވުނު މިސްކިތް ފަންޑަށް އާއްމުންގެ ފަރާތުން ލިބުނު ތަރުހީބަށްޓަކާ، އާއްމުންގެ ފަރާތުން 1 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ހަދިޔާކޮށްދެއްވި. މީގެ އިތުރަށް، ހެޔޮ އެދޭ ބައެއް ފަރާތްތަކުން ބައެއް މިސްކިތްތައް ޒީނަތްތެރިކޮށް ބެލެހެއްޓުމަށް އެކު އެކީ ވަނީ ހަވާލުވެފަ. ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ބައްދަލު ކުރާއިރު، މިހާރު މިސްކިތްތައް އެދަނީ މަރާމާތު ކުރެވެމުން. މިހާތަނަށް ތިޔަ ލޮބުވެތި ރައްޔިތުން ހަދިޔާކުރެއްވި 1 މިލިއަން ރުފިޔާގެ އިތުރުން، ސިޓީ ކައުންސިލުން މިހާރު މިދަނީ ސިޓީ ކައުންސިލްގެ އާމްދަނީން އިތުރު 8 މިލިއަން ރުފިޔާ މި މަސައްކަތްތަކަށް ޚަރަދު ކުރަމުން. އިރާދަކުރެއްވިޔާމު، ރަމަޟާން މަސް އަންނަންވާއިރަށް މަސައްކަތްތައް ނިންމާލެވޭތޯ. އާދެ، މާލެ ސިޓީ، މާލެ ސިޓީއަކަށް ވަނީ ވިލިމާލެއާ ވެސް އެކުގަ. އެއީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތް. އެހެންކަމުން އަޅުގަނޑުމެން މި ދައުރަށް ވާދަކުރިއިރު، ހުރިހާ ރައްޔިތުންނަށް ދަންނަވަމުން އައީ އަޅުގަނޑުމެންގެ މަޝްރޫޢުތައް ރާވަމުން ދާނީ ހަމަހަމަކަމާއެކުގަ މި ވިސްނުމާ އެކީގަކަން. ވިލިމާލޭގެ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ވަރަށް ގާތުން ބަލަމުން ގެންދާނެކަން. އެގޮތުން ފާއިތުވި ދޮޅު އަހަރު މިފަދަ ކާމިޔާބު ގިނަ މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. މިއަދު މީ މާޗު މަހު 2، މާޗު މަހުގެ 9 ވަނަ ދުވަހު އިރާދަކުރެއްވިޔާ، ވިލިމާލޭގަ ކައުންސިލްގެ ފަރާތުން ބަގީގެ ޚިދުމަތް ދޭން ފަށާނަން. ކޮންމެ ގޭގެ އަސްކަންޏާ ހަމަޔަށް ބަގީ ދަތުރު ކުރާނެ. އަގުތައް ލުއިވާނެ. އާދެ، މީގެ އިތުރަށްވެސް ވިލިމާލޭގަ ޕިކްނިކް ދިޔުމަށް ޚާއްޞަ ސަރަހައްދަކާ، އިލެކްޓްރިކް ވެހިކަލް ޗާޖް ކުރާނެ ސްޓޭޝަނަކާ، ޒަމާނީ ކާބޯތަކެތި ވިއްކާ ފުޑް ކިއޮސްކް ގާޑިޔާ މާރުކޭޓަކާ، ތަފާތު ކުޅިވަރު ކުޅެވޭ ގޮތަށް ޒަމާނީ ކުޑަކުދިންގެ ޕާކަކާ، އަދި އެންމެ ބޮޑު ސައިޒުގެ ފުޓްސަލް ދަނޑު ފަދަ ގިނަ މަޝްރޫޢުތަކެއް ކުރިއަށް ގެންދިޔުމަށް ކައުންސިލުން ވަނީ ނިންމާ އެ މަސައްކަތާ ގުޅޭ މަސައްކަތް ފަށާފަ. އާދެ، ދެން މާލެއަށް ނަޒަރު ހިންގާލާއިރު، މިހާރު ހުރި ލޯކަލް މާރުކޭޓު އީދަށްފަހު ބަންދުކޮށް، އެ ޚިދުމަތް އެހެން ތަނަކަށް ވަގުތީ ގޮތުން ބަދަލު ކުރެވޭނެ. އެއީ، އެތަނުގަ ހަތަރު ބުރީގެ އެންމެ ޒަމާނީ އިމާރާތެއް ބިނާކުރުމަށްޓަކާ. މި އިމާރާތުގެ ޖާގަ ތަނަވަސްވާނެ، ޚިދުމަތް ފަސޭހަވެފަ އަވަސްވާނެ. އެ ޚިދުމަތުގަ، އެ އިމާރާތުގަ ތިން މާރުކޭޓެއް ހުންނާނެ. އެއީ، އެންމެ ޒަމާނީ ފެންވަރުގެ މަސް މާރުކޭޓަކާ، ލޯކަލް މާރުކޭޓަކާ، ދަތުރުވެރިންގެ މާރުކޭޓެއް. އޭރުން ތިޔަބޭފުޅުންނަށް އެއްދޮނުގަ ތިންބުޅި ޖަހާލެވޭ ގޮތްވީ. ކުޑަ ވަގުތުކޮޅެއްގަ ހުރިހާ ބާވަތެއްގެ ބާޒާރެއް އެއްތާކުން ކޮށްލެވުނީ. ސަރުކާރުން ހުރަސް ނާޅާފި ނަމަ، މިއަހަރުގެ ޑިސެމްބަރު މަސް ނިމެންވާއިރަށް މި މާރުކޭޓް ނިންމާ އިރާދަކުރެއްވިޔާ ހުޅުވާނަން. މާލެ ސިޓީގެ ލޮބުވެތި ރައްޔިތުން، މީ ތިޔަބޭފުޅުންގެ މާލެ ސިޓީ. މީ ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރާ ރަށް. ފެށުމުގަވެސް އަޅުގަނޑު ދަންނަވާލި ފަދައިން، ރާއްޖެއަށް ދިމާވި ކޮންމެ ހަމަލާއެއްގަ އެންމެ ފުރަތަމަ ވަޒަން އަރާފަ ވަނީ މި ފަސްގަނޑަށް. މި ފަސްގަނޑު ހިމާޔަތްކުރީ މުޅި ދިވެހިރާއްޖޭގެ ރައްޔިތުން. ތިޔަ ބޭފުޅުންނާ އުތުރާ ދެކުނުން. ސަބަބަކީ، ރާއްޖޭގެ ކޮންމެ ރައްޔިތެއްގެ ހިތުގަ މިފަސްގަނޑާ މެދު ދެވިފަވާ ޤަދަރު، މިފަސްގަނޑަށް އޮތް ލޯބި، ރާއްޖޭގެ ހިމާޔަތާ މިފަސްގަނޑާ ގުޅިފަވާ މިންވަރު. ސުވާލަކީ، އަޅުގަނޑުމެންނާ ހަމަޔަށް އެފަދަ ގޮތެއްގަ އެ ރޫހު ދެމިގެން އައީ ކީއްވެތޯ؟ ޝައްކެއްނެތް، އެއީ ދިވެހިން އެއްބައިވަންތަ ކުރުވި އަސަރުތަކުގެ ސަބަބުން. ދިވެހިންގެ ދީން، ދިވެހިންގެ ބަސް، ދިވެހިންގެ ސަގާފަތް ނުވަތަ ދިވެހިން އުޅެމުން އައި ގޮތް. ރާއްޖެއަށް ނުރައްކާވާ ކޮންމެ ކަމެއްގަ ހުރިހާ ދިވެހިންނަށް އެކަން އެގޮތަށް ވިސްނުން. ރާއްޖެއަށް މަންފާހުރި ކޮންމެ ކަމެއްގަ ހުރިހާ ދިވެހިންނަށް އެއްބަސްވެވުން، ބައިވެރިވެވުން. ދިވެހިންގެ މި ސިފަތައް ނެތިގެން ހިނގައްޖެނަމަ، ދިވެހިންގެ ބާރު ހީނަރުވާނެ. ދިވެހިންގެ ބިންތައް ދިފާއުކުރުމުގެ ރޫހު ބަލިކަށިވާނެ. ދިވެހިންނަށް ހައްގު މިންވަރު ހޯދުމުގެ އަޒުމު ފިނޑިވާނެ. ދިވެހިންގެ މައިގަނޑު އާސާރީ ތަރިކަތައް ހުރީ މި ބިމުގަ. ޢިލްމީ ފޮތްތައް ލިޔެވި ޗާޕުވަމުން އައީ އަދި އަންނަނީ މި ބިމުގަ. ގައުމީ ކުތުބުޚާނާޔާ އިސްލާމީ އުސް ހިޔާވަހިތައް ހުރީވެސް ހަމަ މި ބިމުގަ. އަދި ކީއްތޯ؟ ގައުމު ދިފާއުކުރުމަށްޓަކާ ޝަހީދުވި އެތައް އަބުޠާލުންނެއްގެ މަޒާރުތައް ވެސް ހުރީ މި ބިމުގަ. އެހެންވީމަ، މާލެ ސިޓީއަކީ ދިވެހި ވަންތަކަމަށް ލޯބިކުރާ، ދިވެހި ވަންތަކަން ކުރިއަރުވާ ރައްޔިތެއް އުޅޭ ތަނަކަށްވުން މުހިއްމު. ދިވެހިންގެ ހެޔޮ އަސަރުތައް އެންމެ ރަނގަޅަށް ފެންނަ އެއްތަނަކީ މާލެ ސިޓީ ކަމުގަ ހެދުން މުހިއްމު. ދިވެހިންގެ ވެރިރަށް ދިވެހިންގެ ސޫރައިގަ ވުން މުހިއްމު. ތަނުގެ އިމާރާތްތަކުން ވެސް، މީހުންގެ އަޚްލާގުން ވެސް އެކަން ފާޅުވުން މުހިއްމު. ފާއިތުވި 4000 އަހަރު ދިވެހި ދައުލަތް މިނިވަން ދައުލަތެއްގެ ގޮތުގަ ދެމިއޮތީ މިފަދަ ސިފަތަކެއް ދިވެހިން ކިބާގަ ހުރީތީ. 21 ވަނަ ގަރުނުގަ ދުނިޔެއިން ފެންނަނީ ކޮންމެ ދައުލަތަކުން ވެސް އެ ދައުލަތެއްގެ ބާރު ގަދަކުރަން މަސައްކަތްކުރާތަން. އެކަމަށްޓަކާ އެންމެ ފުރަތަމަ އެބައެއްގެ ގޮތުގަ ދިރުވާ އާލާކޮށް ކުރިއަށް ނެރޭތަން. ގައުމީ ރޫހު ދިރުވާ އާލާ ކުރޭ. އަމިއްލަ ބަހަށް، އަމިއްލަ ދީނަށް، އަމިއްލަ ސަގާފަތަށް، އަމިއްލަ ގައުމަށް ލޯބި ކުރޭ. އެކަމުގެ ޢިލްމުތައް ކިޔަވައިދޭ. މީގެ އިތުރަށް ބައެއް ފަރާތްތަކުން އެހެން ގައުމުތަކުގެ ތަރިކަތައް ނައްތާލާ ތާރީޚު އޮޅުވަމުން އެބަދޭ. ކޮމްޕިއުޓަރާ ޑިޖިޓަލް ޒަމާނުގަ މީ ވަރަށް ފަސޭހައިން ކާމިޔާބު ކުރާ ހަނގުރާމައެއް. މި ހަނގުރާމައިން ސަލާމަތްވެ، މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ އެހެން ގައުމުތަކުން މަސައްކަތްކުރަނީ އެމީހުންގެ ދަރިންނަށް އެމީހުންގެ ތާރީހާ އަސްލު އޮޅުންފިލުވައިދީގެން، ދުނިޔެ ލޯހުޅުވައިދީގެން، ތާރީހުން ފިލާވަޅު ނަގައިދީގެން، އެބައެއްގެ އަސްލަށް ރުޖޫޢަވެގެން. އެހެންކަމުން، ދިވެހިންގެ އަމިއްލަ ގޮތްތައް އުނގަންނައިދޭންޖެހޭ ޒަމާނެއް މިއޮތީ ދިވެހިންނަށް ކުރިމަތިލާފަ. ދިވެހިންނަށް ދިވެހިންގެ ބިމާ ތަރިކަތައް ދެމެހެއްޓޭނީ އޭރުން. އެހެންނޫނީ، ހީ ނުކުރާ ފަދަ ގެއްލުން ކުރިއަށް އޮތް ތަނުގަ ކުރިމަތިވެދާނެ. އިރާދަކުރެއްވިއްޔާ މާލެ ސިޓީ ކައުންސިލުން ކުރިއަށް އޮތްތާގަ މިކަމުގަ އިސްނަގާނެ، ހަރަކާތްތެރިވާނެ، ކައިބަފައިން ހަވާލުކުރި ގައުމީ އަމާނާތް އުފުލާނެ. ކޮންމެއަކަސް، އަޅުގަނޑުމެންގެ އުއްމީދަކީ، 4000 އަހަރު މިނިވަންކަން މަތީ އޮތް ދިވެހި ދައުލަތް ދިވެހިންނާ އެގޮތުގަ އޮތުން، ދިވެހިންގެ އަތްމަތީގަ އެގޮތުގަ އޮތުން، ދިވެހިންގެ ބިންތަކާ އިންތަކާ ދިވެހިންގެ ތަރިކަ ގޮތުގަ ދެމިއޮތުން، ޒަމާނަށް ހޭލުންތެރި ސިކުނޑިތަކެއް ގޮތުގަ ދިވެހި ޒުވާން ޖީލު ބޮޑުވެގެން އައުން. މާލެ ސިޓީއާ މުޅި ރާއްޖެ މިނިވަންކަންމަތީ އަބަދުމެ ދެމިއޮތުން. ހަމަ އެހެންމެ މުސްތަޤްބަލަށްޓަކާ މާލެ ސިޓީގެ ރައްޔިތުން ތިޔަ ކުރައްވާ އުއްމީދާ އަޅުގަނޑުމެން މިކުރާ މިންނެތް މަސައްކަތުގަ ﷲ ތައުފީގު ދެއްވުން. އަޅުގަނޑުމެން އެންމެ ދެކޭ ހިތްވަނީ ދިވެހީންގެ އަމިއްލަވަންތަކަން ކުރިއަރާދާ މަންޒަރު. ދިވެހީންގެ ބިންތަކާ އިންތައް ދިވެހިންނަށް ކަށަވަރުވާ މަންޒަރު. ދިވެހިންގެ ދީނާ ބަހާ ސަގާފަތަށްޓަކާ ދިވެހި ދަރިން ފަޚުރުވެރިވެ، އެރޮނގުން ދިވެހީން ޢިލްމުވެރިވާ މަންޒަރު. އަދި ހަމަ އެހެންމެ، މާލެ ސިޓީގަ ގެދޮރުގެ ދަތިކަން ތަޙައްމަލް ކުރަން ޖެހިފައިވާ 50,000 އާއިލާއަށް ގުޅިފަޅާ، ފުށިދިއްގަރުފަޅާ، ގިރާވަރުފަޅުން އެ މައްސަލާގެ ހައްލު ލިބިގެންދާ މަންޒަރު. ރަނގަޅު ޕްލޭނަކާއެކު މަސައްކަތްކޮށްފިނަމަ، ބޭރު މީހަކަށް މިފަސްގަނޑުން އަކަ ކައިވަތެއްވެސް ނުދީ، ދިވެހިންގެ ބިން ދިވެހިންނަށް ބަރާބަރަށް ރައްދު ކުރެވިގެންދާ މަންޒަރު. މާލެ ސިޓީއަކީ ބިންވެރި އަދި ފުދުންތެރި ރައްޔިތެއް ދިރިއުޅޭ، ޒަމާނަށް ފެތޭ، ސާފު، ފެހި، އަމާން ޑިޖިޓަލް ސިޓީއަކަށް ވެގެންދާ މަންޒަރު. އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މޭޔަރ. ދެން އޮތީ ތިޔަބޭފުޅުން ތިޔަ އިންތިޒާރު ކުރައްވާ ހާއްސަ ވަގުތުކޮޅު. ރައްޔިތުން ހިޔާލު ފާޅުކުރެއްވުމަށް ފުރުސަތު ހުޅުވާލަން. މިކަމަށް 1 ގަޑިއިރު ކަނޑައެޅިފައިވޭ. ކޮންމެ ބޭފުޅަކުވެސް ވަގުތަށް ވިސްނަވައިގެން ކުރުކޮށް ހިޔާލު ހުށަހެޅުއްވުން އެދެން. ހިޔާލު ހުށަހެޅުއްވަން ބޭނުންފުޅުވާ ބޭފުޅުން އެބޭފުޅަކާ އެންމެ ކައިރީގައިވާ މައިކް ކައިރިއަށް ވަޑައިގެން ހިޔާލު ހުށަހެޅުއްވުން އެދެން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ޙަސަން ހިޝާމް އިނގޭތޯ. އަޅުގަނޑަކީ މީ ވިލިނގިލީ ރައްޔިތެއް. އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވަނީ ވިލިނގިލީ ކައުންސިލަރ ނަހުލާއާ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. މި ހުރިހާ ރައްޔިތުން ވެސް ހިޔާލު ފާޅުކޮށް ނިމުނީމަ، ޖުމްލަކޮށް ކައުންސިލްގެ ފަރާތުން މޭޔަރ ޖަވާބު ދެއްވާނެ ހުރިހާ ބޭފުޅުންނަށް ވެސް އިނގޭތޯ. އަޅުގަނޑުމެން ވަކިވަކި ކައުންސިލަރުންނަށް ޖަވާބު ދެއްވަން ވެއްޖެއްޔާ ވަރަށް ވަގުތު ދާނެ. އެހެންވީމަ، ހުރިހާ ސުވާލަކަށް މުޅި ކައުންސިލްގެ ފަރާތުން މޭޔަރ ޖަވާބު ދެއްވާނެ ހުރިހާ ބޭފުޅުންގެ ހިޔާލު ފާޅުކޮށް ސުވާލުކޮށް ނިމުނީމަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ނޫން، އަނެއް އަޅުގަނޑު ބޭނުންވަނީ ހަމަ ނަހުލާ ފަރާތުން އަޅުގަނޑު ކޮށްލާ ސުވާލަށް ޖަވާބު އިނގޭތޯ. އެއީ ވިލިނގިލި ކައުންސިލަރު ވީމަ. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، އަނެއް ވިލިމާލެ ކޮމިއުނިޓީގެ މުގައްރިރުކަމަށް ވިލިމާލެ ކައުންސިލަރު ނޫން އެހެން ބޭފުޅަކު ހުންނަނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު ބޭނުންވަނީ އަސްލު އަޅުގަނޑު ސުވާލު ކުރާ ވަގުތު އަޅުގަނޑަށް ޖަވާބު ދެމުންދާ. އެހެން ވާނެތޯ؟ ދެން އަޅުގަނޑުގެ ދެވަނަ ސުވާލު. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، އަނެއް ވިލިމާލޭގަ އިންނަ ޒީޒިޔާ ކިޔާ ރެސްޓޯރެންޓެއް. މި ރެސްޓޯރެންޓު އަނެއް ބަޔަކަށް ދީފައިވަނީ ބިޑުކޮށްގެންތޯ ނުވަތަ އަނެއް ފާހަނަ ބަރިއެއް އަޅާ ގޮތަށް މި ކިހިނެއްވާ ކަމެއްތޯ އަޅުގަނޑު ބޭނުން އޮޅުން ފިލުވާލަން. ހަމަ ވިލިމާލެ ކައުންސިލަރުގެ ފަރާތުން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ އަޙްމަދު މުޢިއްޒު. އަޅުގަނޑުގެ ދެތިން ސުވާލެއް އެބަ. ފުރަތަމަ ސުވާލަކީ، މޭޔަރ ވާހަކަ ދައްކަމުން ވިދާޅުވީ، މި ކުންފުނި ހެދުމުގަ ސަރުކާރުން ހުރަސްއަޅުއްވާ ކަމަށް، އެކަމަށް ގާނޫނީ ހައްލެއް ހޯދުމުގެ މަސައްކަތް ކުރައްވައިފިންތޯ، ނުވަތަ ކުރައްވަމުން ގެންދަވަންތޯ އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ. ދެވަނަ ސުވާލަކީ، ދިރިއުޅުމަށްޓަކާ ގެދޮރު ކުއްޔަށް ދިނުމާ ބެހޭ ގާނޫނެއް، ދިރިއުޅުމަށްޓަކާ ގެދޮރު ކުއްޔަށް ދިނުމާ ބެހޭ ގާނޫނެއް 2021 ވަނަ އަހަރު ފާސްކުރެވިފަ ވަނީ. އޭގަ އެބަހުރި މި ކުއްޔަށް ހިފާ މީހުންގެ ހައްގުތަކަށް ވެސް ޑިޕޮޒިޓް އެންމެ މައްޗަށް ނެގޭނެ މިންވަރަކާ އެކަހަލަ ކަންތައްތަކެއް ވެސް އެބަހުރި. އަދި މި އިމާރާތެއް ކުއްޔަށް ދޫކުރާއިރުގަ ސިޓީ ކައުންސިލްގަ ރަޖިސްޓްރީ ކުރުމާ، ހުއްދަ ދިނުމާ، އަދި ޝަރީއަތަށް ދިޔުމުގެ ކުރިން މައްސަލަތައް ސިޓީ ކައުންސިލަށް ހުށަހެޅުމުގެ ނިޒާމެއް ވެސް ގާއިމް ކުރަން ޖެހޭ. އެކަމާ ބެހޭ ގޮތުން އެއްވެސް ބަސްފުޅެއް ވިދާޅެއް ނުވޭ. އެހެންވީމަ މިދެކަންތައް ސާފުކޮށްދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅު. އަދި އޭގެ އިތުރުން އަދި ހަމަ ފަހު ކަމެއް ގޮތުގަ ސާފުކޮށްލަން ބޭނުން، އެޑްވައިޒަރުން ގެންގުޅުއްވާ ވާހަކަ އިވޭ. އެހެންވީމަ ކިތައް އެޑްވައިޒަރުން ކިހާ މުސާރައެއްގެ ކޮން އުސޫލަކުން ބޭފުޅުންގެ ދައުރު ސާފުކޮށްދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅު. ޝުކުރިއްޔާ. ހަމަ ތިބޭފުޅުން ހަމަ ސުވާލުތަކާ ތިބޭފުޅުންގެ ހިޔާލުތައް އަޅުމެންގެ ކައުންސިލް ހިންގުމުގަ ހަމަ ދެއްވަމުން ގެންދަންވީ. ތިބޭފުޅުންނަށް މި ކަނޑައެޅިފައި އެއްގަޑިއިރުގަ ވަގުތަށް ވާވަރަށް އަޅުމެން ހުރިހާ ސުވާލުތަކާ ހިޔާލުތައް ނަގަމުން ދާނަން. އޭގެ ފަހުގަ ޖުމްލަކޮށް ހަމަ ތިބޭފުޅުން ކުރި ހުރިހާ ސުވާލުތަކަށް އަޅުމެން ޖަވާބު ގެންދަމުން ދާނަން. މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން މޭޔާ ޖަވާބު އަރުވާނެ ހުރިހާ ސުވާލަކަށްވެސް، އަދި ތިބޭފުޅުން ހުށަހަޅުއްވާ ހުރިހާ ހިޔާލަކަށްވެސް ކައުންސިލްގެ ހިޔާލު އޭގަ އޮތްގޮތް ހަމަ ހާމަކޮށްދެއްވާނެ. އެހެމަ މި އެއްގަޑިއިރުގެ ބޭނުން ހެޔޮގޮތުގަ ތިބޭފުޅުން ހިއްޕަވާ، އަޅުމެންނަށް ތިބޭފުޅުން ކުރަން ބޭނުންވާ ކޮންމެ ސުވާލަކާ ހިޔާލެއް އަޅުމެންނަށް ހަމަ ބަރާބަރަށް ކުރެއްވީމަ ރަނގަޅުވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކޮބާ؟ އޮން ކުރާތީ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ފާތުން އިނގޭތޯ ގަލޮޅު ދެކުނު ދާއިރާއިން. މިހާރު އަޅުގަނޑުގެ ކޮންސާނަކީ އިމާދުއްދީން ސްކޫލުގެ އަނެއް ކުރިމަތިން އަނެއް ފަޅީގަ އެބަ ހިންގާ ހޮޓަލެއް. ދެން މި ހޮޓަލުގެ އަނެއް ރޭގަނޑު ހުންނަނީ ވަރަށް ގިނަ ލޭފެނާ އެއްޗިހި ޕޭމަންޓަށް އަޅާފަ. ދެން އަނެއް ހެނދުނު މި ދަރިވަރުންނާ ބެލެނިވެރިންނާ މުދައްރިސުން އެހެން ހިނގާއިރުގަ އެކަމުގެ ވަރަށް އަނެއް އުނދަގޫތަކެއް އަޅުމެން ތަހައްމަލް ކުރަން. ދެން ޕާސަނަލީ އަޅުގަނޑު ވެސް ހަމަ އެކަން ވަރަށް ގިނަ ދުވަހު އެބޭފުޅުންނާ ދިމާލަށް ވެސް އެ ވާހަކަ ބުނެފަ އޮތީ. ދެން އަނެއްކާވެސް މި ވާގޮތަކީ ޕޭމަންޓެއް ހަދާފަ ހުރީމަ އެ ހޮޓަލުގަ އުޅޭ މީހުން ޕޭމަންޓުގަ ގޮނޑި ޖަހާލާފަ ތިބެނީ. ދެން އެހެން ނޯވޭ އެއްވެސް ވަރަކަށް ހިނގޭކަށެއް. ދެން މީ މިކަންތައް އޮންނަ ގޮތްތޯއޭ؟ ދެން އަދި އަނެއްކާ އެބޭފުޅުންގެ ފްރިޖްތަކާ އެއްޗިހި ހުންނަނީ ވެސް އެތާ ބޭރު ޕޭމަންޓުގެ އިންނަ ކޮންމެސް ބައެއްގަ ބަހައްޓާފަ ހުންނަނީ. ދެން އެތަނުން ހަމަ މަސްފެން ލޭ، މަސްފެން ހަމަ ހެނދުނު ވެސް ވަރަށް މެހިތަކާ އެއްޗިހި އޮވޭ ބައިވަރު އެތަނުގަ. ދެން ވަރަށް ބައިވަރު ކުޅު ޖަހާފަ ހުންނަނީ މުޅި އެތަނަށް ރަތް ކުޅުތަކާ އެއްޗިހި. ދެން މިކަމުގެ ސަބަބުން ހަމަ އަނެއް ފަހަރެއްގަ ހެލްތް އިޝޫސްތަކެއް ވެސް ކުރިމަތި ވެދާނެތީވެ ދެން ހަމަ އަޅުގަނޑު މިކަމާ ހަމަ ކޮންސާން ވާތީވެ ހުށަހަޅާލީ. ތެންކް ޔޫ. އާދެ، އަޅުގަނޑު ހިތުން ހަމަ މި ބައެއް ސުވާލުތަކަށް ޖަވާބު ދެމުން ދިޔާމަ، އެހެން ބޭފުޅުން ސުވާލެއް ނޫނީ ޚިޔާލެއް ފާޅުކޮށްލަން ވަޑައިގަންނަވަން ވާއިރަށް ވެސް ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މިހާރު ހުށަހެޅިފައިވާ ބައެއް ސުވާލުތަކާ އޮޅުންފިލުވާލަން އެދިފައިވާ ބައެއް ކަންކަމުގަ ހަމަ ދަންނަވާލަދޭނަން. އިނގޭތޯ؟ އާދެ، އެއްކަމަކަށް މިއޮތީ ފުރަތަމަ ކަމަކަށް ވިލިމާލެ ކޮމިޓީގެ ވާހަކަ. އާދެ، އަޅުގަނޑުމެން މަސައްކަތްތައް ފެށި ދުވަހު އެއީ ފުރަތަމަ ދައުރުގެ، މާފުކުރާ، ފުރަތަމަ ބައްދަލުވުން ހަތަރުވަނަ ދައުރުގެ. އެ ދުވަހު އަޅުގަނޑުމެން ކަނޑައެޅިން އަޅުގަނޑުމެން ކައުންސިލް ހިންގާނީ ހަ ދާއިމީ ނޫނިއްޔާ، މި ހަ ސެކްޝަނަކަށް އަޅުގަނޑުމެންގެ އޮފީސް ބަހާލާ، އެ ކޮންމެ ސެކްޝަނެއް، ކޮންމެ ޑިޕާޓްމަންޓެއް ބެލެހެއްޓުމަށް ހަ ދާއިމީ ކޮމިޓީ ކައުންސިލަރުންގެ މައްޗަށް ހިމެނޭ ގޮތަށް ކަމަށް. އެގޮތުން ހެދިފަ ހުރި ކޮމިޓީތައް ތެރެއިން އެއް ކޮމިޓީ ވިލިމާލެއަށް މި އޮންނަނީ، ވިލިމާލޭގެ ކަންތައްތައް ބެލެހެއްޓުމަށް ވިލިމާލެ ސެކްޝަން އޯވަސީ ކުރަން އެ ކޮމިޓީ. އެ ކޮމިޓީގަ މިވަގުތު އަޅުގަނޑުމެން ކައުންސިލުން ނިންމާފަ މިވަނީ ކޮމިޓީގެ މުގައްރިރަކަށް އިންނަވާނީ ޑެޕިއުޓީ މޭޔަރ ކަމަށް. އަދި އެ ކޮމިޓީގަ ދާއިރާ ކައުންސިލަރާ އަދި އިތުރު ފަސް ކައުންސިލަރުން ތިއްބަވާ. ހަމަ އެގޮތަށް އެހެން ކޮމިޓީތައް ވެސް އެކި ކައުންސިލަރުން ތިބޭ ގޮތަށް މި އޮންނަނީ. އެހެންވީމަ، އެއީ މިވަގުތު އެ ކޮމިޓީ ހެދިފަ އޮތް ގޮތް. ދެން މިއައީ މި ޝީޝީއޭ ނަމަކަށް ކިޔާ ރެސްޓޯރެންޓެއްގެ ވާހަކައެއް. އާދެ، އަޅުގަނޑުމެން އެތަން އެކަންޏެއް ނޫން، ކޮންމެ އިމާރާތެއް ވިޔަސް ބިމެއް ވިޔަސް ކުއްޔަށް ދިނުމާ، ތަރައްގީ ކުރުމާ، މިހުރިހާ ކަމެއް ކުރިއަށް ގެންދަނީ ކަނޑައެޅިފަ، އިއުލާން ކުރެވި، ގެޒެޓް ކުރެވިފަ ހުންނަ އުސޫލުތަކާ، ގަވާއިދުތަކާ، ގާނޫނުތަކުގެ ތެރެއިން އިޖުރާއަތްތައް ފުރިހަމަ ކޮށްގެން. އެހެންވީމާ، އެތަނުގެ ވެސް މި ހުރިހާ ކަމެއް ކުރިއަށް ގެންގޮސްފަ އޮތީ ހަމަ މިދެންނެވި އުސޫލުތަކާ، ގަވާއިދުތަކާ، ގާނޫނުތަކުގެ ތެރެއިން. އަދި އޭގެ ތެރެއިން ތަރައްގީ ކުރަން ޖެހޭ ތަންތަން ވިލިމާލޭގަ މިހާރު ބީޗް ސައިޑުގަ މާލެއާ ވީ ފަޅީގަ އެ ފެންނަ މި ޕިކްނިކް ދިޔުމަށް ހާއްސަކުރެވިފައިވާ ފެސިލިޓީ ގާއިމްކުރުން، އެތަނުގަ ފާހާނާ ބަރިޔާ، ޝަވަޔާ، ޗޭންޖިން ރޫމްތަކާ، މިހެން ގޮސް ޕިކްނިކް ބާބަކިއު އޭރިއާޔާ، މި މި އެކި ކަހަލަ މި ފެސިލިޓީސްތައް ހިމެނޭ ސަރަހައްދެއް ތަރައްގީ ކުރުމަށް މަސައްކަތް އެބަ ހިނގާ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ އެ މަސައްކަތް، އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ 2 މަހެއްހާ ދުވަސް ތެރޭގަ އެންމެ ލަސްވެގެން ނިމިގެން ދާނެ ކަމަށް. އެއަށްވުރެސް އަވަހަށް ފަހަރެއްގަ ނިމިދާނެ ކަމަށް ބެލެވޭ. ދެން އައި ސުވާލަކީ، ކުންފުނި ހެދުމުގެ ހުރި ދަތިތަކަށް އަޅުގަނޑުމެން ގާނޫނީ ފަރުވާއެއް ހޯދަން މަސައްކަތް ފަށައިފިންތޯ؟ އަޅުގަނޑުމެން ސީދާ ކޯޓަކަށް މި މައްސަލައެއް ނުވެ އަދި ހުށައެއް ނާޅަން. އެހެންނަމަވެސް ހަގީގަތުގަ ހުށައެޅިދާނެ ކަމެއް މީ. އެހެން މި ދެންނެވި ސަބަބަކީ، މާލެ ސިޓީ ކައުންސިލް މީ އެންމެ ފުރަތަމަ މި ކުންފުންޏެއް ރަޖިސްޓްރީ ކުރުމަށްޓަކާ، މި ކަމާބެހޭ ހުރިހާ ލިޔެކިޔުންތައް ފުރިހަމަކޮށް ރަޖިސްޓްރީ ކުރަން ހުށައެޅި ކައުންސިލް މި ދައުރުގަ. އަޅުގަނޑުމެން ރަޖިސްޓްރީ ކުރަން ކައުންސިލްގެ ފަރާތުން މި ލިޔެކިޔުންތައް ހުށައެޅިތާ މިހާރު ގާތްގަނޑަކަށް މިވަނީ، ގާތްގަނޑަކަށް ވެދާނެ މިހާރު 16 މަސް ދުވަސް. އަދި އެއްވެސް ޖަވާބެއް ނުދޭ. ލިޔުމުން އެއްވެސް ޖަވާބެއް ނުދޭ. ދެން ލާމަރުކަޒީ ގާނޫނުގަ ބުނަނީ، ކައުންސިލަކުން އެއްވެސް ގައުމީ އިދާރާއަކަށް، އެއީ މިނިސްޓްރީއެއް ކަމަށް ވިޔަސް، އަދި އެހެން އިދާރާއެއް ކަމަށް ވިޔަސް، ގައުމީ އިދާރާއަކަށް ކަމެއްގަ ހުއްދައަކަށް އެދި ލިޔެ ހުށައަޅާތާ 2 މަސް ދުވަސް އެކަމަކަށް ޖަވާބެއް ނުދީ ހޭދަވެއްޖެޔާ، އެކަމެއް ހަމަޖެހުނީ ކަމަށް، އެކަން ފާސްވީ ކަމަށް، އެކަން އެއޮތީ ކަނޑައެޅިފަ ކަމަށް، އެގޮތަށް ނިންމޭނެ ކަމަށް، ނިމިގެން ދާނެ ކަމަށް. ދެން އެގޮތަށް މާނަ ކުރަންޏާ ކުންފުނި ރަޖިސްޓްރީ ވެފައި އޮތީ. އެކަމް އެއީކީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތެއް ނޫން. އެހާ ފަސޭހައިން ކުންފުންޏަކީ ވަކި ގޮތަކަށް ރަޖިސްޓްރީ ވެގެން ލިޔުންތައް ލިބެން ޖެހޭ، އަދި ކަމާ ގުޅޭ އެހެން އިދާރާތަކުގަ ވެސް އެއާ ގުޅޭ ކަންކަން ފުރިހަމަ ވާން ޖެހޭނެ ކަމަކަށް ވާތީ. އަޅުގަނޑުމެން ގާނޫނީ ފަރުވާ ހޯދަން މަސައްކަތް ކުރެވިދާނެ ކަމެއް މީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބައްދަލުވުންތަކަށް ގޮސް، އަދި އެހީގެ ގޮތުން މަސައްކަތްކޮށްގެން ވެސް މިއުޅެނީ މީގަ އަދި ކުރިއެރުމެއް ނުލިބިގެން. ސަރުކާރުން މިއަކަށް އެއްވެސް ޖަވާބެއް ނުދެއްވާ. ދެން މިހެން އޮއްވަ މި ފެންނަނީ އެހެން ރަށްރަށުގަ ކޮންމެސް ވަރަކަށް މިކަން ހަމަޖައްސައިދެމުން ދާތަން. އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލަށް މިކަމެއް ހަމައެއް ނުޖެހޭ. ދެން މިތަނުގަ މި އޮންނަނީ 18 ކައުންސިލަރުން ތިބޭއިރުގަ ޕީޕީއެމްގެ ވަރަށް ބޮޑު މެޖޯރިޓީއެއް. ދެން މި ކުންފުނި ހަދަން ރަޖިސްޓްރީ ކުރެވުނު ރަށުގެ ކައުންސިލްގަ ތިބީ ހުސް އެމްޑީޕީ ކައުންސިލަރުން ކަންނޭނގެ. ދެން އެއީ އަޅުގަނޑުމެން ފެންނަ ހަމައެކަނި މި އަވަސްވުމުގެ ތަފާތަކީ. ދެން ކުއްޔަށް ދިނުމާ ބެހޭ ނޫނިޔާމު މި ރެންޓަލްއާ ބެހޭ ގާނޫނު، ކުއްޔަށްދޭ އިމާރާތްތައް ރެގިއުލޭޓްކޮށް ބެލެހެއްޓުމާ މޮނިޓަރ ކުރުމާ ބެހޭ ކަންތައްތައް މިއޮތީ ތި ވިދާޅުވި ފަދައިން ކައުންސިލްތަކަށް ޒިންމާ ހަވާލު ކޮށްފަ. މިކަން މި ދިޔަ ގޮތުން މިކަން ނުވެގެން މިއުޅެނީ. އެއީ އަޅުގަނޑުމެންނަކަށް އެނގުމެއް ވެސް ވާ ކަމެއް ނޫން މިކީއެއް. އަޅުގަނޑުމެންނަކާ އެއްވެސް މަޝްވަރާއެއް ކުރުމެއް ނެތި މި ގާނޫނެއް ފާސްވެގެން ދިޔައީ. ކައުންސިލްގެ މައްޗަށް ވަރަށް ބޮޑެތި ޒިންމާތަކެއް އައިސްފި މި ގާނޫނުން. އަދި ބައިވަރު އެހެން ގާނޫނުތައް އޭގެ ދަށުން އައި ރަޖިސްޓްރީ ގެޒެޓް ކުރެވިގެން ވަރަށް ގިނަ ގަވާއިދުތައް. މިއިން ކޮންމެ ގަވާއިދެއްގަ އެބައޮތް ވަރަށް ގިނަ ކަންތައްތައް ކައުންސިލްތަކަށް ލާޒިމްކޮށްފަ. އެއާ ގުޅިގެން އަންނާނެ ބައިވަރު ރިސޯސްތަކެއް ބޭނުންވާތަން. މީހުން ހޯދަން ޖެހޭ، ބަޖެޓް ހޯދަން ޖެހޭ، ޖާގަ އިތުރު ކުރަން ޖެހޭ، މި ހުރިހާ ކަމެއް ކުރާ ކަމަށް ވަންޏާ. މިއިން އެއްވެސް ކަމަކަށް އަޅުގަނޑުމެން މި ކައުންސިލަށްވިޔަސް އަދި އެހެން ކައުންސިލަކަށްވެސް އެ ފުރުސަތެއް ނުދޭ. ސަރުކާރަކުން ފަހި ނުކޮށްދޭ މި އަހަރަށް ބަޖެޓް ފާސްކުރިއިރުގަވެސް. އޭގެ ކުރިން މި ދެންނެވިހެން ގާނޫނު ފާސްކުރިއިރުގަ އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް މަޝްވަރާއެއް ވެސް ނުކުރޭ، އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެން ބައިވެރި ނުކުރޭ. ހަމަ ކުއްލިއަކަށް އައީ މިކަން. އެހެންވީމަ އަޅުގަނޑުމެން ވާނީ ކަމާބެހޭ އިދާރާތަކުގަ ދަންނަވާފަ މިކަމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ދޭން. އަޅުގަނޑުމެން ބޭނުމޭ މި ގާނޫނުގަ ވާ ގޮތަށް ކަންތައްތައް މާލޭގަ ރެގިއުލޭޓް ކުރަން ބަލަހައްޓަން. އެކަމުގެ އެއްވެސް އިޖާބައެއް އަދި ނުލިބޭ ސަރުކާރަކުންނެއް. އެހެންވެ އެކަން ކުރުމުގަ ދަތިވެފަ ވަނީ. އަޅުގަނޑުމެންގެ ކައުންސިލްގެ އެޑްވައިޒަރުން ތިބޭތޯ؟ އާދެ، އަޅުގަނޑުމެން ކޮންސަލްޓަންސީ ހޯދުމަށްޓަކާ ބޭނުންވާ ޚާއްޞަ ދާއިރާތައް ހުރީމަ، އަޅުގަނޑުމެން ވާނީ ކައުންސިލުން ނިންމައިގެން އެގޮތަށް ބޭނުންވާ ދާއިރާތަކަށް މީހުން ހޯދުމަށް އިއުލާން ކޮށްގެން، އެ އިއުލާންގެ ދަށުން ހުށައެޅި ފަރާތްތައް އިވެލުއޭޓް ކޮށް، އެ އޮންނަ ހަމަ ހުރިހާ ޕްރޮސީޖަރ، ޑިއު ޕްރޮސެސް ފުރިހަމަކޮށްގެން ހޮވުނު ފަރާތްތަކާ އެގްރިމަންޓް ކޮށްގެން އަޅުގަނޑުމެން އެބަ ހާއްސަ އެހީތައް، ހާއްސަ ފަންނުތަކަށް އެބަ ހޯދަން ކޮންސަލްޓަންސީ އެޑްވައިސް. ދެން އެކަމުގެ ތަފްސީލް ހަމަ އަޅުގަނޑުމެންގެ އޮފީހުން ތިބޭފުޅުން ހަމަ ލިޔެކިޔުމުން ވެސް ހޯދޭނެ. ދެން އޮތީ އިމާދުއްދީން ސްކޫލް ކައިރީގަ ހުރި ހޮޓަލެއްގެ ވާހަކަ. އަދި އިމާދުއްދީން ސްކޫލް ކައިރީގަ ވެސް އަދި އެހެން ދިމަދިމާލުގަ ވެސް މިކަހަލަ ދަތިކަން ދިމާވާ ކަމަށް ވަންޏާ އެކަންކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެޓެންޑް ވާން މަސައްކަތް ކުރަން. އެހެންނަމަސް ދިމާވާ ދަތިތަކަކީ ކައުންސިލަށް އެކަނި ހައްލުނުވާ ކިތަންމެ ކަމެއް މިފަދަ ކަންކަމުގަ ހުރޭ. މިސާލަކަށް އިކޮނޮމިކް މިނިސްޓްރީ މިދެނީ ވިޔަފާރި ކުރުމުގެ ހުއްދަ. އެބޭފުޅުން ނުބަލައޭ މާލެ ސިޓީ ކައުންސިލުން ދީފަ އޮންނަ ހުއްދަތައް އެ ތަނަކަށް ލިބިފަ އޮތްތޯއޭ. މިސާލަކަށް ތިވިދާޅުވި ތަން ހޮޓާ، ހޮޓާ ހިންގުމުގެ ހުއްދަ ފުރަތަމަ މާލެ ސިޓީ ކައުންސިލުން ނަގަންޖެހޭ ހުއްދައެއް އޮވޭ، ވަކި ކަމަކަށް އިމާރާތް ބޭނުން ކުރުމުގެ ހުއްދަ ކިޔާ ހުއްދައެއް. ރަނގަޅަށްވިޔާ އެތަން ބަލާލާއިރު އެ ހުއްދައެއް ނޯންނާނެ، އޮތިއްޔާ އޮންނާނީ ގަރާޖެއް ގޮތުގަ ނޫނިއްޔާ ޕާކިން ސްޕޭސްއެއް ގޮތުގަ އޮންނަ ހުއްދައެއް. ގިނަ ފަހަރު މާލޭގަ މިހާރު މިގޮތަށް ހޮޓާ ފިހާރަ ބޯކޮށާ ތަންތަން ގޮތަށް ބަދަލުވެފަ ހުރި ތަންތަނަކީ، އިމާރާތުގެ ކުރެހުން ފާސްވެ، އިމާރާތް ނިމި ބޭނުން ކުރަން ފަށާއިރު، ޕާކިން ޖާގަ ގޮތުގަ ހުރި ޖާގަތައް. އެކަމު އިކޮނޮމިކް މިނިސްޓްރީން ވިޔަފާރި ކުރުމުގެ އެކި އެކި ހުއްދަތައް ދޫކޮށްލަނީ، ކައުންސިލުން ހުއްދަ ދީފަ އޮންނަ ހުއްދައަކަށް ބެލުމެއް ނެތި. އަދި އެވަރު ނުނިމޭ އިނގޭތޯ. ސްޓެލްކޯއިން ކަރަންޓު ލައިދެނީ އެއްވެސް ވަރަކަށް ބަލާލުމެއް ނެތް، ސިޓީ ކައުންސިލުން ފާސްކޮށްފައި ހުއްދަ ނޫނީ ނަގާފައި ހުއްދަޔާ އެތަނަށް އެ ކަރަންޓު ލައިދޭއިރު އެތަނަށް އެތަން ހަދާފައި ހެރީ ކޮން ކަހަލަ ބޭނުމަކަށްތޯ ދިމާވޭތޯއެއް ނުބަލާ. ހަމައެކީގަ ފެން ގުޅާދޭ ތަނުން، އެމްޑަބްލިއުއެސްސީ ނުބަލާ ފެން ގުޅާދޭ އިރުގަ ސިޓީ ކައުންސިލްގެ ހުއްދަޔާ އެތަނުގެ ފެން ގުޅާދޭ އިރުގަ އެތަން ހަދާފަ ހުރީ ކޮން ބޭނުމަކަށްތޯއޭ. މި ތިން މުއައްސަސާގެ ކަންތައްތައް މިދާ ގޮތުން މިކަން މިހެން ދިމާވަނީ. އަޅުގަނޑުމެން މި މައްސަލަ ނަގައިފިން ރަސްމީކޮށްވެސް. ރަސްމީކޮށް ހުށަހަޅަންޖެހޭ ހުރިހާ ދިމަދިމާލަށް ލިޔެކިޔުމުން ވެސް މި މައްސަލަ ހުށަހަޅައިފިން. އަދި އެކަމަކު އެއްވެސް ފަރުވާލެއް ނުލިބޭ. އެހެންވީމަ މިކަހަލަ ކަންކަމާ ހެދި ތިޔަ ވިދާޅުވި މައްސަލަ ހައްލުކުރުމަށް ދަތިކަން ދިމާވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. އަޅުގަނޑުމެންނަށް އަންނަ ކޮންމެ ޝަކުވާޔަކަށް، ކޮންމެ ކަންބޮޑުވުމަކަށް އަޅުގަނޑުމެން އެޓެންޑް ވަން. އެޓެންޑް ވެގެން ގެނެވެން އޮތް އެންމެ ބޮޑު ހައްލެއް ހަމަ މިދަނީ ގެނެސްދެމުން. އެކަމަކު ފުރިހަމަ ދާއިމީ ރަނގަޅު ހައްލެއް ނުލިބޭ ސަބަބުތަކުގެ ތެރޭގަ މިދެންނެވި ކަންކަން ހިމެނޭ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ޢަބްދުﷲ ފާރިޝް، މި ވިލިމާލެ ދާއިރާއިން. މި އަޅުގަނޑު ދެން އަހާލަން ބޭނުންވަނީ، މި ވިލިމާލެން ރެޑް ވޭވްއަށް ބިމެއް ދީފަ ވާކަން އިނގޭތޯ؟ ވިލިމާލެން ރެޑް ވޭވްއަށް ބިމެއް ދީފަ ވާކަން އިނގޭތޯ؟ ދެން ހުށަހަޅާން ބޭނުންވަނީ ވިލިމާލޭގެ ރައްޔިތުން އެއްވެސް ވަރަކަށް އަނެއްހެން ބޭނުމެއް ނުވޭ މި ބުޅާ ކޮށި. އެ ބޭނުންވާ އެއްޗެއް ނޫން އެއްވެސް ގޮތަކަށް. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ސުވާލެއް ކޮށްލާނަން. މި މާލެ ފެހިކުރުމާ ބެހޭ ގޮތުން، އަނެއް، ސިޓީ ކައުންސިލުން ގެންގުޅޭ އުސޫލުގެ ތެރޭ ވަރަށް ރަނގަޅު ކަންތައްތަކެއް ކުރަމުން ދަނީ. އެހެން ނަމަވެސް މިހާރު އަނެއް ގަހެއް ކަނޑަން ފެނުނީމަ ގަހެއް ކަނޑާތަން ވެސް އެބަ ފެނޭ. މި ކޮން އުސޫލަކުން ގެންގުޅޭތޯ އޭގެ ބޭނުން، މިސާލަކަށް އެ ގަހެއްގެ ބޭނުން ރައްޔިތުންނަށް ހިފެނީ ކިހާ ވަރަކަށްތޯ ސިޓީ ކައުންސިލުން އެކަންތައް ބަލަހައްޓަންތޯ؟ މިދާކަށްދުވަހު މިތާ ކައިރީގަ މިހިރީ އަނެއް ބަސް ޕޮއިންޓެއްގަ ހުރި ގަސްތަކެއް ކަނޑައިފި. އިނގޭ އެ ކެނޑިއިރު އެ ކެނޑީ ކޮން ސަބަބަކާ ކަމެއް އެއްގޮތަކަށްވެސް އެތަން ބޭނުންކުރާ މީހުންނަކަސް ރައްޔިތުން ނޭނގެ. އެކަން ކެނޑިކަމަށް މި ބުނަނީ ކޮންމެވެސް ސީސީޓީވީގެ މައްސަލާގެ. ސީސީޓީވީގެ މައްސަލައެއް ވެއްޖެ އިތުރު ސީސީޓީވީއެއް އެޅިދާނެ ކަންނޭނގެ އޭގެ ބޭނުން ކުރަން. އެއީ ރައްޔިތުން މިހާރުވެސް އެތިބެނީ އެތަނުގެ އަވީގަ. ތިބޭއިރު އެތަނުގެ ހިޔާވާނެ ގޮތެއް ނެތް. ލިބެން އޮތް ހަމައެކަނި ހިޔާކޮޅު އެ ކަނޑާލީ. އެއީ ކޮން އުސޫލަކުން ކޮން ގޮތަކުންތޯ އެކަން އެ ކުރަނީ؟ ރައްޔިތުންނަށް ސާފުކޮށްދޭން އެބަޖެހޭ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަދި އެއްޗެއް ބުނެލަން އިނގޭތޯ. މި ވިލިމާލެ ރައްޔިތުން އަސްލު ބޭނުންވަނީ، އަނެއް ވިލިމާލެ ކޮމިއުނިޓީގެ މުގައްރިރުކަމަށް ވިލިމާލޭގެ ކައުންސިލަރު ހުންނަން އިނގޭތޯ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އަޅުގަނޑު ކުރި ސުވާލަށް ވިލިމާލޭގެ ކައުންސިލަރު ފަރާތުން ޖަވާބު ދިނުމަށް. އިތުރު އެއްވެސް ބޭފުޅެއްގެ ހިޔާލެއް އެބަތޯ؟ ދެން އަޅުގަނޑުމެން އަސްލު މިރޭގެ މި ހިޔާލަށް ހުށަހަޅާލާފަ މިވަނީ، ވީހާވެސް ކުރުކޮށް ގިނަ ބައެއްގެ ހިޔާލާ އެކު ކައުންސިލް ހިންގުމުގެ ވިސްނުމުގަ އެ ހިޔާލުތައް ހުށަހެޅުމުގެ ފުރުސަތު އިނގޭތޯ. ދެން ތަކުރާރުކޮށް ހަމަ އެއް ސުވާލެއް ކުރައްވާފަ މިހާރު އަޅުގަނޑު ހީވަނީ އޭގެ ޖަވާބުވެސް ދެއްވާފަހެން ވަނީ. ދެން އިތުރު ބަޔަކަށް ފުރުސަތު ދެއްވުމަށްޓަކާ އަޅުގަނޑު ހަމަ އެހެން އެއްވެސް ބޭފުޅެއްގެ އިތުރު ހިޔާލެއް އޮތްނަމަ ހުށަހެޅުއްވުން އެދެން. ދެން އެއްވެސް ބޭފުޅަކު އަނެއް ބޭފުޅަކާ ސުވާލު ކުރައްވާއިރުވެސް، ރައްދު ދިނުމުގެ ބަދަލުގަ ނުވަތަ ކައުންސިލަށް ބިނާކުރަނިވި ނުވަތަ ފައިދާހުރި ހިޔާލުތަކެއް ހުށަހެޅުމުން ހަމަ އިލްތިމާސް ކޮށްލަން އިނގޭތޯ. އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އިނިއްޔާ ހަމަ އަތް ހިއްލާލީމަ އަޅުގަނޑުމެން ފުރުސަތު ދޭނެ ވާހަކަ ދަންނަވާލަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުގެ ސުވާލަކީ، މި އާޓިފިޝަލް ބީޗް އަދި މާލޭގެ މިހިރަ ޕާކުތަކަކީ ޒަމާނުއްސުރެ ވަރަށް އަމާން ތަނެއްގެ ގޮތުގަ ފާހަގަވެފަ މި އޮންނަނީ. ހާއްސަކޮށް މި ބީޗް ސަރަހައްދަކީ އަޅުގަނޑުމެން ދަރިން ގޮވައިގެން އައިސް ވެސް މި ވަރަށް އަމާން ތަނެއްގެ ގޮތުގަ. އެހެންނަމަވެސް މިހާރަކަށް އައިސް މި ފެންނަނީ ވަރަށް ނާމާން ބިރުވެރި ތަނެއްގެ ގޮތުގަ. އެއްވެސް ހާލަތެއްގަ މިތަނުގަ މި ދިރިއުޅޭ ޒުވާނުންގެ ފަރާތަކުން ނޫން. ރާއްޖޭގެ އަމަން ބަލަހައްޓާ ފަރާތްތަކުން އަޅުގަނޑުމެން މިތަނުގަ މިސާލަކަށް ދަރިންނާ އެއްކޮށް އައިސް އިށީނދެގެން ތިއްބަވެސް އައިސް އެބަ ސުވާލުކޮށް، ނަން ނޯޓްކޮށް، ފޮޓޯ ނަގާ އެބަ ހަދާ. ގެޔަށް ދިޔުމަށްފަހު ދަރިން އެބަ ސުވާލު ކުރޭ ކީއްވެތޯ ޕޮލިހުން އަޅުގަނޑުމެންގެ ފޮޓޯ ނަގާ ނަން ނޯޓްކޮށް މި ހަދަނީ. އަޅުގަނޑުގެ ސުވާލަކީ ކައުންސިލުން ފުލުހުންނާ ވާހަކަ ދައްކައިގެން މި ރާއްޖޭގެ މި މާލޭގަ މިހިރަ މައިދާންތަކުގަ މި ރައްޔިތުންނަށް އަމާން ތަނެއްގެ ގޮތުގަ ހެދުމަށްޓަކާ ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ އެ ކުރެވެމުން ދަނީ؟ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑަށް ކިޔަނީ އާމިނަތު އަސްރާރު. އަޅުގަނޑަކީ ވެސް މާލެ ސިޓީގަ ދިރިއުޅެމުން އަންނަ ރައްޔިތަކީމު. މާލެ ފެހިކުރަމުން، މާލެ ތަރައްގީ ކުރަމުން، މާލޭގަ އޮތް ކުނިގޮނޑު ސާފުކުރަމުން ދާއިރުގަ، އަޅުގަނޑު ކޮންމެ ދުވަހަކު ހެނދުނު އޮފީހަށް ދާއިރު، ވިލިމާލެއިން އަންނައިރު އެތާގަ އޮންނަ ފުޑް ކޯޓްތައް ކައިރީގަ އެބޭފުޅުން ހަމަ ވިޔަފާރި ކުރަނީ. ބޭނުންހާ އެއްޗެއް ކައްކަނީ. މުޅި މަގުމައްޗަށް ހުރިހާ ހަޑިއެއް. ހަމަ ވިލިމާލެން ވެސް އެހެން ދިމަދިމާލުން ވެސް ހަމަ ބަހުން ފައިގެން ސްކޫލް ކުދިން ގޮވައިގެން ހިނގާފަ ދާއިރުގަ އެތަނުން ހިނގާލާފަ ދާކަށް ނުކެރޭ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެދެނީ އަޅުގަނޑުމެންނަށް މާލެ ފެހި ކޮށްދެއްވާ، މާލެ ތަރައްގީ ކޮށްދެއްވަން ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަޑައިގެންނެވި ހިނދުގަ އަދި މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގަ 2023ގަ ވީ އެންމެ އަވަހަކަށް މާލެ ތެރޭގަ މިހިރަ ކުނިގޮނޑުތައް ވީ އެންމެ އަވަހަކަށް ރަނގަޅުކޮށްލައިދިނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ހުޅުމާލެ ދާއިރާގެ ޑަބްލިއުޑީސީ މެމްބަރު އިނގޭތޯ ސަމީ ޢަބްދުﷲ. އަޅުގަނޑު މޭޔަރަށް ކޮށްލަން ބޭނުން ސުވާލަކީ، އަޅުގަނޑުމެންނަކީ ވެސް ހަމަ މާލެ ސިޓީގަ ހިމެނޭ ރަށެކޭ ހުޅުމާލެ ދާއިރާއަކީ. މޭޔަރުގެ ވައުދުފުޅެއް ކަންނޭނގެ އަޅުގަނޑުމެން މާލެ ސިޓީގެ ހިމެނޭ ދާއިރާ ތަކަށް ހާއްސަކޮށްގެން އަޅުގަނޑުމެންނަށް ޕާކިން ޒޯންތައް އެ ތަނެއްގަ ދިރިއުޅޭ ބަޔަކަށް އެކަށީގެންވާ ގޮތަކަށް އުސޫލެއްގެ މަތިން ކަންކަން ކޮށްދިނުމަށް ވެވަޑައިގެންނެވި ވައުދެއް. އެކަމަށް މަސައްކަތްވެސް ކޮށްދޭނެ ކަމަށް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމަ އޭރަށްވުރެ އަޅުގަނޑުމެންނަށް ދަތި އުނދަގޫތައް އެ ޕާކިން ޒޯނުތަކުގަ ބޮޑެތި ކާރު، ވެހިކަލް، ބަސް އަދި ބޮޑެތި ހެވީ ވެހިކަލްތައް ވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އަޅުގަނޑުމެން ސައިކަލުގަ ވެސް ނުދުއްވޭހާ ދަތިކޮށް އަދި ހިނގާފަ ދާ ޕޭމަންޓުގަ ދާ މީހުންނަށް ވެސް ދަތި އުސޫލެއްގަ މަތިން ހުޅުމާލޭގަ މިކަން ދާތީ މޭޔަރުގެ ސަމާލުކަމަށް އަޅުގަނޑު ގެނެސް، އަދި މިވާހަކަ ދަންނަވަން ބޭނުންވަނީ މޭޔަރުގެ އެއްވެސް އެހީތެރިކަމެއް އަޅުގަނޑުމެން ހުޅުމާލެ ދާއިރާގެ ރައްޔިތުންނަށް އެކަމަށް ދެއްވާނެ އެއްވެސް އުސޫލެއް އެބަ އޮތްތޯ؟ ދެވަނަ ސުވާލަކަށް އަޅުގަނޑު ބޭނުންވަނީ، އެހެން ހަމަ ރަށްތަކުގަ އަދި އަވަށްޓެރި ގައުމުތަކުގަ ވެސް އޮންނަ އުސޫލުން އަޅުގަނޑުމެންގެ ނިކަމެތި އާބާދީ ތަކުގަ ވަރަށް ގިނަ ބޭފުޅުން ގޭގޭގަ ޓޭބަލް ނެރެގެން އެބަ ހެދިކާ ވިއްކާ. އެހެން ނަމަވެސް އަޅުގަނޑުގެ ސިޓީގެ ވަރަށް ނިކަމެތި އާއިލާތަކަކަށް ވަރަށް އެހެން ކަހަލަ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ސިޓީގެ އެޗްޑީސީގެ ފަރާތުން ހިންގާތީ އެ ސުވާލުތައް ތަކުރާރުކޮށް އަޅުގަނޑާ ހަމަޔަށް އާދޭ. އެބޭފުޅުން މޭޒުތައް ހިފައިގެން ތަންކޮޅެއް ދުރުތަނެއްގަ ތިއްބަސް، ގޭގަ ތިއްބަސް، އަދި މޫދު ސަރަހައްދުގަ ތިއްބަސް، އިންޒާރެއް ނެތި އެބޭފުޅުންނަށް ހަމަ ވަގުތުން އައިސް އެތަންތަން ނަގަން އަންގާ. އަޅުގަނޑު މޭޔަރު އަރިހުގަ ދަންނަވަން، އަޅުގަނޑުމެންގެ ގައުމުގައި ހަމަ ދިރިއުޅޭ ނިކަމެތި ފަގީރު އާއިލާތަކަށް ހަމަ ސްޓްރީޓް ފުޑުގެ ވަސީލަތްތައް ހަމަ މާލެ ސިޓީގެ މޭޔަރުގެ ފަރާތުން ވެސް އަޅުގަނޑުމެން ހުޅުމާލެ ދާއިރާގެ ރައްޔިތުންނަށް ހާއްސަކޮށް މިކަން މޭޔަރަށް ކޮށްދެވެން އޮތް އެހީތެރިކަމެއް އަޅުގަނޑުގެ މި އެދެނީ އެކަން މޭޔަރު ކޮށްދެއްވުމަށް. ދެން އެޗްޑީސީން ދަންނަވަނީ އެބޭފުޅުންނަކަށް ނެތޭ އެ ހުއްދައެއް އާއްމު ރައްޔިތުންނަކަށް ވަކި އުސޫލެއްގެ މަތިން ހުއްދަ ނުނަގާ. މި ހައުސިން މިނިސްޓްރީގައި އެ ހުއްދަ ދެއްވަން އެފަރާތުން ދިނީމަ ނޫނީ އެބޭފުޅުންނަކަށް އެކަން ކުރުމުގެ ފުރުސަތެއް ނޯވޭ. އެހެން އަޅުގަނޑު މި އެދެނީ މޭޔަރުގެ ކިބައިން މިކަން ހަމަ އަޅުގަނޑުމެން ދާއިރާ ގުޅޭ ހާއްސަކޮށް އަންހެން ކަނބަލުންނަށް މިފަދަ ފުރުސަތެއް ލިބެން އޮތް ގޮތަކުން ހޯއްދަވާ ދެއްވުމަށް އެދި، މަސައްކަތް ކޮށްދިނުމަށް އެދި އާދޭހާއެކު ދަންނަވަން. ޝުކުރިއްޔާ. ވަން ޓޫ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މާފަންނު ދާއިރާއިން. މި ބޭރު މަގުގަ މިހިރި ޖަހާފަ ހުރި ވަރަށް ރީތި ބައްތިތަކެއް އަޅުގަނޑަށް މިހާރު ފެނޭ. އެހެން ދާއިރާއެއްގަ، އެހެން މަގުތަކުގަ ޖަހަން ހިޔާލު ނުކުރަންތޯއޭ؟ އަޅުގަނޑަށް ހީވަނީ ޗައިނާ ސަރުކާރުން ހަވާލުކޮށްފަ ހުރި ބައްތިތަކެއް ކަންނޭނގެ، މަގު ބައްތިތަކެއް. އެހެން މަގުތަކުގަ ޖަހާކަށް ހިޔާލެއް ނުކުރަންތޯއޭ؟ ޝުކުރިއްޔާ. ޢަލައިކުމް. އަޅުގަނޑު ދަންނަވަން އޮތީ، އަބްދުލް މުއިއްޒު އަޅުގަނޑު ދަންނަވަން އޮތީ، މަނިކުފާނު މިހާރު މާރުކޭޓުތަކާ ހަވާލުވެ އޮންނަނީ، މާލޭގެ ބިންތަކާ ހަވާލުވެ އޮންނައިރުގަ، މަނިކުފާނު ތި ކުރައްވާ މަސައްކަތަށް އަޅުގަނޑު ދަންނަވާނީ އައްސަރިބަހާ ސާބަހޭ. މާރުކޭޓު އެންމެހާ ލޮބުވެތި ރައްޔިތުން ފަރާތުން އިނގޭތޯ. މަނިކުފާނު ވަނީ މި 2023 ވަނަ ފެށިގެން މި 3 މަސް ދުވަހު ތެރޭ ކުއްލި ކުޑަކުރާނެ ކަމަށާއި، މާރުކޭޓަށް އިތުރު ހައްލު ގެނަސް މާރުކޭޓު ތަރައްގީ ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކޮންމެ މަސައްކަތެއް ކުރުމުގެ ގާބިލްކަން މަނިކުފާނު ގާތްގަ ހުރި ކަމަށް އަޅުގަނޑު ދެކެން. އެހެން ނަމަވެސް މިއަދު މާރުކޭޓުގަ މި އެންމެ ބޮޑު މައްސަލައަކީ ބޭރު ބިދޭސީންގެ މައްސަލަ. އަޅުގަނޑަށް އެނގޭ މަނިކުފާނަށް އެކަން ހައްލެއް ނުގެނެވޭނެ ކަމަށް ވެސް. އެހެން ނަމަވެސް މައުލޫމާތަކަށް އަޅުގަނޑު ދަންނަވާލަނީ މިއަދުގެ ސަރުކާރު މި އޮންނަނީ ބޭރު މީހުންނަށް ބޭނުން ގޮތަކަށް ވިޔަފާރި ކުރުމާ، އޮޑިފަހަރަށް އަރާ މުދާ ބޭލުމާ، ހުރިހާ ކަމެއް ފަސޭހަކޮށް، ޕޮލިހުން ބުނީ އަޅުގަނޑަކަށް ނޯވޭ އެމީހުންގެ ގާތްގަނޑަކަށް ނުވެ ވިސްކާލި އިހުތިޔާރެއް. އެހެންވީމަ ގާނޫނީ ގޮތުން މި މުއިއްޒަށް އޮވޭތޯ އެ ބާރު ލިބިފަ؟ އެ ފުރަތަމަ ސުވާލަކީ. ދެން މަނިކުފާނު ވިދާޅުވެއްޖެ މާލޭގެ 50,000 މީހުންނަށް ބިން ހިއްކުން، ފުށިދިއްގަރުފަޅުންނާއި، މި ގުޅިފަޅުންނާއި، ގިރާވަރުފަޅުން. އެއީ ހުސްއެކަނި މާލޭގެ 50 މީހުން ހައްގެއްތޯ؟ އެއީ ރާއްޖޭގެ ނިކަމެތި ރައްޔިތުންގެ އިންޓްރެސްޓުން ދައްކާ ފައިސާ ލޯނު ނަގައިގެން ބިން ހިއްކަނީ. ހިއްކާއިރު އެތައް ބައެއްގެ ހައްގެއް އެއީ. އެހެންވީމަ ހުސްއެކަނި މާލޭ މީހުންނަކަށް ނޫން ފްލެޓް ދޭން ޖެހޭ. ރާއްޖޭގެ ނިކަމެތި ރައްޔިތުން ދަރިންނަށް ކިޔަވައިދޭން މާލޭގަ އެބަ އުޅޭ ހިޖުރަކޮށްގެން 25 އަހަރު، 20 އަހަރު ކުޑަކުޑަ ކޮޓަރިއެއް ތެރޭގަ. އެހެންކަމަށް ވާނަމަ އެ މާލޭގެ ރާއްޖޭގެ ނިކަމެތި ރައްޔިތުން ހައްގެއް. މިއަދު ވަނީ ދެވަނަ ފިޔަވަޅު ވެސް ފުލެޓް ދީފަ ވަނީ ނުހައްގު ގޮތުގަ. މާލޭގެ މީހުން ދޭ ފުލެޓް ކުއްޔަށް ދީފަ ހުރީ. އެހެންވީމަ މަނިކުފާނުގެ ދިރާސާއެއް ކުރިންތޯ؟ ތިންވަނަ ސުވާލު އަޅުގަނޑު ބޭނުންވަނީ މަނިކުފާނު އެންމެހާ ނިކަމެތި ރައްޔިތުންނަށް ބަލާ މަނިކުފާނު ތި ހުންނެވި އޯގާތެރިކަމާ ހިކުމަތްތެރިކަމާ ބަލާ ނިންމާ ނިކަމެތި ރައްޔިތުންނަށް ތި ހުރިހާ ތަނުން ފުލެޓް ދެވުމަކީ އަޅުގަނޑުމެންގެ އެންމެން ވެސް އެދުމެއް ނިކަމެތި ރައްޔިތުންނަށް. ޝުކުރިއްޔާ. ދެން މި ހިސާބުން އަނެއްކާސް ބައެއް ޖަވާބުތައް، ބައެއް ސުވާލުތަކަށް ދޭން ކަމަށް އިނގޭތޯ. އާދެ، އަޅުގަނޑު އިށީން ފަހުން ދެން އައި ސުވާލުތައް ތަރުތީބު. ވިލިމާލޭގަ ރެޑް ވޭވަށް އެއްވެސް ބިމެއް އެބައޮތްތޯ ދީފަ؟ އާދެ، ވިލިމާލޭގަ އަޅުގަނޑުމެން ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގެ ހިމެނޭ ކޮމާޝަލް ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓްތަކުގެ ތެރެއިން ހަމަ އިއުލާން ކޮށްގެން، ހާމަކޮށް ބޮޑު ގޮތެއްގަ ގެޒެޓްގަ އިއުލާން ކުރީ ކޮމާޝަލް އޭރިއާގަ ކޮމާޝަލް ޑިވެލޮޕްމަންޓް ކުރިއަށް ގެންދަން ބޭނުންވާ ފަރާތްތައް ހޯދަން. ހޯދަން އިއުލާން ކޮށްގެން އެ ޕްރޮސެސްގެ ތެރެއިން އައި ބިޑުތަކުގެ ތެރެއިން އެންމެ ބޮޑު ކުއްޔެއް ހުށައެޅި ފަރާތަށް އެ ބިޑު ހަމަ އެވޯޑް ކުރެވި، ކައުންސިލްގެ އޮންނަ އިޖުރާއަތްތަކުގެ ތެރެއިން، މާލިއްޔަތު ގަވާއިދުތަކާ ގާނޫނުތަކުގެ އިޖުރާއަތްތަކުގެ ތެރެއިން، ކައުންސިލުންނާ ބިޑު ކޮމިޓީންނާ އެ ހުރިހާ މަރުހަލާތަކެއް ނިމި، ފައިނަލް ކުރެވިގެން އެވޯޑް ކުރެވުނު ފަރާތެއް. އަޅުގަނޑުމެން ހިސާބަށް ދިޔައިރަކު ކޮން ކޮމްޕެނީއެއް ކަމެއް ނުއެއް އިނގޭ. އެގްރިމަންޓް ހަދައިގެން އެ ހަދާ ހިސާބުން އަޅުގަނޑުމެން ނަން ރިވީލް ކުރަނީ ވެސް. އެވެސް އޭގެ އިމްޕާޝަލިޓީ މެއިންޓެއިން ކުރަން ވެގެން. އެހެން އެގޮތުން ރެޑް ވޭވަށް ވެސް، ރެޑް ވޭވް މި ޕްރޮޖެކްޓް ކާމިޔާބު ކުރި. އެއީ އެބޭފުޅުން އެންމެ ބޮޑު ކުއްޔެއް ހުށައެޅި، އެންމެ ބޮޑު ފައިދާއެއް ވިލިމާލެ ރައްޔިތުންނަށް އަދި ކައުންސިލަށް އޭގެން ވެގެންދާނީ އޭގެން ކަމުގަ ވާތީ. ދެން ވިލިމާލޭގަ އެބަހުރި އެހެން ޝޮޕިން މޯލް، ޝޮޕިން ސެންޓަރތައް ވެސް މިހާރު ދެއްތޯ. އެހެންވީމަ ވަކި ކުންފުންޏެއް ވެގެންނެއް ނޫން، މީގަ ކޮމްޕިޓިޝަން އައުމަކީ ވެސް ވަރަށް ފައިދާ ހުރި ކަމަކަށް ވާނެ މޮނޮޕޮލީއެއް އޮތުމަށް ވުރެ. އެހެންވީމަ އެއްގޮތަކުން ވަރަށް ރަނގަޅު އެހެން ކޮމްޕެނީއެއްގެ މި ފިހާރައެއް އެތަނަށް އަންނަ ގޮތް ވުން. ދެން މިއޮތީ ވިލިމާލޭގަ ބުޅާކޮށި ގާއިމް ކުރާނެ ހެއްޔޭ؟ ނޫނިއްޔާ ކެޓް ފެސިލިޓީ. އާދެ، މާލޭގަ ވަރަށް ބޮޑުވެފައި މައްސަލައެއް މި މައްސަލަޔަކީ. އަޅުގަނޑުމެން ފުރަތަމަ ބޭނުންވީކީ މާލޭގަ ނޫނީ ވިލިމާލޭގަ މިކަން ކުރާކަށް ވެސް ނޫން. އެހެން މި ދެންނެވީ މި ކައުންސިލް އައިއިރުގަ، މިދިޔަ ކައުންސިލް، ޝިފާ މޭޔަރަކަށް ހުންނެވި ކައުންސިލް އޮތްއިރުގަ، އެޗްޑީސީއާ އޭރުގެ ކައުންސިލާ އެއްބަސް ވެވިފަ އޮތީ ހުޅުމާލޭގެ ފޭސް 2ގަ، ފަރުކޮޅު ފުށީގަ މިދެންނެވި ކެޓް ފެސިލިޓީ ބުޅާތައް ބަލަހައްޓާ ތަން މަރުކަޒު ހަދާ ގޮތަށް ބިން ވެސް ހަމަޖައްސާފަ. ދެން އަޅުގަނޑުމެން ބެލީ އެ ޕްރޮފެޝަނަލް މި ގޮތުގަ ކޮންޓިނިއުކޮށް ނޫނިއްޔާ ކުރިއަށް ގެންގޮސް މި ކައުންސިލާ އެކީގަ ހަމަ އެޗްޑީސީން އެ އެއްބަސްވުން ހަދާ ކުރިއަށް ގެންގޮސްދޭނެ ކަމަށް. އެހެނެއް ނޫން ވީކީއެއް. އެބޭފުޅުން އަޅުގަނޑުމެންނާއެކީ ކުރިއަކަށް ނުދިޔަ. ދެން އަށެއްކަ މަސް އަޅުގަނޑުމެން ހަމަ އެކި ގޮތްގޮތަށް މި ހަމަ ޖެހުނީ ވާނުވާ ނޭނގުމެއް ތެރޭގަ އުޅެ. އިނގޭތޯ ބައްދަލުވުންތައް މި އަޅުމެން ގެންދާނެ، ސިޓީ ބިޓީ ބަދަލު ކުރާނެ، އެކަމެއް ނުއެއްވީ. ދެން އެހެންވީމަ އެކަން އެހިސާބުގަ އޮތީ. ދެން ވިލިމާލޭގަ އަޅުމެން ގަސްތެއް ނުކުރަން މި ބުޅާ ފެސިލިޓީއެއް ހަދާކަށް. އަޅުމެން ބޭނުންވަނީ މީހުން ދިރިއުޅޭ ސަރަހައްދާ ދުރުގަ މިކަހަލަ ފެސިލިޓީއެއް ހުންނަ. އެހެން އެންމެ ރަނގަޅީ ހަމަ ހުޅުމާލޭގެ ފޭސް 2ގަ ފަރުކޮޅުފުށި ނޫނީ އެހެން ދިމާލެއްގަ ހުންނަ. އެހެން އެކަން ނުވާކަމަށް ވަންޏާ ދެން މާލެ ސިޓީގަ ވެސް މީހުންނަށް އުނދަގޫ ނުވާ ހިސާބެއްގަ އެންމެ އެކަށީގެންވާ ބިމެއް ކައުންސިލުން ބަލާފަ އެކަމަށް ކަނޑައަޅާނެ. ދެން މިކަން ކުރާނެ ފަރާތެއް މިހާރު ހަމަ އިއުލާންކޮށްގެން ވަނީ ހޮވިފަ. ދެން އަޅުގަނޑު މި މަސައްކަތް މި ކުރަނީ އެއީ ހަމަ އަމިއްލަ އިންވެސްޓްމަންޓް ގޮތުގަ، އިންވެސްޓް ކުރާ ފަރާތަކުން އިންވެސްޓް ކޮށްގެން އޭގެން ހަމަ ފައިދާ ވާ ގޮތަށް އެއާ ގުޅިފަވާ ހަމަ މި ވިޔަފާރި މޮޑެލްއެއްގެ ތެރެއިން އެކަން ކުރިއަށް ގޮސްފައި ވަނީ. ހަމަ ދެންމެ ދެންނެވި ގޮތަށް ހަމަ ސޭމް، ހަމަ އެއް މި ފޯމިއުލާއަކުން ކުރިއަށް ގެންގޮސް އޮންނާނެ. ދެން އެކަން ރަނގަޅަށް ކުރިއަށް ދާނަމަ، މިހާރު އަޅުގަނޑު ތިން ފަހަރު އިއުލާން ކޮށްފި އިނގޭތޯ، އެހެންވެ ވަރަށް ގިނަ ދުވަސްތައް ވެސް މިކަމަށް ހިނގައްޖެ. ރަނގަޅަށް ކުރިއަށް ދާނަމަ އެކަން މާލޭގަ ގާއިމް ކުރެވިގެން ދާނެ. ދެން އަޅުގަނޑުމެންނަށް މުއްދަތެއް ދަންނަވަން ނޭނގުނަމަސް މި އުއްމީދު ކުރަނީ ހަމަ މި އަހަރު ތެރޭގަ މިކަމަށް އެކަށީގެންވާ ހައްލެއް. އެ އެކަށީގެންވާ ހައްލަކީ ބުޅާތައް މާލެ ތެރޭގަ މަގުމަތީގަ މި އުޅޭ ސްޓްރޭ ކެޓްސް ނޫނިޔާ މި އުޅޭ ބުޅާތައް ނެގި، ހަމަ އެ އެއްޗިއްސަށް ވެސް ހަމަ އޯގާތެރިކަމާއެކީ ޓްރީޓް ކުރެވި، ގެންގޮސް ނިއުޓަރ ކުރެވި، އެ އަޅާލަން ޖެހޭ ގޮތަށް ރަނގަޅަށް އަޅާލެވިގެން މައްސަލައިން ހައްލެއް އައުން. މައްސަލައިން ހައްލެއް އައުން. އެއްގޮތަކަށް ވެސް އެއްވެސް ކަހަލަ ހައްގުތަކަކަށް އަރާގަތުމެއް ނޫން. އާދެ، މާލެ ފެހިކުރުމުގެ ކަންތައް ގަސްތައް، ގަސް ޖަހާތަން އެބަ ފެނޭ، އެކަމް ގަސް ކަނޑާތަން ވެސް ފެނޭ. ގަސް ކަނޑަން ޖެހޭ ހަމަ ކޮންމެ ތަނެއްގަ ވެސް ކަނޑަން ޖެހޭނީ އެކި ސަބަބުތަކާ ހެދި. އިހަށްދުވަހު އަޅުމެން ޖުމްހޫރީ މައިދާނު ހުރި ރުއްތަކެއް ކަނޑައިފި. ވަރަށް ބޮޑު މައްސަލައަކަށް ވެއްޖެ މިކަން. އެކަމް އެ ރުއްތައް ހުރީ ފީވެގެން ގޮސް، ދެން އެހެން އެ ރުއްތައް ނުކަނޑާ ބަހައްޓަން އުޅެނިކޮށް، ވައިގަދަ ވެއްޖެޔާ ހަމަ ވަރަށް ޔަގީންކަމާއެކީގަ ދެންނެވިދާނެ ބިންދައިގެން ގޮސް ވެއްޓޭ ހިސާބުގެ. އެހެން ހުރީމާ ދެން އަޅުގަނޑުމެން ޖެހުނީ އެ ރުއްތައް ނަގަން. ނަގާފަ މިހާރު އެހެރީ އެހެން ރުއްތަކެއް ޖަހާފަ. އެކަމް މިކަން މި ސިޔާސީ ކުރުމުގެ ކަންތައްތައް ކަންނޭނގެ މި އުޅެނީ. އަޅުގަނޑުމެން ގަހެއްގަ މި ރުކެއް ވިޔަސް، ގަހެއްގަ ވިޔަސް، މި ގޮފިގަނޑެއް ބުރިކޮށްފިއްޔާ، އެކަން ކައުންސިލުން ގަސް ކަނޑާ ކަމަށް ލޭބަލް ކުރުން މި ވަރަށް ފަސޭހައިން ކުރާ ކަމެއް. އެކަމް އަޅުގަނޑުމެން މިކަން ކުރަނީ ވަރަށް ޒިންމާދާރު ކަމާއެކީގަ. ރައްޔިތުންނަށް އުނދަގޫ ވަންޏާ، މިސާލަކަށް ވަރަށް ގިނައިން އާދެ ހަމަ ގޭގެން ވެސް އަދި އޮފީސްތަކުން ވެސް އަންނާނެ ރިކުއެސްޓް، މިވެނި ސަރަހައްދެއްގަ ހުރި ގަހެއްގެ އޮފިގަނޑު ކަނޑާލަދިނުމަށް. އެއީ އެ ސަރަހައްދުގެ އާންމު ރައްޔިތުންނަށް ވެސް އޭގެން ފަސޭހަ ހޯދާދިނުމަށްޓަކާ. ދެން މި ސަރަހައްދު ހުރި ގަހެއްގަ މި ހުރި ގޮފިތައް ބުރި ކުރަން ޖެހުނީ ކީއްވެތޯ؟ ޕޮލިހުން އެދުނީ. ޕޮލިހުން އެދުނީ އެބޭފުޅުންގެ ސީސީޓީވީ ކެމެރާ އެއްކޮށް ނިވާވެގެން ދާތީވެ. ދެން އަޅުގަނޑުމެންނަކީ ހުރިހާ މުއައްސަސާތަކަށް އެއްބާރުލުން ދޭ ބައެއް. ސަރުކާރުން އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ނުދިނަސް، ކައުންސިލުން ހުރިހާ މުއައްސަސާތަކަށް އެއްބާރުލުން ދޭ. މިހާރު މި ވެލާނާގެ ކައިރީގަ މި ޑަބަލް ރޮނގު ދަމައިގެން މުޅި ސަރަހައްދު އެއްކޮށް އެއޮތީ އަޅުގަނޑުމެން ޑަބަލް ރޮނގު ދެމީ އެއްބާރުލުން ދޭންވެގެން. އެކަމް އަޅުގަނޑުމެން ދެކޮޅު އެކަމާ. ސަރުކާރުން ބުނަނީ ސަލާމަތަށް، ގައުމީ ސަލާމަތަށް ނުރައްކާވޭ ޑަބަލް ރޮނގު ނެތީމާ. ވެލާނާގެ ކައިރީގަ. އަޅުގަނޑަކަށް ނޭނގެ ކޮން ކަހަލަ ގޮތަކުން ކަމެއް ގައުމީ ސަލާމަތަށް އެތާގަ ޑަބަލް ރޮނގު ދަމަން ޖެހުނީ. އެކަމަކުސް އެދުނީތީ ދަމައިދިނީ އަޅުގަނޑުމެން. ނުދެމީމާ ވަރަށް ވަރުގަދަ ސިޓީ ވެސް އައި ލަސްވާތީ. އެކަމަ ދެމީމާ ސަރުކާރު މުވައްޒަފުންނަށް ޕާކް ކުރާނެ ތަނެއް ނެތް. އެހެން އަޅުގަނޑުމެން އެއްބާރުލުން ދޭން ވެގެން ކެމެރާ އެއް އުނދަގޫ ވާތީވެ ގޮފި ކަނޑަން އުޅުނީ. އެހެން އެހެން ދިމާވާ ކަންކަން އެ ހުންނަނީ. ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލަން ސޯޝަލް މީޑިއާގަ މިކަހަލަ ކަންކަން ކުރުމުކުރިން އިއުލާން ކުރެވޭތޯ، މިވެނި ސަރަހައްދެއް ހުރި ގަހެއްގަ އޮފި ބުރިކުރަން އެބަ ޖެހޭ، މިވެނި މަގެއް ޕާކިން މިހެން ގޮތަށް، މިގޮތަކަށް ހަދަން އެބަ ޖެހޭ. އިހަކަށްދުވަހު ޖެހިއްޖެ މި ދައުލަތުގެ އިސް ވެރިއެއްގެ ގޭ ކައިރިއަށް މި ކާރު ވައްދަން މި ޖެހެނީ ވަން ވޭއާ އިދިކޮޅަށް. ރައީސް އޮފީހުން ސިޓީ އަންނަނީ މި ގައުމީ ސަލާމަތަށް ނުރައްކާވާކަން ވަން ވޭއާ އެއްކޮޅަށް ވައްދަން ވެއްޖެޔާ. އެހެންވީމަ ވަން ވޭއާ އިދިކޮޅަށް ވައްދަން ޖެހެޔޭ، މިކަން ކުރަން ޖެހޭ. އަޅުގަނޑުމެން އެއްބާރުލުން ދީފަ އޮންނާނީ. އެކަމަ އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން އެހެންކަން ކުރަން ޖެހޭނެ ކަމަކަށް. އެހެން މިހެން އަންނަ ކަންކަން އާދެ. އިނގޭތޯ؟ ދެން މި ސުވާލަކީ، މި ކުނީގެ މައްސަލަ ދެން ވަރަށް ބޮޑު މައްސަލަ ދެއްތޯ. ދެން ވަރަށް ދިގު މައުޟޫއެއް ކުރުކޮށް ދަންނަވަންޏާ، އަޅުގަނޑުމެންގެ ޒިންމާ އަޅުގަނޑުމެން ފުރިހަމައިން އިރާދަކުރެއްވިއްޔާ އަދާކުރަން މަސައްކަތް ކުރަނީ. ރައްޔިތުން އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ހަމަ ދެއްވަންވީ މިހާރު ދެއްވާ ގޮތަށް. އޭރުން އިރާދަކުރެއްވިއްޔާ މާލެތެރެ ރީތި ސާފު ތަނެއް ގޮތުގަ ބޭއްވޭނެ. އަޅުގަނޑުމެންގެ މަސައްކަތް މިހާރު ހަމަ މާލެ ސިޓީ ކައުންސިލްގެ ވަރަށް ހީވާގި މުވައްޒަފުން ހަމަ ވަރަށް އެކުވެރި ރޫހެއްގަ މި ފަށައިގަނެގެން ދެމަސް އަދި ކިރިޔާ މިވީ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަ ހަމަ ރައްޔިތުންގެ އެއްބާރުލުމާ އެކީގަ މާލެތެރެ ވަރަށް ރީތިކޮށް ފެނިގެން ދާނެ. ދެން ހުޅުމާލޭގެ ވާހަކަ، ހުޅުމާލެއާ ގުޅޭ ވަރަށް ގިނަ މައްސަލަ އެބަހުރި އިނގޭތޯ. އެކަމު ކުންފުންޏަކާ ހަވާލުކޮށްފަ އޮތީމަ ކައުންސިލަށް، ކައުންސިލްގެ ގާނޫނީ ޒިންމާ އަދާކުރަން ހުރަސް އެޅިފަ މިއޮތީ. ޕާކިން މައްސަލަ ހައްލު ކުރަން ބޭނުންވޭ. އެކަމަކު، އެކަންކަމަކަށް އަޅުގަނޑުމެންނަކަށް ނޯވޭ މާބޮޑު ކަމެއް ކުރެވޭކަށް. އަޅުގަނޑުމެން އެދުނިން ސަރުކާރުގަ މިދިޔަ ކައުންސިލް އިރުގަ އަނެއްކާސް ހަމަ އެކަހަލަ ވާހަކަ މި ދައްކަން މި ޖެހެނީ. ޝިފާ މޭޔަރަކަށް ހުންނެވިއިރުގަ ކައުންސިލަށް ދީފަ އޮތް ހުޅުމާލެ ތިބޭފުޅުން ހައިވޭން ގޮސް އަރާއިރުގަ އޮންނާނެ ވަރަށް ބޮޑު ބިމެއް ފެންނަން. އެތާގަ ކުރީގަ ބޭނުންކުރި ބަސްތަކެއް ހުރި ތަނަކާ ޖެހިގެން އޮންނާނެ ބޮޑު ބިމެއް، 40އަކަށް ހާސް އަކަފޫޓުގެ ބިމެއް. އެތަން އޭރުގަ ކައުންސިލަށް އޮތީ ހަމަ މި ސަރުކާރުން ދީފަ، މި ޕާކިން މައްސަލަ ހައްލުކުރަން އިމާރާތެއް އަޅަން. ވަރަށް ރަނގަޅު ކަމެއް އެއީ. ދެން އަޅުގަނޑުމެން ހަމަ މީ ރަނގަޅު ރަނުގެ ފުރުސަތެއް ކަމުގަ ދެކިގެން، މި ދާއިރާ ކައުންސިލަރު ވަރަށް އިސް ދައުރެއް އަދާކުރޭ ކަމުގަ، މި އަޅުގަނޑުމެން ހަމަ ބޭންކާ ވެސް ވާހަކަ ދައްކާ، ބޭންކް ލޯން ވެސް ދޭން ތައްޔާރަށް އެހާ ބޮޑު ބިމެއް ވީމަ. އަޅުގަނޑުމެން ހަތަރު ބުރީގެ ޕާކިން އިމާރާތެއް ހަދަން ނިންމީ 40,000 އަކަފޫޓު ހަތަރު ގުނައެއް ގުނަކޮށްލީމަ ދެން ވަރަށް ބައިވަރު ލިބޭނެ ޖާގަ ދެއްތޯ. އޭރުން ހުޅުމާލޭގެ މަގުމަތީގައި ހުންނަ ހުރިހާ ޓެކްސީތަކާ ހުރިހާ ކާރުތައް އެތާ ޕާކް ކުރެވި، އަދި އިތުރު މާލެ ތެރެއިން ވެސް ޕާކް ކުރެވޭނެ ޖާގަ ލިބޭ އެބަ ތަނުން. މިވަރުގެ ކަމެއް ކުރަން ބޭންކުން ވެސް ލޯނު ލިބޭ ގޮތަށް އޮތީ. އެކަމު އެގްރީމަންޓު އެ 2 އަހަރު ދީފަ، 2 އަހަރު ދުވަހަށް ދީފަ އޮތީ އެ ބިން އިނގޭތޯ. އެގްރީމަންޓް ހަމަވާން އޭރު އޮތީ އެއީ 2021 ވަނަ އަހަރުގެ ނޮވެމްބަރަށް ކަންނޭ އެގްރީމަންޓް ހަމަވަނީ. އަޅުގަނޑުމެން މި ދެންނެވި ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުގަ، ރައީސުލްޖުމްހޫރިއްޔާއަށް ސީދާ ދެންނެވި ދާއިރާ ކައުންސިލަރުން. މައްސަލައެއް ނޯންނާނެ ތިކަން މި ހަމަޖައްސާ ދެނީއޭ. ދެ ދުވަސް ފަހުން އައީ އެޗްޑީސީން ސިޓީއެއް އެތަން އަތުލައިފީމޭ ބިން ލިބޭކަށް ނެތޭ. އެ ބިން ގެއްލުނު ހިސާބުން ދެން އެތަން އަދިސް ބޭނުމެއް ނުކުރޭ. އެހެންވީމަ އެ މައްސަލަ ހައްލު ނުވީ އެހެންވެގެން. ދެން މި ސުވާލަކީ، މިތާ އެބަހުއްޓޭ ތަންކޮޅެއް ތަފާތު ލައިޓްތަކެއް ޖަހަމުން އެބަ ދޭ. އާދެ، މިކަން އަޅުގަނޑު ކުޑަކޮށް ދަންނަވާލަން ހަމަ ބޭނުން އިނގޭތޯ. ފުރަތަމަ މީގެ ކުރިން ދަންނަވާލަން ބޭނުންވަނީ މާލޭގަ ހުރި ހުރިހާ އަނދިރި ލައިޓްތައް އަޅުގަނޑުމެން ހަވާލުވިއިރު ހުންނާނެ ވަރަށް އަނދިރި ލައިޓްތަކެއް މަގުމަތީގަ. އެ ލައިޓްތައް ނަގާ ޗައިނާ ސަރުކާރުން ސިޓީ ކައުންސިލަށް ހަދިޔާކުރި، ހިލޭ ހަދިޔާކުރި މި ލެޑް ސްޓްރީޓް ލައިޓްތަކެއް މިހާރު މާލޭގެ ހުރިހާ މަގުތަކެއްގަ އަޅުގަނޑުމެން އެހެރީ ހަރުކޮށްފަ. ޗައިނާ ސަރުކާރަށް ވަރަށް ޝުކުރު ދަންނަވަން އެކަމަށް. މިހާރު މި މަގުގަ މި ފެންނަނީ 10 ސްމާޓް ލައިޓެއް ހަރުކުރެވިގެން ދާތަން. 10 ސްމާޓް ލައިޓް އެއީ ޕައިލެޓް ޕްރޮޖެކްޓެއް ގޮތުގަ އަޅުގަނޑުމެން އެދުނީ. އަޅުގަނޑުމެންގެ މި ސްޓްރެޓެޖިކް ޕްލޭންގަ އޮންނަ އެއްކަންތައް ޑިޖިޓަލް ސިޓީ، ޑިޖިޓަލް މާލެ ސިޓީގެ އަމާޒު. އޭގެ ތެރެއިން އަޅުގަނޑުމެން އެދުނީ މާލޭގަ ސްމާޓް ލައިޓް ޕޯލްތަކެއް ހަރުކުރަން ބޭނުމޭ. އޭގަ ސީސީޓީވީ ކެމެރާ ހުންނަންވާނެ، މި ވައިފައި ލިބޭ މި ރައުޓާ ހުންނަންވާނެ، އޭގަ ޑިޖިޓަލް ސްކްރީން ހުންނަންވާނެ، ވެދަ ބެލޭ މި ޑިވައިސް ހުންނަންވާނެ، މިކަހަލަ އޭތި މީތި. އެ ހުރިހާ އެއްޗެއް ހުންނަ ސްމާޓް ޕޯލްތަކެއް މިހާރު މި ޖެހެމުން މިދަނީ. 10 ޕޯލް މި ސަރަހައްދުގަ އެބަ ޖަހަން. އޭގަ ހުންނާނެ ސްކްރީނެއްވެސް، އޭގަ މި ހަމަ އެކި ކަހަލަ މި މައުލޫމާތު ދެއްކޭނެ، ގަޑިއާ، ތާރީހާ އަދި އިސްތިހާރުވެސް ދެއްކޭނެ. ވައިފައި އޭގެން ދޫކުރާނެ. މިހެން ގޮސް ހަމަ ވަރަށް ޒަމާނީ ސްމާޓް ޕޯލްތަކެއް މި ހަރުކުރަނީ. އެއީ އެބޭފުޅުން ފުރަތަމަ ހިލޭ ދެއްވި 10 ޕޯލް. އެހެންވީމަ 10 ޕޯލް މި ސަރަހައްދުގަ މި ޖަހަނީ. ދެން ޗައިނާ ސަރުކާރުގެ އިސް ވަފްދެއް މި މަހުގެ 13، 14ގަ އެބަ ވަޑައިގަންނަވާ، ވަޑައިގަތީމަ ރަސްމީކޮށް އިފްތިތާހު ކުރާނެ. ދެން އެއަށް ފަހު އަޅުގަނޑުމެން އެބޭފުޅުންގެ ހަމަ ވިސްނުންފުޅު އެބަހުރި އަޅުގަނޑުމެންގެ މި އަމާޒު ހަގީގަތަކަށް ހެދުމަށް އިތުރު ލައިޓް ވެސް ދެއްވަން. ދެއްވައިފިއްޔާ ހަމަ މާލެ ތެރޭގެ އެކި ދިމާލުގަ މި ސްމާޓް ޕޯލްތައް ހަރުކުރެވިގެން ދާނެ. އާދެ، ދެން މިއޮތީ މާރުކޭޓުގެ ބިދޭސީން އުޅޭ ވާހަކަ. ވަރަށް ބޮޑު މައްސަލައެއް އިނގޭތޯ. މިކަމަކީ ހަމަ އަޅުގަނޑުމެންނަށް ހައްލުވާވަރަށްވުރެ، އަޅުގަނޑުމެން އެކަނި ހައްލުވާވަރަށްވުރެ ބޮޑު މައްސަލައެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ވަރަށް މަސައްކަތް ކުރަން. ދެތިން ބުރަށް އަޅުގަނޑުމެން މި ހަމަ ވަރަށް ވަރުގަދަ ސާޗެއް ކުރިން މި މާރުކޭޓް ތެރޭގަ. ދެން ހައްލު ހަމަ ނުކުރެވިގެން މި ދަނީ އެކަމުގަ ފީނަން ޖެހޭލެއް ފުންކަމުން އޭގެ ތެރޭގަ ބައިވެރިވާ އެތައް މުއައްސަސާތަކެއް އެބައުޅޭ. މިކަން ހައްލު ކުރުމުގަ ހަމަ ބޭނުންވާނެ މުޅި ސަރުކާރު ތެރެއިން އެއްބާރުލުން. އެކަން ހައްލެއް ނުވާނެ ފަސޭހަ ގޮތަކަށް. އެކަމު ކައުންސިލުން ހަމަ ކެނޑިނޭޅި ދާނީ މަސައްކަތް ކުރަމުން. ދެން އަޅުގަނޑުމެން އެދެނީ ގޮޅިތައް ލިބިފަ ތިބި ފަރާތްތަކުގެ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ދެއްވާ. ތިބޭފުޅުން އެހެން ގޮޅީގަ ނުބަހައްޓަވަންވީ އޭގެ ބޭފުޅަކު ބޭރު މީހަކު ނުގަވާއިދުން. އޭރުން އެކަން ހައްލު ކުރަން ފަސޭހަވާނެ. ދެން މިއޮތީ 5000 ގޯތި. އަޅުގަނޑު އެއްގޮތަކަށް ނުދަންނަވަން އިނގޭތޯ މި 5000 ގޯތި ނޫނީ ފްލެޓް މީ މާލޭގެ ރައްޔިތުންނަށް އެކަންޏެއް. އެހެން އަޅުގަނޑު ވާހަކަ ދެއްކިއިރު އެއްވެސް އިރަކު ނޯންނާނެ ދަންނަވާފަ. އެންމެ ބޮޑަށް ގެދޮރުގެ ދަތިކަން ލިބިފާ، ކުރިމަތިވެފާވާ 5000، 50,000، ސޮރީ، 50,000 ރައްޔިތުންނަށް އެކަން ހަމަޖެއްސުމޭ، ހަމަޖެހިގެން ދިޔުމޭ އުއްމީދަކީ. މާލެ ސިޓީގަ، މާލޭގެ ރަށްވެހިންގެ ގޮތުގަ ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން އަޅުގަނޑުމެން އެކި ފަހަރު ކޮށްފަ ހުރި އެކި ސަރވޭތަކުން މި ދައްކަނީ ގާތްގަނޑަކަށް 20,000، 20,000ހާ 25,000ހާ ދޭތެރޭގެ އާއިލާތަކަށް އެންމެ ބޮޑަށް މިވަގުތު ގެދޮރު ބޭނުންވަނީ. މާލެ ރައްޔިތުންގެ ތެރެއިން 20,000ހާ 25,000 އާއިލާ. ކޮންމެ އާއިލާއަކު އުޅޭނެ ފަސް ހަ މީހުން. އެހެންވީމަ 20ހާ 25ހާ ދޭތެރޭގަ މާލެ ރައްޔިތުން އެ ދަފްތަރު ހިމެނޭ ގޮތަށް މާލެ ރައްޔިތުންގެ މެކްސިމަމް 25,000 މިވަގުތު ހެދިފަ ހުރި އެކި ސަރވޭ. އެހެންވީމަ 50,000 ވީމަ މާލޭގަ ދިރިއުޅޭ އެހެން ރައްޔިތުންނަށް އަދި އޭގެ އިތުރު ފަރާތްތަކަށް ވެސް އޭރުން ގޯތި ގެދޮރު ލިބިގެން އެބަ ދެޔޭ. އެހެންވީމަ 50,000ގެ އަދަދަކީ މިދެންނެވި ގޮތަށް ހުރިހާ ރަށްތަކެއް ރައްޔިތުން ވެސް ހިމެނޭ ގޮތަށް އެ މައްސަލަ ހައްލުވެގެން ދިޔުމަށް ހަގީގީ ހައްލެއް ލިބިގެން ދިޔުމަށްޓަކާ ބޭނުންވާ އަދަދެކޭ 50,000 އާއިލާއަށް ގޯތިގެދޮރު ހަމަޖެހިގެން ދިޔުން. އެ ގާތްގަނޑަކަށް އެއްލައްކައެއްހާ މީހުންނަށް ގޯތިގެދޮރު ހަމަޖެހިގެން ދިޔުން އެއީ. އެހެން އެކަން އެއްގޮތަކަސް އޮޅިވަޑައި ނުގަތުން އަޅުގަނޑު އެދެން. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. މޭޔަރ މުއިއްޒު އަދި މާލެ ސިޓީ ކައުންސިލްގެ ހުރިހާ ކައުންސިލަރުން އަދި ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުން އަދި އާއްމު ރައްޔިތުން އިނގޭތޯ. މި އަޅުގަނޑު ވަރަށް އުފާކޮށްފިން މޭޔަރ މުއިއްޒަކީ އަޅުގަނޑަށް އާ ބޭފުޅެއް ނޫން. އަދި މޭޔަރ މުއިއްޒަކަށް ވެސް އަޅުގަނޑެއް އަލެއް ނުވާނެ. މި އަޅުގަނޑު ވަރަށް އުފާކޮށްފިން މޭޔަރ މުއިއްޒު ވިދާޅުވީމަ މި ރުއްގަސްތައް ހަލާކުވަމުންދާ ރުއްގަސްތައް ނަގާފަ އާ ރުއް އިންދި ވާހަކަ، ދިވެހި ރުއް އިންދީމަ. އިނގޭތޯ އަޅުގަނޑު އެ ޓްވީޓު ދެކެން ވެސް ދެކެފިން. ދެން އެކަމާ އަޅުގަނޑު ވަރަށް އުފާކުރަން. އެކަމަ އަޅުގަނޑު ހިތާމަ ކުރި ކަމެއް ވެސް އެބައޮތް. އިނގޭތޯ އަޅުގަނޑަށް ހިތާމައަކަށް ވީ މި ބޭރު މަގުގަ މޭޔަރ މުއިއްޒު މި ކަދުރު ރުއްތަކެއް އިންދެވީމަ، ދިވެހި ރުކުގެ ބަދަލުގަ. ދެން އަޅުގަނޑު އެކަމާ މި ޓްވީޓު ކުރިން، މި މޭޔަރ މުއިއްޒަށް ޓެގް ކޮށްފަ. ޓްވީޓު ކުރީމަ އަޅުގަނޑު ފަހަތުން ފޮނުވީ މޭޔަރ މުއިއްޒުގެ ބޮޑު ލަޝްކަރެއް. އަޅުގަނޑު ޓްވީޓު ކުރީމަ ހީވީ އެއްކަލަ ބޮޑު މި ވޯއެއް އަޅުގަނޑު އިއުލާން ކުރިހެން ހީވީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުގެ އެދުމަކީ އަޅުގަނޑުމެން މި އާއްމު ރައްޔިތުން އެގޮތަށް ހިޔާލެއް ފާޅު ކުރީމަ، ބިނާކުރަނިވި ހިޔާލު ފާޅު ކުރީމަ، މި ހަނގުރާމައެއް އިއުލާން ކުރި ކަމަށް ދެކި ވަޑައި ނުގަންނަވާ، އެޔަށް ރީތިކޮށް ޖަވާބު ދެއްވާ، ތަންކޮޅެއް އަހްލާގުވެރިކޮށް އެޔަށް ރައްދު ދެއްވުން. އިނގޭތޯ؟ މިހާރު މި މޭޔަރ މުއިއްޒު މި ވިދާޅުވެދެއްވައިފި ދެންމެއަކު އެންމެ ފުރަތަމަ ވާހަކަ ދެއްކެވިއިރުގަ، މި މާލެއަކީ ދިވެހިރާއްޖޭގެ ހިތްކަމުގަ، މަލަމަތިކަމުގަ. އަޅުގަނޑު ވެސް ހަމަ ދެކެނީ އެގޮތަށް. އިނގޭތޯ؟ އެހެން ނަމަވެސް، އަދި ވިދާޅުވެއްޖެ މި ދިވެހިރާއްޖޭގެ ދިވެހި ވަންތަކަން ދަމަހައްޓަން ޖެހޭ ވާހަކަ. ވަރަށް ރަނގަޅު ދިވެހި ވަންތަ ޝުއޫރު ފާޅުކުރައްވައިފި. އެހެން އެގޮތުން އަޅުގަނޑު އެދެނީ، މުއިއްޒު އަރިހުން އަޅުގަނޑު އެދެނީ، މި މާލެ ފެހިކުރައްވާއިރުގަ، ގަސްތަކާ އެއްޗިތި އިންދަވައިގެން ފެހިކުރައްވާއިރުގަ ވީހާވެސް ދިވެހި ވަންތަ ގަސް އިންދެވުން. އިނގޭތޯ؟ އޭގެ ތެރޭގަ ދިވެހި ރުއް، ކަދުރު ރުކުގެ ބަދަލުގަ. މިހާރު ކަދުރު ރުކަކީ ވަރަށް މާތް އެއްޗެއް، ކަދުރަކީ ވަރަށް މީރު އެއްޗެއް. އެހެންނަމަވެސް ދިވެހިރާއްޖެ ރަމްޒު މިކޮށްދެނީ ދިވެހި ގަސްތަކުން، ދިވެހި ރުކުން. މިހާރު މާލޭގެ އެތެރެވަރީގަ އެންމެ ރަނގަޅު ކަންނޭނގެ ކަދުރު ރުއް އިންދުން. އެކަމަކު ބޭރުވަރީގަ، މާލެ ފެންނަ ހިސާބުގަ، މާލޭގެ މަލަމަތީގަ ދިވެހި ރުއް އިންދަވާ ދެއްވާށޭ، ދިވެހި ގަސް އިންދަވާ ދެއްވާށޭ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދުވަހަކު ހަވީރު މި 4:45ކުން މި ފަށާ ގޮތަށް މިހާރު ރޭގަނޑު 12 ޖަހަންދެކަށް ވެސް އަޅުގަނޑުމެން މި ތިބެނީ ހަމަ މުއިއްޒުގެ އިންތިޒާރުގަ. އެ ކޮންމެ ދުވަހަކު އެ ކަހާ ނިމޭ އިރަށް ހަމަ މާލެ ރައްޔަތުންނެއް ނޫން، މި ހަމަ ބޭރު މީހުންނާ މާލެ މީހުން ހަމަ އަޅަނީ، އަޅަނީ، ހަމަ ކަހާ ނިމޭރަށް އަޅަނީ. ނޯވޭ ސަލާމަތެއް. މި ކޮންމެ ތަނަކަށް ކުނިކޮތަޅެއް، ކޮންމެ ތަނަކަށް ކުނިކޮތަޅެއް އޮއްސާލާފަ އެ މީހަކާ ބެހޭ ކަމެއް ވެސް ނޫން. މީ ހަމަ އެންމެނަށްވާ ހަޑި މުޑުދާރު ކަންތައް. އެކަން އިނގޭނެ މި ހަމަ މި މާލޭގެ ރައްޔަތުންނަށް ވެސް މި ހަމަ ކުރެވޭ ޖެއްސުމުންކަން. ކީއްވެގެންބާއޭ މި ރައްޔަތުންނަށް މިވަރުގެ ޖެއްސުމެއް ކުރަނީ؟ އަޅުގަނޑަކަށް ނޭނގެ އަހަރެމެން މިވަރަށް މުޅި މާލެ ތެރެ ކުނިކަހާއިރު އަޅުގަނޑުމެންނަށް މިވަރުގެ ޖެއްސުމާ ހަލާކާ މި ކުރާކަށް. އަހަރެން ހަމަ ކޮންމެ މީހަކަށް ވެސް އޭގެ ތާހިރުކަމާ އޭގެ ހުރިހާ ކަމެއް ހަމަ އަންނާނެ. ގާމު މުއިއްޒަކަށް ނޫން މިކަންކަން އަންނާނެކަން. ހަމަ ރާއްޖޭގެ ރައްޔަތުން މި މާލެ ދިރިއުޅެނީ. އަޅުގަނޑުމެންނެއް ނޫން މި މާލެ ދުނިޔެ އުޅެނީއަކީއެއް. ކީއްވެގެންބާއޭ އަޅުގަނޑުމެން ހަމަ ކުނިކަހާލާއިރަށް އެންމެނަށް މިވަރުގެ ޖެއްސުމެއް ކުރަނީ؟ މި ހަމަ މި އެންމެނަށް ވެސް ކުރާ ހަޑި. ނޯވޭ ހައްދު ފަހަނަ އެޅުމެކޭ އެއްގޮތް. މި ކޮންމެ ސަރުކާރެއް ވިޔަސް ހަމަ މީހުނަށް ކުރާ ޖެއްސުން ހަމަ އަޅާލާ، ދާ އެތަނަށް އޮއްސާލާ. މީ ހެއްޔޭ މީހުނަށް ކުރާ ޖެއްސުމަކީ؟ ކިހާ ބޮޑު ކަމެއްތަ އަހަރެމެންނަށް މިއޮތީ ޖެހިފަ؟ އަހަރެމެންނަށް ވެސް ޖެއްސުމުގެ ވާހަކަ ދައްކަން ނޭނގޭތީއެއް ނޫން. ކޮންމެ ސަރުކާރެއް ވިޔަސް އަޅުގަނޑުމެން ވެސް އެއްބާރު ދީގެން އަނެކަކު ވެސް އަނެކަކަށް ވެސް ހަމަ އެ ތާހިރުކަމާ އެއްކޮށް ލޯބި ބަހައްޓައިގެން ވާހަކަ ދެއްކީ ހަމަ މާ ރީތިވާނެ. އެ ކީއްވެގެން އެންމެނަށް ވެސް އެ ތާހިރުކަން އަންނާނެ ކޮންމެ ގޮނޑެއް ނެގިޔަސް. ކޮންމެ މަގެއް ކެހިޔަސް ހަމަ އޮމާންކޮށްލާއިރަށް އައިސް އޮއްސާލަނީ. ހަމަ އަނެއްކާވެސް ކުނި ކޮތަޅެއް. އަނެއްކާވެސް އެއޮއްތަނަށް ވެސް ކުނި ކޮތަޅެއް. ނޯވޭ ސަލާމަތެއް. ޝުކުރިއްޔާ. އަޅުގަނޑު ވާހަކަތަކަށް މި ތި ދަންނަވާލަން ޖެހުނީ މުއިއްޒު ވިދާޅުވެއްޖެ ކަންކަމުގަ ސަރުކާރުން ހުރަސްއަޅުއްވާ ވާހަކަޔާ ގާނޫނީ އިޖުރާއަތުގެ ތެރެއިން އެމީހުންނަށް ވަރަށް ބޮޑެތި މި ކުށްވެރިވާ ކަހަލަ ކަންތައްތައް ހިނގާ ވާހަކަ ދެންމެ ވިދާޅުވެއްޖެ. އެހެންވީމަ އަޅުގަނޑު ވާހަކަޔަކީ ކީއްވެގެންތޯއޭ ރައްޔިތުންގެ އަސާސްތަކަށް އެމީހުން އިހުމާލުވާއިރުގަ ގާނޫނީ ގޮތުން ފިޔަވަޅު އަޅަން ޖެހޭ ފަރާތްތަކަށް ގާނޫނީ ގޮތުން ފިޔަވަޅު ނާޅުއްވާ ފަސްޖެހި ވަޑައިގަންނަވަނީ. ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ ކަމެއް ނިމިފަ އޮތް ކަމަށް ވަންޏާ ނުވަތަ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގެ އެކަމެއް ރައްޔިތުންގެ އަސާސްތައް ލިބިދޭ ކަމެއް ހިމަނާފަ ވާކަމަށް ވަންޏާ އެގޮތަކަށް އަމަލު ކުރަން އެބަ ޖެހޭ. ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން އަންގާ ގޮތަކަށް ނޫން ރައްޔިތުން ކަންތައް ކުރަމުން ދަނީ. އަދި ރައްޔިތުންނާ ދޭތެރޭގަ އެބޭފުޅުން ކަންތައް ކުރަނީ. ބައެއް ފަހަރަށް އެބަ ދިމާވޭ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ އެކަން ގަވާއިދު ނެރެފަ އޮއްވާ އަޅުގަނޑުމެން ރައްޔިތުން އެކަން ކުރަނިކޮށް އެ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ އެކަން މަނާ ކުރައްވާތަ. އެހެންވީމަ ދެންމެ ޑޮކްޓަރ މުއިއްޒު ވިދާޅުވީ ތަންތަން ކުއްޔަށް ދިނުމާ، ބައެއް ޕްރޮޖެކްޓްތައް ހިންގުމާ، ސަރުކާރުން ދީފައި ބިންތައް ވަކިކުރުމާ، މިކަންތައްތައް ގާނޫނުގެ ތެރެއިން، ގާނޫނުގެ ހަމަތަކުގެ ތެރެއިން ދީފަ، އަނެއްކާ އަނބުރާ އެމީހުން ބޭނުންވީމަ އަތުލާ މީ ކުޅޭ ކުޅޭ އެއްޗެއް ނޫން. މީ ރައްޔިތުންގެ އަސާސްތައް، މީ ރައްޔިތުންގެ ހައްގުތައް، މީ ރައްޔިތުންނަށް ލިބެން ޖެހޭ ހައްގުތަކެއް. އެހެންވީމަ މިކަންކަމާ ވިސްނާ ވަޑައި ނުގަންނަވަންތޯއޭ، އިންސާފުގެ ކުރިމައްޗަށް ގޮސްގެން އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ހައްގުތައް ހޯދައިދެއްވަން. އެހެންވީމަ މިކަން ސާފުކޮށްދެއްވާނެތޯ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ވިލިނގިލީގެ ރައްޔިތަކަށް ވާތީ އަޅުގަނޑުގެ ކައުންސިލަށް ޝުކުރު އަދާކޮށްލާ، އަޅުގަނޑު އެދޭ ކަމަކީ، އަޅުގަނޑުމެންގެ އަނެއް ކައުންސިލް ނަހުލާއަށް ނޭނގި ރެޑްވޭވަށް އެ ބިން ދިއްވީ އެ ކީއްވެގެންތޯ؟ އެއީ އަޅުގަނޑު ކޮށްލާ ސުވާލަކީ. ދެން އަޅުގަނޑުމެން މި ފްލެޓަށް މި ކޮށްދިން މަސައްކަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ މުޙައްމަދު ޢަބްދުއް ޝަކޫރު އިނގޭތޯ. މީ އަޅުގަނޑުމެން އެންމެން ވަރަށް އުފާކުރަން ޖެހޭ ކަމެއް ކަންނޭނގެ މިތާގަ ރައްޔިތުން ބައްދަލުވެ، އަނެއް ސިޓީ ކައުންސިލާ މިގޮތަށް މުހާތަބްކޮށް ފުރުސަތު ލިބުނީތީ. އެހެންވީމަ، އަޅުގަނޑުމެން ހުރިހާ އެންމެންގެ ރައްޔިތުންގެ ނަމުގަ އަނެއް ޑޮކްޓަރ މުއިއްޒަށާ ސިޓީ ކައުންސިލަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. ދެން މިތާގަ ރައްޔިތުންގެ އިހުސާސްތައް އަނެއް ހާމަކުރޭ، އަނެއް ރައްޔިތުންނަށް ކޮށްދެއްވާ ކަންތައްތަކާ އެއްޗެހި ހާމަކޮށް، އެހެންވީމަ މިހާރު އަސްލު ހަގީގަތުގެ ވާހަކަޔަކީ މިތާ ދިވެހިރާއްޖޭގަ ރައްޔިތުންނާ ބައްދަލުވެގެން މި ވާހަކަ ދެއްކޭތީ، ރައްޔިތުންނަށް ކޮށްދޭންވާ ކަންތައްތައް ނުކޮށްދީގެން މައްސަލަ މި ޖެހެނީ. އެހެންވީމަ މިހާރު އެޗްޑީސީއާ މި އަނެއް ހުޅުމާލޭގެ މައްސަލަތަކެއް އެބައުޅޭ، ގޯތީގެ މައްސަލަތަކެއް އެބައުޅޭ. އެހެންވީމަ އަނެއް މުއިއްޒު އަނެއް ޕެޓިޝަނެއް އަނެއް ހައްދަވައިގެން ރައްޔިތުންގެ މި ހުރި ދަތިކަންތައްތައް އަނެއް ޕެޓިޝަނެއްގެ ގޮތުގަ ހުށަހަޅައިގެން ސިޓީ ކައުންސިލްގެ ދަށަށް މި ހުޅުމާލެއާ އެއްޗިހި ގެނެސް މިކަންތައްތައް ކުރަންވީ ނޫންތޯ؟ އެއީ ވަރަށް ފަސޭހަ ކަމެއް. ރައްޔިތުންނަށް ވެސް އަނެއް ހައްގަށް މަސައްކަތް ކުރަނީ ކަންނޭ. އޭރުން ގޯތިތަކާ އެއްޗިހި މިކަންތައްތަކާ އެއްޗިހި އިސްލާހުވެގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑުގެ ނަމަކީ މުނާ އިނގޭތޯ. އަޅުގަނޑަށް ކުރީ ފަހަރު ސުވާލު ކުރިއިރުގަ ވާހަކަ ދެއްކިއިރުގަ ހަނދާން ނެތުނީ، މައްޗަންގޯޅި މެދު ދާއިރާގެ ޒަމީރަށް އިނގޭތޯ. ޒަމީރަށް އަޅުގަނޑު ތައުރީފް އަދާކުރަން ބޭނުންވަނީ އެއީ، ކޮވިޑްގެ އިރުގަވެސް ވަކި ކުލަޔަކަށް، ވަކި ދާއިރާޔަކަށް، ވަކި ބަޔަކަށް ބަލާ ނުލައްވާ ވަރަށް އެހީތެރިވެ ދެއްވި އާއްމު ރައްޔިތުންނަށް އިނގޭތޯ. އަޅުގަނޑުގެ ލޮލުން ދެކިފަ ހުރި މަންޒަރު މީ. ދެން އަދި އަޅުގަނޑުމެން ފޯނު ކޯލެއް ކޮށްލިޔަސް އެއްވެސް ކަމެއްގަ، އެއްވެސް ކަމެއްގަ އިނގޭތޯ، ހަމަ ގުޅާލާއިރަށް ފޯނު ނަންގަވާނެ. އެޔަށް ޖަވާބު ދެއްވާނެ، އިޖާބަ ދެއްވާނެ. އެހެންވީމަ، އެ އަމަލު އެގޮތަށް ބަހައްޓަވާތީ، އަދި ރައްޔިތުންނާ އެހާ ގާތްކަމެއް ބަހައްޓަވާތީ، އަޅުގަނޑު ވަރަށް އުފާކުރަން. އަދި ހުރިހާ ކައުންސިލަރުން ވެސް އެގޮތަށް ވެލެއްވުމަށް އެދިލައްވަން އިނގޭތޯ. އެދެން އަޅުގަނޑު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މާފަންނު ހުޅަނގު ދާއިރާގެ ރައްޔިތެއް. އަޅުގަނޑު ސުވާލަކީ، ތިން ސުވާލެއް އެބަ އިނގޭތޯ. ފުރަތަމަ ސުވާލަކީ، މާލެ މި ލޯކަލް ގަވަރންމަންޓް އޮތޯރިޓީ ނޫނީ ލޯކަލް ގަވަރންމަންޓުގެ މި ގާނޫނުގެ ތެރެއިން މާލެ ސިޓީ ކައުންސިލަށް ލިބިގެންވާ އިހްތިޔާރެއް ނޫންތޯއޭ ހުޅުމާލެއަކީ؟ ހުޅުމާލެ ކީއްވެފަތޯއޭ މިއޮތީ ވަކި ވިޔަފާރި ކުންފުންޏަކާ ހަވާލުކޮށް މިއޮތީ؟ އެހެންވީމާ، މާލެ ސިޓީ ކައުންސިލުން އެ މާލެ ސިޓީ ކައުންސިލްގަ ހިމެނޭ މި ހުޅުމާލެ ދާއިރާ މާލެ ސިޓީ ކައުންސިލްގެ ދަށަށް ގެނައުމުގެ މަސައްކަތް ތިޔަބޭފުޅުން ނުކުރައްވަނީތޯއޭ؟ ނުކުރައްވާ ކަމަށް ނަމަ، ކުރައްވަން އަޅުގަނޑަށް ފެނޭ. އަދި ކުރެވެން އޮތްގޮތަކަށް ކުރަން ފެނޭ. މާލެ ސިޓީ ރައްޔިތުން ތިބީ މާލެ ސިޓީ ކައުންސިލާއެކުގަ، މާލެ ސިޓީ މޭޔަރާއެކުގަ. އަޅުގަނޑުމެން މިކަން ކުރުމަށްޓަކާ މާލެ ސިޓީގެ ރައްޔިތުން މިތިބީ ހަމަ ތިބޭފުޅުންނާ އެކުގަ ނުކުންނަން ތައްޔާރަށް. ދެވަނަ ކަމަކީ، މާލެ ސިޓީގެ މަގުތައް ކަހާ ސާފުކުރަން ދެންމެ މިތަނުން ވަރަށް ފޯރިޔާކޮށް ކަނބަލަކު ވާހަކަފުޅު ދައްކަވާފި. އެކަނބަލާގެ އިހްސާސްތައް ވަރަށް ފުރިހަމަޔަށް މިތަނަށް ހުށަހަޅުއްވާ ދެއްވާފި. އެކަމަނާ އެ ކުރަމުން ގެންދާ މަސައްކަތަށް ހުރަސްއެޅުމަށްޓަކާ ބައެއް މީހުން ކުރަމުންދާ ހަޑި މުޑުދާރު އަމަލުތަކުގެ ވާހަކަ ދަންނަވާފި. މާލެ ސިޓީ ކައުންސިލަށް އޮތީ މާލެ މަގުތައް ކުނިކަހާ ސާފުކުރުންތޯ؟ މާލެ ސިޓީ ކައުންސިލްގެ ޒިންމާއެއް ނޫންތޯ މާލެ ސިޓީ ކައުންސިލްގެ މަގުތަކުގަ ބަހައްޓާ ހުންނަ ވެހިކަލްތަކާ މެދުގަ އަމަލު ކުރުމަކީ؟ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން މަގުތައް ކުނިކަހާތަން. ނަމަވެސް، މި ސަރުކާރުގެ ފަރާތުން އައިސް މިތަނުގަ ހުންނަ ވެހިކަލްތަކުގަ ސްޓިކާ ޖަހާ، ޖަހާ، ޖަހާ ގޮސް ފުރާލާފަ، ރައްޔިތުން ފެލަމުން، ފެލަމުން އަންނަތަން އަޅުގަނޑުމެން މި ފެންނަނީ. އެކަން ކުރެވޭނެތޯ އެގޮތަށް ފުލުހުންނަށް ނޫނީ މި ސަރުކާރަށް؟ މާލެ ސިޓީ ކައުންސިލު މަގުތަކުގަ ކުނިކެހުން އެކަނިތޯއޭ މާލެ ސިޓީ ކައުންސިލަށް އޮންނަނީ؟ އެ އަޅުގަނޑު އޮޅުން ފިލުވާލަން ބޭނުން. ދެން ތިންވަނަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މާލެ ރައްޔިތުންނަށް މިހާރު މި ސަރުކާރަށްވުރެ މާލެ ސިޓީ ކައުންސިލް މާ ރަނގަޅޭ. ހުރިހާ ގޮތަކުން އިނގޭތޯ އެއީ. އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ހުރި އިބޫ ފައިސަލަށްވުރެ ރަނގަޅު. އިނގޭތޯ، އަޅުގަނޑުމެން ބޭނުމެއް ނޫން މިހާރު މި ގައުމަށް އަރާ ހުރި މި ވެރިއެއް. އަޅުގަނޑުމެން ބޭނުންވަނީ މާލެ ސިޓީ ކައުންސިލް މި ރާއްޖޭގެ ވެރިކަމަށް ހަވާލުވާން މިވަގުތު. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ބޭނުންވަނީ ހަމަ އެންމެ ސުވާލެއް ކޮށްލަން. އެއީ، ވިލިމާލޭގެ ތަރައްގީއަށް ކައުންސިލް ނަހުލާ ހުށަހަޅާ ކަންކަމުގަ މޭޔަރ މުއިއްޒު ހުރަސް އަޅުއްވަންތޯއޭ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކަދުރު މިހިރީ ކީއްވެތޯ؟ މި އަޅުގަނޑު ހަމަ މި ދަންނަވަނީ މާލޭގެ ރީތިކަން، މާލެ ފެހިކޮށް، ރީތިކޮށް، ރީތި ސިޓީއަކަށް ހެދުމޭ އަޅުގަނޑުމެން އެންމެންވެސް މި ދެކެން ބޭނުންވާ ގޮތަކީ. ދިވެހި ރުއްވެސް، އަދި އެހެނިހެން ރުއްތައްވެސް، އެހެނިހެން ގަސްތައްވެސް، ދިވެހި ރާއްޖޭގެ ހެދޭ ގަސްތައްވެސް، ރާއްޖޭން ބޭރުގެ ހެދޭ ގަސްތައްވެސް، އެކި ކަހަލަ މާޅާ ގަސްތައް ވެސް، ހުރިހާ ވައްތަރެއްގެ، ހުރިހާ ބާވަތެއްގެ ގަސްގަހާގެއްސާ މާމެލާމެލި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ތެރެއިން މާލެއަށް އެބަ، މާލޭގެ އެބަ ހައްދަން، މާލޭގެ އެބަ ވިއްކަން، ރައްޔިތުންނަށް ވަރަށް ކަމުދޭ އެބަ. ގޭގެއަށްވެސް އެބަ ބައްލަވައިގަނޭ، ރިސޯޓްތަކަށްވެސް އެބަ ބައްލަވައިގަނޭ. މި ކަދުރު އަޅުގަނޑުމެންނަށް ނުގެނެވިފަ މި އޮތީވެސް. މިހާރުވެސް އެކި އެކި އޯޑަރުތައް އެކި އެކި ދިމަދިމާލުން އައިސް އެބަހުރި. ހުޅުމާލޭގަ ވަރަށް ފަހުން ހުޅުވި މިސްކިތަކަށްވެސް ބޭނުންވެއްޖެ. އެތަނުގަ ހަދާފަ ފޭސް 2ގަ މި ހުރި ކޮންމެސް މި ވެހިކަލް ދޮންނަ ތަނެއްގަ ޖަހަން ވެސް ބޭނުންވޭ. ދެން މިހެން ގޮސް އެކި ތަންތަނުގަ ރަށްރަށުން އަންނަ ކައުންސިލްތަކުން ވެސް އެބަ ބުނޭ ނެތްހޭ ކަދުރު ރުއްކޮޅެއް. އެ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް ނޫން އެ ރުއްތައް ރީތިވުން އެއީކީއެއް. ދެން އަޅުގަނޑުމެން އެންމެންނަކީ އިސްލާމުން، އަޅުގަނޑުމެންނަށް ރީތި އިސްލާމް ދީނުގަ، އިސްލާމީ ވެރި ރަށްރަށުގަ ހުންނަ ތަކެތި، މި ގަސްގަހާގެހި ވެސް. އެކަމު ދިވެހިވަންތަ ރުއްތަކާ، ގަސްތަކާ، މިކަންކަމަށް ވެސް އަޅުގަނޑުމެން ހަމަ ލޯބި ކުރަން ވާނެ. އަޅުގަނޑުމެން ހަމަ އެކަމަށް އިސްކަން ވެސް ދެން. އާދެ، އެހެންވީމަ، މި ހުރިހާ ވައްތަރެއްގެ ގަސްގަހާގެއްސާ މާމެލާމެލި ހިމެނޭ ގޮތަށް މި ޕްރޮގްރާމް މި ހިންގެނީ. ޚިޔާލު ފާޅުކުރުމަށް ނޫނިޔާ ޚިޔާލުތަކަށް އަޅުގަނޑު ހުރަސްއަޅަން ނޫން. ހުރަސްއަޅާނަމަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ކޮންމެ ފަހަރަކު މިހާ ފުޅާކޮށް ލައިވްކޮށް ހުރިހާ ޓީވީތަކަށް ދައްކައިގެން އަޅުގަނޑުމެންނެއް ބޭނުން ސުވާލެއް ކުރާކަށް އަދި ސުވާލުތަކަށް ޖަވާބު ދޭކަށް އަޅުގަނޑުމެން ހަމަޖެހިލާ މިތާ ނުތިބޭނަން. އަޅުގަނޑުމެންނަކީ ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް، ވަރަށް ގުޅިގެން، ވަރަށް ދެފުށް ފެންނަ ގޮތަށް އަޅުގަނޑުމެންގެ މުއާމަލާތްތައް ކުރާ ބައެއް. އަޅުގަނޑަށް ސޯޝަލް މީޑިއާއިން ކުރާ ސުވާލެއް ވިޔަސް، އަދި އިންޓަވިއު ކުރާއިރު ކުރާ ސުވާލެއް ވިޔަސް، ޕްރެސް ކޮންފަރެންސެއްގަ ކުރާ ސުވާލެއް ވިޔަސް، ހަމަ ޖަވާބު ދެމުން މިދަނީ. އަޅުގަނޑުމެން ފޮރުވަންޖެހޭ ކަމެއް ނޯންނާނެ، އަޅުގަނޑުމެންނަށް ޖަވާބު ނުދެވޭ ކަމެއް ވެސް ނޯންނާނެ. ޖަވާބުދާރީ ވަމުން ދާނީ. އަދި މާލެ ސިޓީ ކައުންސިލްގެ މީޑިއާ ޓީމަކުންނެއް އެއްވެސް މީހަކު އަޅުގަނޑާ ގުޅޭ ގޮތުން ނޫނީ އަޅުގަނޑުމެންގެ ކައުންސިލާ ގުޅޭ ގޮތުން ސުވާލެއް ކޮށްގެނެއް އެއަކަށެއް މި ތިވިދާޅުވި ފަދަ ގޮތަކަށް ރެސްޕޮންޑެއް ނުކުރައްވާނެ. އަދި މިހާތަނަކަށް ކޮށްފައިވެސް ނުއެއް އޮންނާނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ ހުރިހާ ކަހަލަ ސުވާލުތަކަކަށް ވެސް ބިނާކުރަނިވި ގޮތެއްގަ ހަމަ އަޅުގަނޑުމެންގެ ފަރާތުން ހަމަ ޕްރޮފެޝަނަލްކޮށް ޖަވާބު އަރުވަމުން ގެންދިޔުން. މިހާތަނަށްވެސް ހަމަ އެގޮތަށް އަދި ކުރިއަށް އޮތްތާގަވެސް ހަމަ އެގޮތަށް ގެންދާނެ. މި ކައުންސިލަކީ ދެފުށް ފެންނަ، ޖަވާބުދާރީ ވާ ކައުންސިލެއް. އެގޮތުގަ މި ކައުންސިލް ދަމަހައްޓަން އަޅުގަނޑުމެން ނިންމާފަ އޮތީ. އާދެ، ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. ކުނި އެޅުމުގެ ކަންތައް މި ވަރަށް އިންތިހާއަށް ގޮސް ކަމެއް. ކުރިން ވެސް އަޅުގަނޑު ވާހަކަ ދެންނެވި ފަރުދީ ޒިންމާ ހަމަ ވަރަށް މުހިއްމު. ކުރިއަށް މިއޮތީ ރަމަޟާން މަސް. އަޅުގަނޑުމެންނަށް އަބަދުވެސް ފެންނަ ކަމެއް، ގޭތެރޭގަ ހުންނަ ހުރިހާ ފަރުނީޗަރުތައް ނެރެ އުކާލަން ބޭނުންވޭ. އެކަމް މަގުމައްޗަށް އުކާ ނުލައްވާށޭ މިފަހަރު. މީގަ މިވާގޮތަކީ ވެމްކޯގަ އޮންނަނީ ވިޔަފާރި ކުންފުންޏެއް ވީމަ ވަރަށް ހަރުކަށި ގޮތެއް. އެބޭފުޅުންނަށް ފައިސާ ފޮއްޗެއް ނުދީފިއްޔާ ނުގެންދާނެ. ފައިސާ ފޮތި ދިނަސް ނުގެންގޮސްގެން އަޅުގަނޑުމެން ހަވާލުވާން ޖެހުނީ. އެހެންވީމަ އަދި ނުދެންޏާ އަމުދުން ނުގެންދާނެ. ރަމަޟާން މަހު ތިބޭފުޅުން މަގުމައްޗަށް އެއްޗެހި ނުނެރުއްވައްޗޭ. ފައިސާ އެބޭފުޅުންނަށް ދެއްވައިގެން ގެންދެވުން ނޫން ގޮތެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެބޭފުޅުން ދައްކަވާނެ ހެނެއް. އަޅުގަނޑުމެން އެކަމަށް ތިބޭފުޅުން މަގުމަތި ބަހައްޓައިފިއްޔާ ގެންދާނެ. އެކަމަށް އަޅުގަނޑުމެންނަށް ވަރަށް ލޯޑު ބޮޑުވެގެންދާނެ. އެހެންވިޔަސް އަޅުގަނޑުމެން މަގުމަތި ރީތި ކުރާނަމޭ. އެކަމަށް މީގެ އޮތް ހައްލަކީ ކޮބާތޯއޭ؟ ފަރުދީ ޒިންމާއޭ. އެންމެން ގުޅިގެން ހިނގާށޭ މި ސިޓީ ރީތިކޮށް ބާއްވަން. އަޅުގަނޑުމެންނާ ތިބޭފުޅުންނާ މި އެއްބަޔެކޭ. މި އެއްބައެއް. މާލެ ސިޓީ ކައުންސިލަކީ މާލެ ސިޓީ ރައްޔިތުންގެ ކައުންސިލް. ތިބޭފުޅުން އަޅުގަނޑުމެން ހޮވާފަ ޒިންމާ ދިނީ، ހަވާލު ކުރެއްވީ. އެހެންވީމަ ތިބޭފުޅުން އަޅުގަނޑުމެންނަށް ހަމަ މި ކަންތައްތައް ހަވާލު ކުރައްވަންޏާ ކުރާނަމޭ، މަގުމަތީ ހުރި އެއްޗެއް ގެންދާނަމޭ. އެކަމަކު މަގުމަތީ ބެހެއްޓުމަށްވުރެ އެބޭފުޅެއްގެ ޒިންމާއެއް ކަމަށް ބައްލަވާ ދެއްވާށޭ، އެތާ ނުބަހައްޓާ އެ ގެންގޮސް އުކާލަންޖެހޭ ހިސާބަށް އުކާލުމަށް އިސްކަމެއް ދިނުމަށް. އެކަމަކު އަގުބޮޑު ވީމާ އެކަން ކުރަން ދަތިވާނެ. އެއީ ކުންފުންޏަށް ހައްލު ކުރެވޭނެ ކަމެއް. ކުންފުނީގެ އަގުތައް ކުޑަކުރުމަކީ އެބޭފުޅުންނަށް ކުރެވޭނެ ކަމެއް. ރަމަޟާން މަސް މިއަންނަނީ، ރަމަޟާން މަހަށް ހާއްސަކޮށް ހާއްސަ ގޮތްތަކެއް ކުންފުންޏަށް ހެދޭނެ. ހަމަ ސަރުކާރުން އެބޭފުޅުންނަށް ވެސް ފައިސާ ދެއްވަނީ. ރައްޔިތުންގެ ސަރުކާރެއް އޮންނަން ޖެހޭނީ ދެއްތޯ؟ ހުޅުމާލޭ ކަންތައްތައް ކީއްވެތޯ އަޅުގަނޑުމެން މި ހަވާލު ނުވަނީ؟ އަޅުގަނޑުމެން ހުޅުމާލޭގެ މި ބިމުގެ މައްސަލައިގަ ކޯޓަށް ގޮސްގެން މި އުޅެނީ ހަމަ. އިނގޭތޯ؟ މިހާރު ހައިކޯޓް މަރުހަލާގަ އޮތީ ވެސް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ މަސައްކަތް އެބަ ކުރަން. ކޯޓް މަރުހަލާއިން އެއަށް އެދެވޭ އުންމީދީ ގޮތެއް ނިމޭނެ ކަމަށް އަޅުގަނޑު ހަމަ މާލޭ ރައްޔިތުންގެ ފަރާތުން ދަންނަ ދެކޭ ވާހަކަ ހަމަ މިތާ ފާޅުކޮށްލަން. ދެން މި ކައުންސިލަށް ނަހުލާއަށް ނޭނގެ ރެޑްވޭވް ހަވާލެއް ނުކުރަން. ކައުންސިލަށް ނަހުލާއަކަށް ނޭނގެ ނޫން. ކައުންސިލަށް ނަހުލާ އެދުވަހު އަދި ފަހުން ދުވަސް ދުވަހު ވެސް ކައުންސިލްގަ އިންނަވާ. އެދުވަހު މި ފާސްކުރި ދުވަހު އިންނެވިތޯ ނޫންތޯ އަޅުގަނޑުމެން ޖެހޭނެ ހާޒިރީ ބަލާލަން. އަޅުގަނޑުމެން ހުރިހާ ކައުންސިލަރުންނަށް އިނގޭނެ ހުރިހާ ކަމެއް ވެސް ކުރާ ގޮތް. ރެކޯޑްތައް ވެސް ފެންނަން ހުންނާނެ. އެހެންވީމަ، މިތަނުގަ ވަކި ދާއިރާއަކާ ގުޅިގެން ވަކި ގޮތްތަކަކަށް ބައްޓަން ކުރެވިގެން އަންނަ ސުވާލުތައް އަޅުގަނޑު ހަމަ ރަނގަޅު ކުރެއްވިޔަސް އަޅުގަނޑު ޖަވާބު ދެމުން ދާނަން. އާދެ، އެހެންވީމަ، އަދި އަޅުގަނޑު ހުރަހެއްވެސް ނާޅަން އިނގޭތޯ، ނަހުލާގެ އެއްވެސް ކަމަކަށް ހުރަހެއްވެސް ނާޅަން. މި އަޅުގަނޑު އަދި ކައުންސިލް މި ގޯސް ކުރުމަށް އަޅުގަނޑުމެންނަށް އަބަދުވެސް ގޯސް އިމޭޖެއް ކްރިއޭޓް ކުރަން ވަކި ގޮތަކަށް މި ބަޔަކު މަސައްކަތް ކުރުމަކީ ވަރަށް ދެރަ ކަމެއް. އަޅުގަނޑުމެން މި އެއް ޓީމެއް، ކައުންސިލްގެ 18 ބޭފުޅުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ ރައްޔިތުންނަށްޓަކާ. ވަކި މީހެއްގެ ތަފާތެއް ނެތް. ނަހުލާވެސް، ދެން ތިބި 17 ބޭފުޅުން ވެސް، އަޅުގަނޑު 19 މީހުން. އެބޭފުޅުންގެ ދާއިރާގެ ކަންތައް ކޮށްދިނުމުގެ ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން މިދަނީ. އެހެން އަޅުގަނޑުމެންގެ ތެރޭގަ ނެތޭ ޑިވިޝަނެއް. އަޅުގަނޑުމެންނަކީ އެއް ޓީމެކޭ. އަޅުގަނޑުމެން ތެރޭގަ ނެތޭ ތަފާތު ކުރުމެއްވެސް. އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކު ހުށަހަޅާ ކަންކަން ފާސް ކުރަމުން އެކަންކަން ކޮށްދެވޭތޯ ބަލަމުން، އަޅުގަނޑުމެންނަށް ހުރި ގޮންޖެހުންތައް ގިރާކޮށްގެން އެކަމެއް ކުރެވޭތޯ ހުރިހާ ދިމާލެއްގަސް ބަލަމުން މިދަނީ. އެހެން އަޅުގަނޑުމެންގެ މިއޮތް އެކުވެރިކަމާއެކީގަ އަޅުގަނޑުމެން ދާނެ ކުރިއަށް ރައްޔިތުން ޚިޔާލާ މަޝްވަރާއެކީގަ ވިލިމާލޭގަވެސް މާލޭގަވެސް އަދި އަޅުގަނޑުމެންނަށް ހަވާލުކޮށްފިޔާ ހުޅުމާލޭގަވެސް ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ދާނީ ހަމަ ކުރަމުންނޭ. އަޅުގަނޑުމެންނަށް ނުކުރެވި ހުންނާނީ އަޅުގަނޑުމެންނަށް އެކި ކަހަލަ ހުރަސްތައް ކުރިމަތި ވާ ކަންކަމުގެ އެކަންޏޭ. އެހެން އެއީކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް މައްސަލައެއް ނޫނޭ. އަޅުގަނޑުމެންގެ ތެރެ ވަރަށް ބަދަހި. ހުރިހާ ކައުންސިލަރުން އަޅުގަނޑުމެންނާ މި އެކީގަ މަސައްކަތް ކުރާ އެއް ޓީމެއް މި. ޝުކުރިއްޔާ. އެއް ސުވާލު، މި އަޅުގަނޑު ހިތުން ގަޑި ކައިރިވާތީ މިވަގުތު މައިކް ކައިރިއަށް ވަޑައިގެން އެބަ ހުންނެވި އެއް ބޭފުޅަކު، އެ ބޭފުޅާ ސުވާލު ކުރެއްވީމަ އެޔަށް ޖަވާބު ދިނުމަށްފަހު އަޅުގަނޑުމެން ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ އެބަ ތިން ސުވާލެއް ކަމަކު. ފުރަތަމަ ސުވާލަކީ، އަހަރެމެން ކަހާ ސަރަހައްދުގަ ހުރި ރުއް ގަސް އިންދަން ހަދާފަ ހުރި ޕާކެއް ގޮތަށް ހަދާފަ ހުރި ތަން، އެތަން އަހަރެމެން ކަހަން ފެށިއިރު ބައިވަރު އެއްޗިހި އަޅާފައި އެތަނު. ދެން އަހަރެމެން އެއްފަހަރު އަޅުގަނޑު އަތުން ސާފުކޮށްފަ އޭގެ ފަހުން އެތަނަށް ބައިސްކަލުތަކާ، ގޭންނެރޭ އަލަމާރިތަކާ، ފާޚާނާޔާ އެކަހަލަ އެއްޗިހި އަޅާފަ ހުއްޓާ އަޅުގަނޑު ސުޕަވައިޒަރު ކާރި އަހަރެމެން އެންމެން ބުނުއްވި ސުޕަވައިޒަރުއޭ ސިޓީ ކައުންސިލް މީހުން ލައްވާ މިތަން ސާފުކޮށްދެއްވާށޭ. ބުނެގެން ސުޕަވައިޒަރު މަސައްކަތްކޮށްގެން އެތަން ސާފުކުރި. މިހާރުވެސް އެތާ ބައިސްކަލުތަކާ އޭތި މީތި އަޅާފައި އެބައޮތް. ދެން ދެވަނަ ސުވާލަކީ، އެތާ ފާރުބުރި، ގަހެއް ވެއްޓިގެން ފާރުބުރި ވެއްޓިފައި އެތަން ސިޓީ ކައުންސިލުން މުވައްޒަފުން ތަންތަން މަރާމާތުކޮށް އުޅޭއިރު އެތަން މަރާމާތު ނުކޮށް އެހެރީ ކިހިނެއްވެގެންތޯ؟ ތިންވަނަ ސުވާލަކީ، އަޅުގަނޑު ކުނިކަހާ ސަރަހައްދުގައި މިހާރު މުސްކުޅިވެފަ ހުރި ގަސްތައް ބައިވަރު އެބައޮތް. އެ ގަސްތައް ކަނޑާފަ ކާއެއްޗިހި އަޅާ ގަސް އިންދިއްޔާ އަޅުގަނޑުމެން ކުނިކަހާ އުޅޭއިރުވެސް ކާއެއްޗެއް ވެސް ވެއްޓިދާނެ ނޫންތޯ؟ ކާއެއްޗެއް ވެއްޓިގެން އަޅުގަނޑުމެންނަށް ކާން ވެސް ލިބިދާނެ ނޫންތޯ؟ އެހެންވީމަ ބޭކާރު ގަސްތައް ޒޯން 14. އަނބުގަސް ޖަހައިދެއްވުން އަޅުގަނޑުމެން އެދެން. އަޅުގަނޑުމެން ކުނިކަހާ އުޅޭއިރުވެސް އަނބެއްވެސް ވެއްޓިދާނެ ނޫންތޯ އަޅުގަނޑުމެން ކާލާން ވެސް. އަނބުގަސް އެބަ ޖަހަމު އިނގޭތޯ. މިހާރު ކަނބާއައިސަރި ހިނގުމުގަ ހުންނާނެ ފުދޭވަރަކަށް އަނބުގަސް ޖަހާފަ. ހީވަނީ ވަރަށް އަވަހަށް އަނބުވެސް އަޅާނެހެން އިނގޭތޯ. މި ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ މި ފަހުން ކައުންސިލް ބައްދަލުވުމުގަ ފާސްކުރި ކަމެއް ހަމަ ދަންނަވަން. ދެންމެ ލޯކަލް މާރކެޓް ބޭފުޅަކު، ދަތުރުވެރިން މާރކެޓް ބޭފުޅަކު މިތާ ވާހަކަ ދެއްކެވި. ދަތުރުވެރިން މާރކެޓާ ލޯކަލް މާރކެޓުގެ ކުލި މި މަހުން ފެށިގެން މި ރަމަޟާން މަހާ ގުޅުވައިގެން އަދި އަގުތައް ވެސް ބޮޑުވެ މި ހުރިހާ ޚަރަދުތަކެއް ވެސް ބޮޑުވަމުން ދާތީއާ އެކީގަ ކުލީގެ 30% ކުޑަކޮށްފަ އަޅުގަނޑުމެން ކުލި ނަގާނީ ކުރިއަށް އޮތް 4 މަސް ދުވަހަށް. ދެވަނަ ކަމަކަށް މި މަހުގެ ނިޔަލަށް މުއްދަތު ހަމަވާތީ އެބޭފުޅުންގެ މުއްދަތު އެގްރިމަންޓް އިތުރު އެއް އަހަރަށް އާކުރަން ވެސް ކައުންސިލުން ނިންމާފަ ވަނީ. ދެން ވިލިނގިލީގަ ހަދާފަ ހުރި ވިލިމާލޭގެ ލޯކަލް މާރކެޓެއް އަލަށް ހުޅުވާ ތަނެއްވީމަ ހަމަ އެސްޓެބްލިޝް ވާން އެތަނަށް ގޮއްސަ ހަމަ އެތާގަ ހުރިހާ ކަމެއް ކުރަން ޚަރަދުތަކެއް ހިނގާނެ. އެހެންވީމަ އެކަމަށް ފަސޭހަ ކޮށްދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން އެތަނުގަ އެއީ ފެބްރުއަރީ 1ން ފެށިގެން އެގްރިމަންޓް ހަދާފަ ހުރި ތަންތަން. އެހެންވީމަ، އެބޭފުޅުންނަށް ފެބްރުއަރީ މަސް ނިމިއްޖެ، އެހެންނަމަސް ފެބްރުއަރީ މަސް ހިމެނޭ ގޮތަށް ކުރިއަށް އަދި 3 މަހާ އެކީގަ ޖުމްލަ 4 މަސް ކުލި ނުނަގާ ގޮތަށް އަޅުގަނޑުމެން ކުރި މާފްކޮށްދީފަ ވާނެ. އެއީ އަޅުގަނޑުމެން ކައުންސިލުން ހަމަ ނިންމާފަ ހުރި ކަންކަން ވީމަ ދަންނަވާލީ. ދެން ފައްތިޔާތަކުގެ އަގު ބޮޑުވެގެން ވަރަށް މައްސަލަ ޖެހުނު. ފައްތިޔާތަކުގެ އަގު އަޅުގަނޑުމެން ތަންކޮޅެއް ބޮޑުކޮށްލީ ހަމަ ވަރަށް ކުރިއްސުރެ ހުރި އަގުތަކެއް އެއީ. ދެން އަޅުގަނޑުމެންނަށް މާ ބޮޑަށް އަގު ބޮޑު ކުރެވުނުކަން އެނގުނީ ރައްޔިތުންގެ ފަރާތުން ހަމަ އައި ޝަކުވާ. އަޅުގަނޑުމެންނަކީ ރައްޔިތުން އަޑުއަހާ ކައުންސިލެއް. އަޅުގަނޑުމެން އެކަން ހަމަ ފަޚުރުވެރިކަމާއެކީގަ ދަންނަވަން. ރައްޔިތުން އެކަމުގެ ކަންބޮޑުވުން ފާޅު ކުރެއްވީމަ ދެބުރަކަށް އަގު ހެޔޮކޮށްފަ މިހާރު އެއޮތީ. ދެން އެންމެ ކުރީގަ އޮތްހާ ކުޑައެއް ނުވާނެ. އެއަށްވުރެ އެކަމު ވަރަށް ބޮޑުތަނުން މިހާރު ކުޑަކޮށްފަ އޮންނާނެ ފައްތިޔާތަކުގެ އަގުވެސް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އަޑުއަހަމުން ގެންނަން ޖެހޭ ބަދަލުތައް ގެންނަން އެބަ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ކައުންސިލް ބައްދަލުވުންތަކީ ލައިވް ކުރާ ބައްދަލުވުންތަކެއް. އަޅުގަނޑު އެދެން ތިބޭފުޅުން މީގެ ފަހުން ކޮންމެ ދުވަހެއް، ކޮންމެ ބުދަ ދުވަހެއްގެ ހެނދުނު 9 ގަޑި ބައި ގާތްގަނޑަކަށް ފެށޭ ގަޑިއަކީ. ކޮންމެ ބުދަ ދުވަހެއްގެ ހެނދުނު 9 ގަޑި ބައިގަ ކައުންސިލްގެ އެފްބީން ލައިވް ވާނެ ކައުންސިލްގެ ބައްދަލުވުން. ލައިވްކޮށް ދެފުށް ފެންނަ ގޮތަށް. އެއަށްވުރެ ބޮޑަކަށް ދެފުށެއް ނުފެންނާނެ ދެއްތޯ؟ އެއްޗެއް ފޮރުވާނެ ޖާގަވެސް ނޯންނާނެ. އެހާ ހާމަކަން ބޮޑު ގޮތެއްގަ އަޅުގަނޑު މަޝްވަރާތައް ކުރަނީ. އަދި އެވަގުތު ބައްލަވާ ނުލެވިއްޖެ ފަހުން ވެސް ފުލް ރެކޯޑިން ބެލެންށޭ އޮންނަނީ ކައުންސިލް ވެބްސައިޓުގަ. އެހެންވީމަ، އެހާވެސް ދެފުށް ފެންނާނެ އިނގޭތޯ. މިހާރުވެސް ބައްލަވާލެއްވޭނެ ވެބްސައިޓަށް ވަޑައިގަތީމަ ހުރިހާ ކައުންސިލް ބައްދަލުވުންތަކެއްގެ ރެކޯޑިން. އެހެންވީމަ، އެހާވެސް ތަފްސީލްކޮށް އަޅުގަނޑުމެން ކަންތައްތައް ހިއްސާ ކުރަމުން ދަން. ދެން ޗައިނާ ސަރުކާރު ވާހަކަ ދެންމެގަ ހަމަ މި އަޅުގަނޑަށް މި ބައި ވާހަކަ ދަންނަވާލެވުނުއިރުގަ މިސްވި ކަމެއް އިނގޭތޯ. ދެން ޗައިނާގެ ސަރުކާރުން، ޗައިނާގެ އެމްބަސީން އަޅުގަނޑުމެންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރައްވާ ބޭފުޅުން. އެހެންވީމަ އެބޭފުޅުން ހަމަ ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. އެބޭފުޅުން އިތުރު ދެ ކަމެއްވެސް އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ދެއްވައިފި. އެބޭފުޅުންގެ ރަސްމީ އިޙްތިފާލެއްގަ އެބޭފުޅުންގެ ގަވަރނަ، އެ ސިޓީގެ ގަވަރނަ، ޔުނާން ސިޓީ ގަވަރނަ ވަޑައިގެން އެ ރަސްމިއްޔާތު ބާއްވާނެ. އެކެއްޗަކީ، މި މަގުމަތީގަ އަޅުގަނޑު މިދަމާ މި މާކިން މިދަމަނީ ފިހިގަނޑަކުން ވަރަށް މެނުއަލްކޮށް، ރޯޑް މާކިން މެޝިންތަކެއް، ހަ މެޝިން އެބޭފުޅުން އަޅުގަނޑުމެންނަށް ހަދިޔާ ކޮށްދެއްވައިފި. އެހެންވެ އެއްޗިހިން ދެން ކުރިއަށް އޮތްތާގަ މަގުމަތީގަ މާކު ދަމަމުން ދާނެ. އެބޭފުޅުން ހިލޭ ދެއްވި ތަކެތި. ދެން އަޅުގަނޑުމެން މި މަގުމަތި ދެންމެ ވިދާޅުވެއްޖެ މަގުމަތީގަ ހުންނަ ވެހިކަލްތައް ކަންތައް ބެލެހެއްޓުން އަޅުގަނޑުމެންނަކަށް ނޯވޭ. ނޫނޭ ގާނޫނުގަ އޮވޭ. އެކަން ކުރުމުގަ އަޅުގަނޑުމެންނަށް ރިސޯސަސް މަދީ. މި ނުގަވާއިދުން ބަހައްޓާފަ ހުންނަ ވެހިކަލް އެތަނުން ނަގާ އެއްކައިރި ކޮށްލަން ނޫނީ އެހެން ތާކަށް ގެންދަން ވެސް އަޅުގަނޑުމެން އަތުގަ ނޯވޭ ޓޯ ވެހިކަލްއެއް. އެހެންނަމަސް ޗައިނާ ސަރުކާރު އަޅުގަނޑުމެންނަށް ހަދިޔާ ކޮށްދެއްވައިފި އަޅުގަނޑުމެން އެދުނީމަ ޓޯ ވެހިކަލްއެއް. މިހާރު ކަސްޓަމުން ކްލިއާ ވެގެން މާދަން ކަމެއް ނޭނގެ އަޅުގަނޑުމެންނަށް މި ލިބޭނެ. އިނގޭތޯ؟ އެހެންވީމަ ޓޯ ވެހިކަލްއެއް ވެސް ދެއްވައިފި ޗައިނާ ސަރުކާރުން އަޅުގަނޑުމެންނަށް. އެ އަޅުގަނޑުމެން އެދުނީ އެމްބެސެޑަރ އަރިހުގަ އަޅުގަނޑު ގޮސް ބައްދަލުކޮށްފަ. މި ހަމަ އެބޭފުޅުންނަށް އަޅުގަނޑުމެން ހުށަހަޅައިގެން އެބޭފުޅުން އަޅުގަނޑުމެންގެ މި ހުށަހެޅުންތައް ބަލައިގެން ހަމަ ދެއްވި ތަކެތި. އިނގޭތޯ؟ އެހެންވީމަ ޗައިނާ ސަރުކާރަށް ހަމަ ތަކުރާރުކޮށް އަޅުގަނޑު މާލެ ސިޓީ ރައްޔިތުންގެ ފަރާތުން ޝުކުރު ދަންނަވަން. އާދެ، ވަރަށް ގިނަ ވާހަކަ ދެއްކެވިއްޖެ. ހަމަ ވަރަށް އުފާވެރި ބައްދަލުވުމެއް. އަޅުގަނޑު މި ތިބޭފުޅުންނަށް މި ބިލެއް މީރުކޮށްލުމަށް ފުރުސަތު ދެމުން މިއަދުގެ ބައްދަލުވުން ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. ޝުކުރިއްޔާ މޭޔަރ. މިއާ ހިސާބުން މި ބައްދަލުވުން ނިމުމަކާ ހަމަޔަށް އައީ. ބައްދަލުވުން ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. އެއަށްފަހު ތިޔަބޭފުޅުންގެ ޝަރަފްގަ ބިލެއް މީރުކޮށްލުމެއް އޮންނާނެ. ގައުމީ ސަލާމްގަ ބައިވެރިވަޑައިގަތުމަށް ހުރިހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެ ވަޑައިގެންދެވުމަށް ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ތިލަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހޭ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ބައްދަލުވުމަށް ވަޑައިގެން ހުރިހާ ބޭފުޅުންނަށް މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ރެއަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.